အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Hunter Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များ Transmitter Channel ကနေဇလံကောင်းများကိုတင်ဆက်ပေးနေပါရရှင်။ဒီကနေ့မှတင်ဆက်ပေးသောမယ့်ဇလံကတော့စာရေးစရာကိုပိုက်ရေးသားထားတဲ့အံပွဲထူဆန်းစခန်းဝဲဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်။အရွက်ဖဖာစိမ့်စိမ့်ဆူဆူကျွန်းတော်ကြီးတွေထဲမှာတော့ကျွန်တော်နဲ့လင်းမြလိုက်ရမုတ်ဆိုးကြီးကြော်ဆူယိုလမ်းပြအဖြစ်နဲ့ခေါ်လာခဲ့တာပါ။နေစာဒူဝါမိုးရနေရဲ့သူ့ကြောင့်လမ်းမမတက်မဲနဲ့မားခဲ့ရတယ်။ကဲကိုကျော်ဆွေကိုကျော်ဆွေသွားလို့ရယ်စိန်တောင်ကမသွားတော့ဗျာ။စိန်တောင်သွားမဲ့လမ်းမှရှားလဲရှားမနေနဲ့တော့မုံဆိုးတွေပဲဗျာရောက်ရပေါက်ရသွားတာပေါ့။ဒီလိုဆိုတော့ကျွန်တော်ကမုံဆိုးကြီးကျော်ဆွေကိုပြောလိုက်တယ်။ဒါပဲကောင်းပါပါ။ကြုံလို့တွေ့ရတဲ့အကောင်ပြတ်တာပေါ့။သွားရင်လာရတဲ့ငမိုးရိတ်ချောင်းနဲ့ပြန်ကြရဲဆိုရင်လည်းအောက်စခန်းပြန်ပြီးရောက်တာပေါ့။ငမိုးရိတ်ချောင်းပြာစိန်တောင်အချီမှာမြောင်မီးရှိတွေကပေါ်မှာပေါ့ဗျာ။ကြလို့ဆိုပြီးတော့တစ်ခုံမနေကြရဲ့ဦးမြင့်ဆွေရဝင်ပြောတဲ့အတွက်မြောက်သွေးနဲ့အရက်နဲ့ဝေးတာလည်းကြားပြီဗျာလဲမျက်လိုက်ရဦးဆောင်စီစဉ်နေဆိုတော့လွန်ခဲ့တဲ့နှစ်ရက်ခန့်ကငမိုးရိတ်ချောင်းပြောက်တက်လာခဲ့ကြပါတယ်မိုးကုံစားစောင်းကာလဖြစ်တယ်ဆိုတော့ချောင်းမြောင်းနေရရေစီးတွေကလည်းရှိပါသေးတယ်တစ်ပင်တောအုပ်တရလည်းအရွက်စိမ့်စိမ့်အုံအုံဆိုင်ဆိုင်ရှိနေကြသေးတာပါကဲကိုပိုက်ရလာချေဗျာဒီမြောင်ကိုဆင်းပြီးတော့မှကြည့်ကြတာပေါ့ဒီမြောင်ရေကြငမိုးရိတ်ချောင်းမှဖြစ်တယ်ဆိုရင်ချောင်းမကြီးနဲ့ဘေးကနေစုံစမ်းခဲ့ကြတာပေါ့လဲမြက်လိုက်တယောက်ကတော့စိတ်ပြက်နေပုံပါပဲသူရဲ့လက်ဆွဲတော်ဝင်းချက်စတာတနက်ကြီးကိုပင်လေကြောမှဆင်လွေတိုင်းလိုလက်လွတ်ချင်လွန်တောတိုးနေတယ်မုတ်ဆိုးကြီးကြော်ဆွေရတော့ဒူးလေးတရမ်းရမ်းနဲ့လဲမြက်လိုက်နောက်ကနေကတ်လိုက်တယ်သူတို့ရှိရထားလမ်းပြကောင်းလို့လမ်းမခဲကြပါပဲအချိန်နဲ့တော်တော်လေးပုတ်ခဲ့တယ်ကျွန်တော်ကသူတို့နှစ်ယောက်နောက်ကနေဆိုတော့တနက်ကိုအရန်တဲ့ပြစ်နိုင်ဖို့ကင်ထားရဲဆိုပေမဲ့တားကောင်တွေ့ရဆိုရင်ပြစ်ဖို့တော့မဟုတ်မိမိတို့ကိုဒုက္ခပေးဖို့ပြုံးစားရင်ပေါ်လာမယ်တားရဲကောင်ရဲ့ရန်ကနေကောက်ွယ်ဖို့နဲ့ချောင်းလန်ထုံနိုင်ဖို့ပဲဖြစ်ပါတယ်။ဘာဖြစ်လို့လဲဆိုတော့ဘဲအတွက်တားကောင်မပြစ်လို့တလဲဆိုတာကတော့ကျွန်တော်နဲ့လင်းမျက်လိုက်ရမိမိတို့ရဲ့ရည်ရွယ်သတ်မှတ်ထားတဲ့တားကောင်ပြက်ထွက်လာခဲ့တဲ့နေရာမှာအမဲလိုက်တဲ့အချိန်တစ်ချိန်လုံးအဲ့ဒီရည်ရွယ်တားကောင်မတွေ့ရင်တော့တခြားသားကောင်တွေကိုတွေးကြုံကြပါကပြက်ခတ်လေအလဲမရှိပါဘူးဒါရီရတော့မိမိတို့ထားရှိရဲ့စီးပွဲဖြစ်ပါတယ်ဒါပေမဲ့မိမိတို့ကိုအနေရပြုလာမဲ့သားရဲကောင်တွေထိတ်တိုက်တွေးရဲဆိုရင်တော့ချောင်းလန်ပြက်ခတ်ခြင်းဒါမှမဟုတ်မိမိရဲ့အသက်အနေကာကွယ်ဖို့အလို့ငါပြက်ခတ်သက်ဖြက်လေရှိတာပါဒီလိုလျှောက်လာခဲ့တော့ရှေခီဂိုက်တရာမရှိတော့တဲ့နေရာမှာတော့တရေမာကြီးတကောင်တွေ့တယ်ဆရာနဲ့ဆရာပိုင်ပြက်လေဗျာနေနေနော်နော်အကောင်ကြီးမှမဟုတ်တာညစာအတွက်ကစားစရာမရှိဘူးလေအဲ့ဒီလိုမုတ်ဆိုးကြော်ဆူရတရေမာကြီးကိုမြင်တဲ့အခါမှာစိတ်ဝင်စားခြင်းမရှိကြတဲ့ကျွန်တော်တို့နှစ်ယောက်ကိုတော့အားမလို့အားမရနဲ့ပြောတယ်ညစာအတွက်ကျွန်တော်မှာတော့အသားဖိုးတွေပါပါတယ်ဗျကျွန်တော်ကပြောလိုက်တဲ့အခါမှာအမှန်တကယ်လဲကျွန်တော်မှာတော့စက်သားစီသွတ်ဖိုးတွေပါတယ်ကျွန်တော်တို့တွေကရည်ရွယ်ချက်မရှိဘဲနဲ့အမဲပြတ်ထွက်လာတဲ့နေရာမှာတွေ့ရသားကောင်ကိုပြစ်ခတ်တတ်တယ်ဒီတစ်ခါမှာတော့မိသည်စားနေရခါမှာယူလာခြင်းမရှိပါဘူးယခုလိုတက်တက်မမတ်ရွရွချက်ထားပြီးတော့အမဲပြက်ထွက်ကြမယ်ဆိုရင်အသားဘူးအနေငယ်ခံကိုလိုရမယ်ရာယူလာတက်ပါသေးတယ်စီတွဘူးဆိုတာလက်ဆက်တဲ့အသားလောက်ကတော့ဘဲစားကောင်းပါလေဗျပြီးတော့တားတက်လက်နဲ့တွေပါနေရပဲလေတားကောင်တွေ့လို့ကတော့လွယ်လင်းတကူပြစ်လို့ရနေရပဲအပင်ပန်းကအလေးခံပြီးတက်ရတယ်လို့ကျွန်တော်ရှိရသွားပြီးတော့မှနောက်လေပြောလာတဲ့မုံဆိုးကြော်စိုးစစ်စစ်ကြည့်လို့ကိုလေးရှင်နောက်မှာနားရအောင်လေဒီတော့လင်းမြက်လိုက်ရကဝင်းမြေကုန်းပြောင်ပြောင်တောင်ကျောနေရာလေးမှာထိုင်လိုက်တယ်ဒီမဲ့ကိုကြော်စွင်မုတ်ဆိုးဆိုတာစီးရှိရတယ်ဗျစီးထားရတယ်ဗယံပရာစိတ်လို့ကိုလို့လှုပ်ချင်တာလှုပ်လို့မရအောင်လေအခုကျွန်တော်တို့လာရဲဆိုတာစိန်တောင်ချီမှာမြောက်ညိုကြီးလိုဖြစ်ဖို့လာတာရည်ရွယ်ချက်သားကောင်တက်တက်မမထားပြီးတော့မှဖြစ်ဖို့လာတာလေဟုတ်တယ်လေအခုလမ်းမပြီးတော့စိန်တောင်ချီကိုမရောက်တော့ဘူးလေအောင်စခန်းကိုတော့ဘယ်လမ်းရှာလို့ရှာရမှမသိတော့တာမြောင်မီးရှေရမတွေ့ရင်ဘာကောင်းမှမပြတ်တော်ဘူးဆိုတော့ဘာနဲ့သွားစားမှလဲကျွန်တော်ပြောပြမိမလားကျွန်တော်မှသားဖို့တွေပါတယ်လေသူရဲ့စကားကိုဖြတ်ပြီးတော့ကျွန်တော်ကဘောင်းမီအိတ်ကတ်ထရာစီတွတ်ဘူးတဘူးထုတ်ပြီးတော့မှပေးလိုက်တော့သူကကောင်းခါတယ်ကျုပ်ကလမ်းပြအဖြစ်နဲ့လိုက်လာတာဗျဆရာလေးတို့လိုပဲကျုပ်ကလည်းမုတ်ဆိုးတယောက်ပဲလေကျုပ်မှတော့အဲ့လိုမျိုးအယူအဲ့လိုမျိုးစီးစွာမရှိဘူးကျုပ်ဘာသာရှာဖွေပြက်ခတ်ပြီးတော့စားမပြမရဘူးလားဒီလိုပြောလာတယ်ဆိုတော့သူ့ကိုကျွန်တော်ကမော်ပြီးတော့မှကြည်လို့ပြုံးလိုက်တယ်။သူကတော့မတ်တက်ရက်နေစေပါ။ကိုကျော်ဆွေပြောတာဟုတ်တဲ့တလောက်ကတော့ဟုတ်ပါတယ်။ဒါပေမဲ့လို့တသက်စီလာကြတာမဟုတ်ဘူးလေ။ပ
ပြီးတော့ကိုကျော်စွေကိုကျွန်တော်တို့ကလမ်းပြဖြစ်နေခေါ်လာကြတာအဲ့ဒါကြောင့်မို့အသားဖို့ကိုကျော်စွေအတွက်လည်းစည်ရင်ထဲအတွက်ပြီးတော့ပို့ရှူလာတာပါတမိုးအောင်နေတဖွဲ့တဲ့တာတူတူပဲလေဗျာမောက်ဆိုးကျော်စွေကောင်းကိုတွင်တွင်ရှမ်းလိုက်တယ်ပြီးတော့စွားစို့စစ်တပ်ဘဝကုလဲစားညနေစားလိုက်တာနဲ့ကောင်းပြီနောက်နေ့ဘာနဲ့သွားစားမှာလဲရေကြီးတောင်းနေလို့ကကြားတော့မဖြစ်ဘူးလေချောင်းမြောင်းရေးဆိုတာက
le. Now need our obsacan, Jambio shall be bore. Obsacama double she the avili. Das ya le purely. Sacampia yama shall be lo purely yama bore. Abonga shoka shone. Jolo dani jalur on langa ma the ave. Sia little lo diniao. Didn't the countdown my mamma shout de luria. Bello lobio. Lenny udina maro. Arajo jugo lampyaps and a collar a mobula. Arilo, so lare, mosso jozo, sisi, deep than all. Genoa de zonte ya, piome a bureau. Give a good jozo ye. Dilanti kio geno, mona galaps in the ezra, outbound a sholono. Malu a penny, tone, door to madwazanani. That down the da, doya, lanjo dea, come out lampyaps and ngala raba. Genoria, daughter got down the gar, dolani die, duri veli. Outbound show door. Lan sharp with dwani yara. Loyagi and Yamayan Naimus or all. Did that come most of the come out lampia cora babia? Come out, Aku Gama, Saint Down Ti, Dwari Lan, Lip Down Yarelo. Dilomanti Macoba, Bulu, Limian like Wimbio Lady. Limian like Diogar, Dorolly, Dota, and near 20 years or all. Adilu, Bura, Tenine. Dio, Mosso, Joyce, or Yamian Nai Shalo. Dabian let Joga, see a little local Lemakan only. Dabian Dwame. Dilu so beane, now Lelo, Tadwali. Neolibia. Jobio genoa mosso jozo in our go, jayla me a lodo, dawazi kubaya, genoa naja mebia. Bio, sego nyo shen lojarabo. Bio di miao a dio, sinwa jamili. Di miao ye jaga, namoye tam hotama, chowmazi so yeno payo need the lazera. Maluro yabari. Lemon like a little pio laro, genoa nea mavetan lade. A will shall dobby upset de mosso jozo ye jovian ziguro ni zilo. Belao jaja, ni ni mi memedi. ကြေရောက်ကိုပိုင်လင်းမြန်လိုက်ပြောလာတော့မှအတိပြောင်းဝင်နေစနောရဲ့မျက်နှာရှိကန်းလင်ထိုးပေးလာတဲ့ဝီစကီပြန်လေးကိုစက်ကနေလှမ်းရှူပြီးတော့အဖုံးဖွင့်ထားပြီးပါပြီတန်းနဲ့တုံနေခြင်းအလင်းမရှိပလင်းလိုက်မော့ချလိုက်တယ်တငုံစာမြတော်ဝီစကီကလဲချောင်းကိုဖြတ်ပြီးတော့မှတောက်လျှောက်ဆိုးသလိုပူကနေရှုံးစင်းသွားတာဒီလိုကမလွယ်ဘူးပဲဒီလိုပြောပြီးတော့ပလင်းပြားလေးကိုလမ်းပေးလိုက်တယ်လင်းမြန်နိုင်ကလည်
ကျွန်တော်တို့ရဲ့မစင်မချင်ပြက်ခတ်မှုနဲ့
เล็บเยี่ยมมาเดินยาชาตัวเรื่อยๆแต่ก็ไม่เหมือนในเอากูเดินมาท่าไหนนั่นเองเป็นเพราะว่าในมีเพียงผู้เจ้าลาวาลีโอที่ลูกเจ้าลาโรแล้วจอดเดชาวแต่ก็ยังติดขัดในใช้คำไม่เอเป็นมีเพียงมาเล็กกังวลมีส่วนเรื่องการยาเมื่อเป็นยอดด่านในลูกเรื่องเล็บเสียเลยแต่ในจังหวะก็อยากกระตีหวังกังวลเสียในยามจีตัวเปลี่ยงหัวใจเลยเจ้าหน้าเสียมกังวลในหวังกังวลยุติในโรเล็บยันลายาเป็นไรไป หวังกาวยานาจะไม่เวทนาขันสานียาระกูไม่จีไม่เมียโลเล่มยันไหลเล่าไหลจ้าวะหวังกาวอัตย์จิโอซึ่งไม่ใช่มีส่วนในจริงในยังอ่ะดีต่อเรื่องมาเต็มเป็นปอมาอัตย์เล่าจะไปอ่ะไอ้เด็ดเดียววันเสียสุระอะคูมาเวทียามียาโรรับอยู่เล่มยันไหลอาสูเร่เข้าเดียบยาจันโรรีหวังกาวมีเจ้ามาตาจุยมียาระดีต่อในสูเร่กูรีเทม่านานี่ไอ้นี่เด็ดเดียวเทน่าบยาหวังกาวในเต็มเป็นปอมาอัตย์เล่าไปอ่ะไอ้เด็ดเดียสุระตีท้าเป็นแม่อะคูมา กูมาเวทีอย่างมียาโรรับอยู่เล่มยันไหลอาสูเร่เข้าเดียบยาจันโรรีหวังกาวมีเจ้ามาตาจุยมียาระดีต่อในสูเร่กูรีเทม่านานี่ไอ้นี่เด็ดเดียวเทน่าบยาหวังกาวในเต็มเป็นปอมาอัตย์เล่าไปอ่ะไอ้เด็ดเดียสุระตีท้าเป็นแม่อะคูมากูด้วยเจ้าว่ารับไปไปเลยไปเปรียบเปรียบยาจันโรรีสีพ่อตลอดรอบเช้าตัวไปอะเล่าเลยเสียงกาวนอนเช้าบ้านเนี่ยจะไม่ช่วยเรามั่งเข้าตาที่กาวยาเลยที่เนี่ยดีใจจ้ารอแต่ยังไม่สาดตาปลาลูกเช้ามาบ่กูเล่มเปียวตลอ
तू आ डेटा जो मौसम है भैया तू बे तो आया मैं सुना तू ती मावा डेटा जो ने ले सो दे रे सेंट टाउन तो आ रे ना मम्मा मिल रे भैया चंनो आ ते में ते आऊँ नो अकुले जी ले ते ते में ये में शामिल तो आ रा चंनो आ डिलो सो रो ये भैया शुआ मारे आ ते जी ठे लो ता तू लाई ला रा ले चंनो रे ते लाई चंपो मो पोबू ले मैं लाई आ ले सो रे भलो अचाउ चाउ ले रोम ती बाबू साजो शे ने म्या पत्ता मला भलो श्याम ब्यो ज मा कुले ढिलू ले ब्या साजो श्या ले शे ने जी युआ ता मोसो तू आ ले शे ने जी युआ ता मोसो साजो शे मशी लो तू खो मन ती रो तू मशी तो तू ने सो ब्यो मचे मन अब से डाला मम ती रा ओ ब्या डारो तू ती आ मा पो ना ले पे आ मा पो साजो शे ने चनो रो मे सुय रे ले लट्वे ला रा वे चा ब्यो औसा बारे मचे मन अब से स्या शी लो रो के था मा ब्या हो शे मा ले ने रे छाउ मा ने दुरे नो तने चनोने लिम्या नाया टाउं जो ये अस वा पें प्यो म्ये वारे को टो ट्रप प्यो मा त्वा ला जाप जने अरे म्ये वा प्यो रे या खसे से पाउ ने ये सुरो ट्रप पाउ को मने शाया रा अरे लो ने टाउं जो ट्रप को याप जने चेन था तलो छाउ मा जी मा हो पे ने अन्ने बाई म्ये प्ये प्से ने प्जने ते पें जी ने रे या ले ते मशे म्ये याँ पे ने चंग पो ने रे ता शी रे पों सो म्ये ये लो प्यो या ले मला इन पे जी लो प्यो या ले मला मते चनो रो बलो ने या म्यो को शाम निरा वाले को बाय हो मा लू ते याँ पे ले म्या लाइन यों ब्याय ने आजे वो लंच इन लाइटे तो टोली लंच ने जो रो ते ते कोई कोई मटु या राने बदू ले लो रो मते मौसु चो जो म्या ला म प्यो रो म प्यो टे भू ब्या लं ब्यो टु या रा गा चों ने पे ने जारे मा कुई बा ब्यो त्वा निरा वा लं म्या ले शी ब्यो अरे लं म्या ले टाइन त्वा ने जें प्या बारे के ला ब्या से या तने ले म्या लाइन गा टाउं जो ये आगु से ने चनरो ने याव का ऐ लो द्वारे लैं जो ना को लाइटे अनेक म्यंटु या रा का चंबो पे ने या मालका चं पे ने पिलो ने ये जो द्वारे लाये गा मालका चं दी मेरे को सुखु बियो साजाए शे या लो ना ता लाइक है या मेसो बे में अरे लो ऐसे याव पे म्यंला या जो मशे चंबे ने रे जारे मा कोई वाई पितं द्वारे रे लैं म्यांले अटाई कही ये म ညီသားရရဆွဆုံနေရဲ့ဆိုတော့ချင်းအောင်ရော့ပြင်းမြင်ရပါတယ်ရရဲ့တဖို့တင်းတင်းတမဲဖြစ်ပါတယ်ကိုပါဒီချင်းအောင်တိစားကြည့်စမ်းပြသူစမ်းနေလဲမြန်လိုင်းကပြောရင်းနေမောစိုးဒူးထောက်ပြီးရောမြေပြန်ပေါ်ကချင်းအောင်ကိုကြည့်လိုက်တဲ့အခါမှာလဲမြန်လိုင်းနာသွားထိုင်လိုက်တယ်ဒီချင်းအောင်ရချီပွားလေးပါတယ်ဗျညာချင်းမနာမကဲ့ရဲ့ချေချောင်းလေးအပေါ်တစ်ခုရှိနေသေးရဲ့ဒါဖြင့်မောစိုးကြော်ဆူရောမဖြစ
time be your tired day. Mosu Josue, Cherago, a deja, tipsa de lula. How dare ya? Do Cherago, go you decide door, Majike Burra or Mammy. Arajan di tea, shaya, Mosu Josue, pitchen or pimava. Teloso be your genoale, tiny at tie. Get go by. Bawe be your luye luyan or drivy. Do Dora lands out die like Doyan or Cherodra at Jomio Namube. Tilu Dora, Shrapa le pitchin pime. Doors can't cook le pitchin pimabo.
Dilo song pia bia nao do, lam yang li a dye, sep bia shao na ke zari. Dilo shao na ro, neo go le. Zanro shao kere kiyam ne lao do no. Papilo guyam song na nale. Bia malaka zin tong bene ya, a yuan sa to do we. Bong the rane ya let do we. Tamamo di na da wai mai mizi le ni ala. Dik isa lue bare. Dilo so bia lam yan na ya, time bia ngon zi bene. Ten ya ya, tema temene ya. Da zang. ทีนี้ยามามจะสีเลนยารอมหอบุเสียชาวตาบ่แล้วส่งหน่อยชัวร์ด้วยมาบ่เลี้ยงยังไงเปล่าตลอดมาเว้ยขนาดเลี้ยงมารอแต่เป็นจีเรอโอ้ยสั่งใส่ชื่อเนี่ยกูด้วยเลยชัวร์ลีลารอมติวอยู่ทับยังเลี้ยงเสียงสีเป็นออกมาขนาดนั้นไหมบ่โมเลโมวิสานเลสามีแต่เนี่ยจะโน้ร้อยเอชีเป็นงานเสร็จแล้วมาเชียบ่เอาเสียก้าวหน้ากันสีดีเรียจะเป็นลมยุ่งมาแต่ตีเนี่ยจะมาเว้ย จะเล่าสิ่งที่เรดีเป็นมาชินีปองทายเนาะหัวเสียงน่าโดนเนี่ยชวารมพิจารณาโมอะไรลูเลี้ยงยันลายาสีเป็นออกมาทายชาบิโอตั้งแต่เด็กจะโน้ว่าเล็บบาสก้ามารอเป็นมาพิโอเวเน่จุยจ้าสิ่งที่ไม่จะลงก้าวอะไรจ้าอารมณ์ไม่จะมาเช่นนี้หรอบ้ากลัวเลี้ยงเจ้าเรื่องสก้าเขาจะน้องเขาไหมจะลงอาจิลูเล็บดูมามาคุ้มสุดสาระเล็บเช่นไหนเนี่ยบ้าแต่จำเสียงโจ๊กกับชวารเล็บเช่นไหนน้าเว้ยจะโน้รู้เสียงลูเดียวเปล่าตัวอะไรเล็บบ้าอะไรลู
ကဲထားပြန်လေအမောပြေပြအမောပြေလေးလုတ်ပြရနေအဲ့တော့အစီအသွန်းကြည့်ရပေါ့ပြောလေပြောဝီစကီပြန်လေးကိုလည်းလမ်းပြီးပေးလာတယ်ဆိုတော့ကျွန်တော်စက္ကနေလမ်းယူမော့လိုက်တယ်လေချောင်းဝါနေစားလို့အဆိုင်အတွင်းမှာတော့ဘူကနေဖြစ်ပြီးတော့မှရှော့စမ်းသွားတယ်အင်းကြီးအိတ်ကတ်ထရမလကာချန်တီတလုံးကိုတော့ထုတ်ယူပြီးတော့ဝါလိုက်ပြန်နေစီတီနဲ့ဘာမှမဆိုင်ပါလားချင်ပြုံးပြုံးရှိရဆိုပေမဲ့အချို့တက်တော့ဖြစ
Nā gu lē sūn gā lāy tē, gu lē yē, kwe tēn nē, gālē tēn nē jāhā tēlō wē nō. Āyā wān tāng zwa nē bjō lāy tō, lē mien lāy ngā lē tē tē cha cha sū sāy bīyō nā sūn nē. Tēn nō bā mā mā jāo wē, bē jā mā lē bjā lē nhēng tō rā o. Sō rō ā, lē jō tē cha lūy lā mā bā lā ā tēn pē mē, ā kū wā lē ā nhēng tō rā o. Ārī bā kā, lē lē tē nā rā sō yē, ā tē cha nā tāng lē bjā. ဒီလိုဆိုတော့လင်းမြန်လိုက်ရကျွန်တော်ဘက်ကိုလှည့်ပြီးတော့မှဝီစကီပလင်းပြားလေးမှော့ပြန်တယ်။နောက်ရောက်တာစီးပင်အောက်ကနေထိုင်ပြီးတော့မှခလလတ်မှရှိတောအုပ်စီကိုငေးမောပြီးတော့မှကြည်နေခြင်းအမျိုးမျိုးတွေးနေကြတာ။စီးပင်ဆိုတာကွဲမှာပေါက်တာပဲလေ။ကျွန်တော်တွေဘယ်လိုလုပ်ပြီးတော့ငမိုးရဲ့ချောင်းကနေမြေပြန့်ကိုပြန်ပြီးတော့ရှောင်းရပြန်လာပါလေ။တခုခုတော့မှားနေပြီထင်တယ်နော်။မပြောတတ်ပါဘူးဗျာ။
ကျွန်တော်တို့ချက်ရခံလိုက်တဲ့သူဖြစ်နိုင်တယ်။ကျွန်တော်တို့ချက်ရခံလိုက်တဲ့သူဖြစ်နိုင်တယ်။မျက်နှာပြပြဝါဝါဖိုင်ဖိုင်ပူပူသူ့ရဲ့တတန်နဲ့လာလာမမလိုက်ဖက်ဘူးလို့ပြောရမယ်။မောင်စိတ်နှကမွေးတွေကလည်းကြည့်ရအလွန်ဆိုးတယ်။မဲကြုံကြုံထိုးထိုးထောင်ထောင်နေနဲ့ဝမ်းမွေးကဲ့သို့အမွေးကြံကြီးတွေမောင်စိတ်နဲ့နှကမွေးတွေကြားထဲမှာပစပြပြကြီးရလည်းရဲရဲနီးနီးရဲ့တဖုံနဲ့တွား
ဘလို့ပါလဲခင်ဗျာအဲ့ဒီမှာနေရဲဆိုတော့အဲ့ဒီမှာခင်ဗျာတယောက်ထိုင်လာဘယ်သူနဲ့နေရတော့ပြီးတော့ဘလို့လောက်ပြီးတော့နေကြတာလဲအဲ့ဒီလိုမိကုန်းနဲ့စက်တိုင်မိပြန်တော့အဲ့ဒီမှာကြောက်နေရလေကြောက်လို့လူတွေလည်းနေမှာပေါ့ကျွန်တော်ပြောလာတော့ကျွန်တော်နဲ့လင်းမြန်လိုက်အံ့ဩသွားရပြန်နေဒီတောကလေးကလူတွေနေကြတယ်လို့လည်းပြောတယ်ရွာမဟုတ်ဘူးလို့လည်းဆိုတယ်ဒါပြန်စခန်းလာလင်းမြန်လာမိတ
Tagang drillo, pilida lemho. Come ya, Palone in a chumbo penny, or too lane, a lambio piararo. Zenoa money, I know me. Sabo sharani, pia? Come ya, sabo, sharani, ya, pagama lemadru in a pinia. Pelobio, sabo yamale. Tillo shara acudum pivoli. Pelu? Ne also be a ne, Zeno, lega biabi or calla magie, chumbo drill lambio, pinna piani. Pilo adore miato, pian sharp and toti. Do you have not tomorrow? Show you did account and Nancy Balabari. Do our all. Show you the old way by be your pion shrine in the nanny pianara. Do morrow, a man swan our gowny, she need our lips and nine. Tumble a drain, dark on she machine, bloom yat the yawali. Tenora tumble drain, dark on she may look tingle matena, tane. Dark on she machine below the lay. She machine at these yam lowly, ya? To lose over your net, do I, she said, do I'm the nay, ha. Who won't be my young gowny? Silly, then no answer or do a gown shall I day. The Tamya, a chumbo now, my dear young you, lady be your, she said, Dora. Pelu Levia, show you dread than a palum of Pietale. Bana dipa dunk and Pima solum of Pietale. Allo, a samala. So swans are a chumbo detaya, show you the gown pitily. A good ten lindsay dreamy eye, show gown, pipala, soro, bana dipa dunk and Pima solur, a samala. Tiro, shima, chumbo penny jam yadazen, pinlo penny, erimyanta malay shon to gong pala rababe. Pelu luzawane. Say go nan de ye lamadi. Tenone limna naya diamina diamti be your pea sham yabu, tane. Do send now yaw do. Gaze ali she look on a neumia. Telo so be your. Anilua do is a mashi ye. Lonzo a di malari ganyan benzi ye outima, tibian lip ye tine talade. Tenone limna naya, matine zadi vene. Do o ye a dream bound lanke be your zia, that ben tonuri darling to yaraba. Luni ain't yaro madri. A dream by lama, she name laro madi. Dane, tenone limian laya, do a nama taino, arilua, dillo shari jona gongo, a mweri mi my nibi, by que u no dari lo nire. Samila, dimamikins am lula. Di don't ema she, come ya denia yama, set and set, get and get my labia. Tenoa. Arilo soro, Joe sign lay, salo pepsi malay. Throw in a duru sama bo. Joe go through a myoni jamali. A lobs and le ho yama damcha yo bo. A lo so through, sazaro mam hopu, pups and lolly. Mien danza da shanzalo bo, a lolly, a sama villa. Homashini zara, blue lure muluro, duro senila. Bale. Duro seni, so I don't with you. Homashi a jodolo lure vele, throws awo joke a treasara. Come out there to trap your sharabo. Allora mo bao. Ho, ma mosuni al she the ele. The yago deni eleza tradali. Ho, babi, come ya dini down with yourabo. Ho de. Dabje, zeno amadan pio meno. Pioli. Allo dra leza down with your camyaga. Down with it a lotin bom yauno. With it dance a lonely the lobe. Papsalu levia. Dagon shara did the tata sharp the dale mopuli. Dre them ya chumbo do shantam be up the day. Tintinzi dunia yong zarum of jipuli. Homa, lubin yaw down she alle. Di yong lonia below da samale. Then no one do ye tunins a deo, a beer poop your bjorn like dog dua, kaye ye bjorni, be your ding in a lit than eh. Zo duale, most souls over me. Bana di bada gown shanzare. Di dragale, kadit the sun so tanzara bo. Shiam bjorbia. Tane limia naya bjorbio do bjorla miss a gown nice on night. Ely. Come yarra losing a day reway, Jodo example of dinai malay. Dabs a lep yob ya dizene. Jodoria luriway, a deshin than any time of mapsimony, sharp with sayara bo. Allo sharp with sari kamale. Jodo she and mosso don't yab ye badu ma, once our sharp with santa zara machu. Jodo de de debin yazara and mosso a male soro, that the ones in the pier sabo where she yabo. Dara ma, dang a gong liri she nilu. Dagon machine was only a luda since and out that she signed a loops and navy. Zenoa do did the tane, zilo ne biro, 2 years ago, zara said they win any tie. Pale. Do you land, Dora la? A psycho, Buraba. Blow up your luda since ya tapsha salu yama livia. That the wire tapsha saya da dauma, bana di bada gamapsialo. Queenie shan't any yarali. These ago, zara, zeno ne limia naya, bab yo yama deep sede. Nale malero. Jo shin shin li bjo bja me. Arraso in le lu sa mao bja bjo bao. Dizan na tao no. Jo do mo so to yao ma.
ပတ်တူးအလဲကြတီပဲဖြစ်ဖြစ်ဒီတောက်ကနေပြီးနှစ်မိုင်လောက်ခေတို့သွားကြတယ်ချုံနယ်ပင်ပဲဖြစ်ဖြစ်တက်ပင်အုတ်သေးပဲဖြစ်ဖြစ်မြားတံကိုရမ်းပြရတာကျောက်တော်ပြစ်လိုက်တဲ့မြားတံကဘလို့အကောင်ကိုပဲထိထိအဲ့ဒီအကောင်အဲ့ဒီရဲ့အသားတွေကိုစားရတယ်ဘာကောင်ရဲဆိုပြီးသိစင်လို့တဲ့ဆန္ဒမပေါဘူးပေါ့ဒီလိုရမ်းတံပြစ်လိုက်တော့မြားချက်တီရဲ့အကောင်ကအဲ့ဒီနေအဲ့ဒီချင်းအဲ
ကျွန်တော်တို့ရဲ့ကတိသစ္စာအောင်စရာတော့ကောင်းပြီစွာသူတို့ရောကျွန်တော်တို့အထင်မြင်သေးခဲ့တာပဲလေအင်မတန်လေးစားစရာကောင်းတဲ့သူပဲ သူပြောနေတာကိုကျွန်တော်နဲ့လင်းမြတ်လိုက်ကကွက်ကွက်ကွင်ကွင်မြင်ပြီးသဘောပေါက်သွားပြီဟုတ်သားပဲဝမ်းစာအလို့ကကာလန်ဒေသန်အရာရှာဖွေစားရတယ်ဆိုပေမဲ့ဂရိသစ္စာထားပြီးတော့ရှာဖွေစားခြင်းကြောင့်အပြစ်တော်မရှိလောက်ဘူးအဲ့ဒီလူကကျွန်တော်တို့နှစ်ယောက်အတွက်လုံစွာမှစိတ်ဝင်စားစရာကောင်းတဲ့လူသူပြောတယ်လို့သူ့လိုလူတွေအများကြီးကိုလည်းတွေ့မြင်လူတွေဆိုတော့အဲ့ဒီလူနဲ့လိုက်လံပြီးသုံးလေးရက်တန်
เจ้าตัวเรียบประตูโกมาลาบาลุ่มไปขอดลูมาลาบาเนลูเล่ไม่ยังไปจับเอาบ่จะคุรุเชียบ่เอเดียเอเชียนิโรมาสอกาบุโรลูเรนอจันโรน่าเลยบ่เอจันโรเรียเลยมิวตาเรียบ่ใช้สายสอกาเตจารีตูเรมหอบเอาท่านเนจันโรว่าตูเน่ไล่ป่าลูโซเน่เปียวไล่เดสกาวะตัวฮ่าฮ่าเปเปจีเอมิวจีตาเรียมิวเลรีเอโซบีคุยช้างเสียรมลูบ่บ่ อาลองดูเรื่อยๆรู้ว่ามีสิ่งที่ดูอินสุราชิจาราจีเวจันโรนี่ยังกำไม่ยังใช้มาสอการจับบุลเอาไว้เปล่าบ่ากูไปอาม่าเข้ามาเปล่ากูเปล่าเรื่องสการที่ยังนี่บ่ถ้าเราส่งยิบเช่าบ่บีอะไรลูกเปล่าอะไรสุรอตัวนี้อ๋ออย่าเป็นเลยลูกปองมันจีรออาลูลูซาลูจุยยังไม่จุยไม่บ่อ๋อเสียรอตัวเราเก่าหนิบีกูเลยจันโรว่ารอลูทูลูซานี่เนี่ยจะอย่าเป็นไหม จะโน่นนี่ลูกเปียยังเปียงเปียร์เองขมยันนั่นไม่เลยเจ้าดูเปียบยาเท้าเนี่ยจะลูกสุรอะไรลูกว่านี่ลูกเปียเปียงโน่นั่นเมื่อสุรานี่ที่กำหอบเบาลูกว่าตาที่กะสนานจีบอู้ตีลาลูกนั่นไม่ไปท้ายลูกว่าตีลามเชียร์ลูกเล็บเช่นนี้จะได้ลิฉันตาสุรลูกว่าเลยมวยเตะเสียงเนียมอยู่เชียร์ยันสุรเปียไม่มีชาเช่นนี้จะได้รีเล็บเพนเนลูกจำเลยเจ้ากูขมยันรู้เรื่องข้อจะเนสเอโน่ ข้อจะตลอดตาคอคำยาวเรียกกูรู้จักกันมีจิตานี่เอาลูกคอไม่เปล่าจันโอเปียวเปียวอะไรลูกว่าช่วงนี้ไปเปล่าเนี่ยแล้วช่วยสิกาอุตส่าห์ทุ่มเทสโรจันโอเนี่ยเลี้ยงยังไงอ่ะตัวยันเอาคำยากระตีไล่เตะคำยาวเราจันโอรู้ว่ากูทุ่มสันลูกคอไม่เปล่าจันโอว่าตัวน่ะกันชอบเปียวเปียวรอเจ้ากับบาริมยาทุ่มสันนี่ลูกรอเสียชอบตัวยามเจ้าตัวลูมิโอเรนเนี่ยตัวเรศโอเนาะตัวรัวมาเอ็มเดอร์มาทุ่มสันนี่ตัวเรศเนี่ยเป็นเนี่ยลูกมั
那么这没说家什么的哦，没老家话呢。今朝日也送些这么这么说吧不？今朝日看伢出生的，留着样算地差的，看伢表的老婆，谁晓今朝日追上伢们路了呀？一么的嘛出生的都不晓得说呢，山寨路考上不呀？哈哈哈！最后来哩，就讲咯，看伢日伢个对过的我家大伟，走多少来看没说咯，我伢问他就是话嘞，给哪家哪家？ 看明明来了，哪家呀？好好没，难追呗。手机追了呀，一面关照，今朝那里面来点个都要几笔，免得多嘞。没有没问题。龙山芝麻的白皮那边呀，今朝日也是该那些嘛，深夜心里紧张，俺我们这样了吧？在这旮旯口嘞，一边包上油，边是一楼啊，那墙柜一包片路，给。俺这旮呢，文章没说别的，多少了，我也不一边。 六只高山，一帮街都骗你，在这旮包干稳当了耶！这路啊，修庙修的在哪么的？在边那边身边哦，心里也为嘞。边边包干问问包，这怕狗要多少几元跑不啦？包片路来外边边包干的问看伢伢话嘞。那边来呀，边也问包干，那要问啥呢？一帮骗你耶！俺二小路讲的，在这旮包干的多来咋呢？怕也来么的？这对你骗个呢，差多少？
အေးစိန်လုံးနေဆိုတော့ချမ်းတုံလုံးပင်သွားပါသေးတယ်ထို့တူအင်ဂျင်ပန်းရက်နဲ့နေရာလေးရတယ်တစဉ်ပန်းရက်နဲ့တင်းတင်းလေးလေးရတယ်အဲ့ဒီတက်တကားပေါက်ကကြော်လာကြပြီးတော့လမ်းကွေတစ်ခုချိုးကွေလိုက်တယ်စိန်စိန်ဆိုဆိုတပ်ပင်နေရှိရဆိုပေမဲ့၆၆တွေ့တွေ့တော့ရှိတာပဲဂျင်းကတာရကားတွေကိုမတွေ့ရပါမယ်ဇလိဇလိဆိုရဲအတန်းနေဆူဆူညံ့ညံ့ကြားနေရတယ် ဝေးရတပတ်တစ်ချက်မှရှေ့တပင်ကြီးတိုင်းမှာဒီပင်ကြီးရဲ့ဖြစ်စဉ်နွေရီရှက်နွေနေရာကိုအံ့ဩပွေရတွေ့ရပါတယ်ကျွန်တော်နဲ့လင်းမြန်လိုက်ရအဲ့ဒီပင်တွေကိုအံ့ဩစွာနဲ့ကြည့်နေတော့ဟာအလူလေးအပင်တပင်ရတပင်ကိုမြောက်တကောင်ကတွဲလွဲခိုးပြီးသွားတယ်ဆိုတော့ကြပြကတိဆိုသလိုလက်ထဲမှာရှိနေတဲ့တနက်နဲ့ထိုးချိန်လိုက်တယ်လူသက်ချင်သေးလို့လားလို့မျက်နာတီတီမျက်နှာထားနဲ့လှည့်ပြီးမေးလာတယ
ဘသူကလူကိုပြစ်ရမှာတော့မောက်စိုးလောက်ပြီးတော့မျက်စိအားလည်းမွေးလိုက်တာဒေသနဲ့ကြည့်ပါဦးဒီလိုပြောရဲဆိုတော့တက်တပင်ရတပင်ကိုနွယ်ကျိုးနဲ့လွဲလို့ခိုးသွားနေရမြောင်းကောင်ကိုအသေးချိုင်းတွေ့ရဟုတ်ပါဒီလိုပြောပြီလို့ပေါ့နမောတာဆိုရင်ကျွန်တော်ကလူသက်သမားဖြစ်တော်မှာလူသားစစ်စစ်တယောက်ဖြစ်နေတယ်ဒါဆန်အလားတင်မမှားရတော့ပါအဲ့ဒါဘယ်သူလဲကစားနေရလားစီးနေရင်ကတယောက်မကနှစ်ယောက်သုံးယောက်
Jodoh mosa tau yau kalau biar jenis dulu ya, jenis yang ini jenis yang tua jari soal di luar we, nuri kau tua biar matua re, ni rolet tepen bawa mawe simpel lu ni apa, pia? Kamu yang jauh ni bawa deh tu ni ala, jauh le bawa ni apa pia? Aku apa sih lu ni bawa ni lehsang ni ala, jenis awam biro, tua ro, lete masih yang di negau suai malu, sebab itu mau tua bi biar meli, kamu yang lu biar jari sepo mu bawa jemala. ตัวอาเราด้วยเชฟอยู่ไปยังตัวบ่ถึงเราสูบยาในตัวเขาใหญ่เด้สกาวรีพิจารณาไปยังชาวนาเกลอลงส่วนจีมาเร่จังตัวเย็บเป็นจีจะเป็นอากูชาวเด้อะไรจังตัวเย็บเป็นยังเอาจีมาเทมีปองจะเป็นสีเร่ขนาดละมามีอันเป็นอะไรแต่ต้องชาวแต่กายชาวแต่ยังชาวดีเลยสีเร่ลองสาดวงอาสุธาราเป็นไหนเน่เทมีปองจีเทมารอโมบีเดตลงเน่ลูกจะเอาเชฟอยู่เนี่ยด้วยเร่ชอบเหรอ จะนอนในป่าอะไรไม่สู้ว่าอะไรลูกชงนักเอาแล้วไปไหนเดอะไรลูกว่าชงตีเกาหลีแล้วอยู่ไปอ๋อจะนอนในเลี้ยงยังไงเนี่ยสู้สู้เส้นเส้นจีโน่อะทุกเอเดอร์กว่าไม่สู้ว่าที่ลูกสู้รออะทุกเช้าไปยามาบ่ลูกตัวเปลี่ยนเปลี่ยวเปลี่ยวเนี่ยจะนอนในเลี้ยงยังไงอะไรเปลี่ยนเปลี่ยวเปลี่ยวไปไหนเดแกน่าจะยาเช่นนั้นเลยมันน่าเสียดายสิเอจะลูกสู้ไปอ๋อมาชดด้วยเลยอ๋อจะนอนในเลี้ยงยังไงอะไรสั่งไหนเด มาจากอะไรเดชินีมาจะเพื่อเดตลงบนชาวเดว่าเขาทำอะไรเดเนี่ยคือสิ่งที่ดูเรื่องส่วนไม่สิ่งอารมณ์ยิบเนี่ยนับเป็นอันยิ่งมาเชียวว่าแกน่าจะเชียวที่ลูกสูบยาในเอริลัวเดจังเขียนบอกจะทายเนี่ยเลี้ยงยังไงอ่ะรอเชฟจะเลี้ยงยังทายช้าเลยเดจะโนวาเลตันกูตาเลยเลี้ยงยังไงน่าจะทำไปรอเดชิขนาดนั้นกูเชื่อเรื่องตัวบาร์เลยอาจจะเลี้ยงยังน่าเลยเล็บเป็นยี่ห้อมาเงี้ยสามจี ปองเซนดูเดกลีเรียปองเวนจะมาด้วยอะไรชีตัวจี๋ลิงอาลงแค่สี่เดตลงเนี่ยตลงปีงาเสียกว่าวิลล่าตัวสีมาวะแต่คู่ดอเตอร์มารอมีตั้งสูงลดเทียร์เลยลุดตรงยามสี่เดชาวจ้าเตียวไม่มาเตียวคลีเตียวอาชาเตอร์มาลุ่มด้วยบุจะนัวเตอร์กูไม่มาตาตาจีทับเบียนเอาเลี้ยงยังไงเสียงเปียโนอะไรเดขมยาเปียวเราอัลลวัตเตเป็นประมาณนี้จ้าซู คุณรู้มีเพียงประมาณเดือนสี่นี่ว่าล่ะเดือนเดียวมาสูมีตาสูจะสู้เราตัวยาดีเลยไอ้เรามั่วสูบอยู่รอไอ้เราหนีไปดีมาขนาดจะพิวเส้นเลยว่าแต่เป็นประมาณเป็นเนียมยาวอะไรไอ้เดย์ส่วนนี้แต่เป็นประมาณไอ้เดย์ไปดูมามีมามไอ้ผู้ฉันนี่หนีเปล่าคุณยันเนี่ยสับผมว่าหนีกูเลยล่ะไอ้เราไม่ลายยังอาจจะโนะเลี้ยงในเรื่องเลี้ยงลายยันนบีมาทายเลยเด้คุณยันเนี่ยดูรอเลี้ยงเส้นเลยพี่น้องแต่ในไอ้เราว่าสิ่ง พ่อมาไม่ตัวว่าวทำไมเลยสั่งไม่สอนน้องเลยมีอยู่ตัวรับบ่ตัวนี้มาไม่บุลีที่มาเชื่อลูกอาลวงมีอยู่ตัวเรียบอยู่ว่าไหมที่เดินไม่ล้าสอเลยมาบุลีน้าสาวเมียนส์ตีบ่เมียนเลยมีอยู่ตัวเรียบอยู่ลูกยาเร่จะมาอีเลี้ยวเนี่ยเลยเจ้าเรียบอยู่ลูกยาดีเนาะเธอเสียชันตีตาป้าสูเลยมีอยู่ตีเนี่ยเลยมีอยู่ตัวเรียบอยู่ลูกยาเบียงอยู่มีอยู่จีตาเจ้าหน้าชีสูเร่ท้าวเวนสูเร่ลูกยาลูกอาเมียก็เส้นตาลายลูกอยู่เรศูเข้าล
gong yong tari. Geno, the end omen a bean in Lanzinia. Ailuro genero, shorter luromiabo. Camaro bure, suppo mudal, and zone duniam hobo. To my shellery aloa, a yo sit about, a die to do it. Colony bobia. Ili, a deta, did them yet a mess or no, quibia worry, a digger, a nay time we are bios or a bo. A osia walabia. Geno, a lo bure like dodua, says a gibi or the chepione. Come ya, ambo gong like da. Tuzan like da, zipioni aveno. Muzi dare ma come ya ujang down tene, hola, lo soro. Lemme lao, let zipiorani, lemme laya tonsa a die, bion like day. How de bio? Go by gum, muzi da ujang down luelo. So like be an outdoor. Tuaro, geno go attend the yabo ne zi. Come ya, lule lu. Jogale, luele. Papa lo bonda and sim durale. A die out there. Palum duzales or dila. Palum diamaro. A lebio mes or ye, nippon santa bones him do lobo. Did an nelly piece of your bomb ya. A lobio mes or ye, nea in the ade, sire it sans ade. Dwala lo sharade, acer, nani ade, maduzaro a daiga asa, a jo a sit about quailway darabo. Till always singer singer dutty bomb ya. Ne tiny zayare nea de dari alike. Shadi udu, canzaya ade, quailway dab genesoro. The Suzene Osuria, do Zadalo. The Zunetazu. The Osunet Osum, do Zowly. Arilo, do did do the Zina, she zi hampan, permi biola lire. Lay you lay dang it out, take beyond the boy zami dira. Below a chip chip. Arilo, took the boy and all, a light a tight bow meso in Zenoronia. Throwing it, the yen denny, eight and said Nelo Janine. Zenoa throwing it, and nigger the zani zane, the robo wow, lila zane. Gangang tang mazuane, lamma jaula gera walu so nine, dane. Ebia. Commanded Zoya, General Gangon, if you are me. General took a miss with Gamibia. Don't know Zaito, Dima, don't yet dandy or Niluyala. Genoa bureau arilua, Nemo goatsy bureau, my pipulo bure. Papsiloro. Pimemetelo and pipulo bureau. Papsilo pimemetiara rom ya bureau. So suave, silly. Let him at the Nashian, a shakeness of pitsene. Take a nest of bits and cuts in the say she is or demand a loom of people. Demand she and Luria, don't jim hopefully. Arab your baby way. Loom your meal say to it really. Demand she and Luria and Deacon sent the Abbey wide to raise your mohobo. Come yarrow load the Nazi de garganic. Bits and cuts and that's in pits and eh. Luria shinny Luaro, demand the Zani Lurum of people tenny. Dia Luria, I'm type of ya. Don't do a mozo don't yaw dama. Dia Ludua, I mean the Zara mohobo. Pia? Bello? Come ya through, Shazunia, Willie. Daro Tabo. Tell me, Lopes and I know, Dimashi, as you think Mutazua, Bentagutara, Massalo Tabo, Massantin Downly. Do not attain the down cigar purely to his cigaria at Ozia Gowney. Elo Lua, Dimamia Yashila. Let's only reach Hojilo, let the pet of a peebow. Do they are bo. Do not dance on thea, Joa thea. Darama, Dimashi be your money tiny to rea. Zanorone la la mamma as a day, Luriva. Zanone lemia laya, nippane the la droria sanze. The rope yoda low. She nilo mpsenine bonsa. Dabbe me, dread on drake kite, don't know don't kite. Nizit and the abo, lele lila and the years or all. Camaroria, cadet the sow, damo tied to rimala. How daily? Desirema, Zanoro, cadet the sa, didine nimes on your miaula. Zanoa di rupe your all. Do you me lonely ria? Genoa at the Nancy or Shalari. Again by Lemia Laya. Come now, you tell lady. Delosoro Arilua, Gabyaka the tail and the jar gout into yenny. Oh, Muse Mabu. Dee do lay down what they kinds and I'm hovel. Boa baits in a yada, most so lonely yabya. Could eat the sour or mimmy petre tarry luba. Dillo lonely. Come now, Dima, don't lay yamagalo, Nilo Yare. Tabby Melo did the Naziri. Well, Lare, the decapian Bamadota. Those gouts are all, Genoa, Lemian Laye, Menau, the Tetsi, be your the Porta, Duncan Lido, Lemian Laya, Gomily. Neo, Jabba Lime. Delosio, any lua, do ya do lazy or target be your Genorone Lide. Sartan Yang Nevi, Bedam Lule. Tabio Nire, down the Yepenzi, Niagani, a pseudo, Supomu and Lame Laraba, Dinatema. Dane, the Dagawa, Yaldo, Geno Win Lare, the Dagabogani, Bientramelo door. Hover got Trello, sorry. Genoa Bacon, pencil, sweaters, or barn tomorrow. Pay home, lay, seize or tar, Milly. Luria died down cut up all. Damn alone, so and all, and where Lolo, Shaluaro, Mammy and Guayas, or we look down.
Teresa lau tang tinya mesti jauh. Sikan le mesti u. Di to di tang ni ya Teresa ni uji lepau. Jiji titi. Di lansu di dalam ni berda say say tua re. Tapi luar ya kuingau juga kau yang tang ni le. Tang jauh senarai lau de. Jauh kau ni tang ni. Pakau maro. Senau juga uji lepa. Dalam teh berdua re. Sen tua lan ni soi tu ya malah. Sen lansu lah dalam ni pion ni ale. Kuji. Jauh tu. Tama cara di banyak awam pak. Ho banyak cepat pak. Bantu macam ni, bapa kaya entah macam apa dah. Biar awak cuit luar sini alam hobi ni. Jangan lo tahu yang terakhir sih usah. Lain ni ada kapal sini esok. Dia akan sang biar mah. Tepat hari awak cuit mesu, cuma jangan demi cara apa. Jangan lo ah, tu yang tepat di jalan lo mero. Tua biar biar mah kau yang lain deh. Alu lo beli home le. Si tar esok apa biar lina deh le. Dah mesti apa. Si esok ada ni biar mesu yang segera terima esok terkui. Tepat bawa lah. Jilun sulap jenuh jenuh alimnya lawa biar mewajib. Tu biar ni cuba tiga kapal kane usang tuan lay dore. Jenuh nak turun ni awal de. Jepak u yau do. Jenuh ya tenan ne. Alimnya lay tenan ku tiga kapal apain cie ma tang lay dana. Di dalam tak ke ma lalu mewo. Jenuh kau ni biar lay de. Do kau so luar ye anan tak ku kau ngau de. Luar ye tung sang tui luar apa sih lupa lay ma. Atuh tu pih. Do sen ni mewo kau ni bo. Arab lu lama le. อะไรลูกจะโน้ว่าแต่เมื่อตั้งแต่เราไปเบียร์โร่มีมาจุดจุดเบียร์ไม่พอเบียร์จะโน้ในเลี้ยงยังไงอะไรลูกตัวโตกูตัวพ่อจ้าตัวเองจะโน้รู้ตุ้งสิมาเป็นลูกเนียเนียเป็นลูกเวสัยยาสัยยาต้องยัดจันทร์ดีโอเนียเมลูตั้งในแทนชาเลยเดียวมีอย่างมาชีเรลูเรียลอบะโจดะโมฮารีเนลงทุนนี่จ้าเลยแต่จะมูเลี้ยงยังไงเนี่ยจะโน้ว่าอะไรยัดดีมาสิบปีเลี้ยงเบียร์ตัวพ่อเนี่ยอาการอ่อนนวลสว่าไม่เป็นทุกข์ใจ อากูมันมีเรื่องเมเน่โตดาวจวนโตกูมีปีโอมาชาวพุทธสัตว์ปีโอชี้ชาในไทยจ้าเบเม่งาปาตีลาลงในอ่าวจะนายส่งทิ้งส่งในใจลูดาเสสเต็งเน่ด้วยเจ้าหญ้าเรศรอตุรุเน่เนนิสานีไอนิรุโกลีลาเก้ขยารอมาปอเกลันตัวเม่ทำไมสาใจเลนีบีท่านเนตัวรอติดกับเอาเห็นเป้ากันในเว้นตัวเร่ตัวยันเนบียาจันโอเน่เลี้ยงยังไงไล่ตัววาเร่สะพอมูจิเชบยองเนียเนียช่างลูรอล้านเจ้าหญ้า ไอ้ลูกอ่ะจันโอรุนยาโก้ชาวเลงอันนี้ตุยเพ่บีโอมาแต่พอช่วงนี้เป็นยังจ้าโจวันตัวเรศรุไล่ตัวจับจันเนอโลลีงับย้อนตัวอีวะล่ะช่วงนี้เป็นยังอโลมาตุยยาระบะเป็นไอ้นี่อตีใครเนี่ยสิเองอตีแต่เดินจี้ยาระกาพี่เจมส์เป็นไหนเนี่ยอตีใส่เนี่ยจ้าเรามาชีวายังเต้นเนี่ยเป็นเมติรุยาเลยสิเองตัวงับย้อนตัววันตัวรอจันโอว่าตุยยาหน้ากากระไรจันเน อเมติตะลงกูสุขุปิโยสามเอลูปิโรเนียวทำไมสามจะยาวไปสามเอลูจะลูปิโยหลานเรศรจันโนว่าอดีโอเพื่อช่วยเราเมลกูเปลี่ยนชีวิตได้พาเลยขมยังกับโยดิมสามเอลูนะจะลูมีเราอ้อด้วยเนี่ยขมยังไปลูลูเลยสุสวาเวจันโนสามจะลูลูโตสามเอลูโซคุโรเลมสามเอลูปิโยเปลี่ยนเราเลยพาเลยพาเรื่องลูเลียมสามเอลูมาปิโยบาบูมาสามวันเนี่ยองลูเวปิโยรับบ้า เจ้าเบี้ยจะน่าดีอันนี้เบี้ยคู่ตัวลุยอะไรทำไมใจมาสาวผู้เบี้ยละอ๋อลูกเล่าปะท่านนี้จะโน้ว่าเป็นเมติตะลงกูสุขุลาเบี้ยน่าจ่อน่าแทตะลงแทบเฉาเต้เบี้ยน่าจ่อน่าแทตะลงเฉาเลยเบี้ยโน้จันโน้ต้องยังจะคู่ละเดี๋ยวแทตะคู่ละวะขมยังสาวไม่สวยแทบเบี้ยคู่ไม่เลยจะลูกเบี้ยเบี้ยอดีเมทมันสาวเบี้ยเล่นเล่นเลยจ่อขมยังรอว่าจะมาเว่จะลูกเบี้ยจะโน้จะไม่ดูตัวเลยพับเบี้ยเลย เงาเบี้ยดีเลยสาวโอ้โตแล้วล่ะคุณเราล้อบาลูเบี้ยเลยปุ่นเลยจันโอสาวนั่นแต่เราจันโอสาวฉันแต่เราคุ้มมาบ่อย่างที่มาเลยที่ยังไม่ใช่เนี่ยเว้ยเลยขมยังใส่ท่าเราโมลูละมันต้องดูสามันเนี่ยจันโอมันจีมันนั่นเนี่ยเบี้ยเลยจ้อก้าวไม่เลยเจ้าเบี้ยไม่ติดชะน้าท่าที่เป็นเนี่ยขมยังเบี้ยเดี๋ยวขมยังเทน่าเดี๋ยวแต่บ่าวบ่าวดามอพูแต่เจ้าใส่ท่าเลยลูเลยเบี้ยลูยังเลยเจ้าดูที่มาเชื่อลูเลยอารมณ์ใส่ท่าเราไปเลย
ငါပြောသေးတယ်တော့တပြေစောင်းမယ်ဆိုတော့ခမည်းရဲ့အစားစားတာကြီးကလောဘနဲ့စားတယ်လို့ဖြစ်သွားပြီပေါ့ဘယ်အစားစားကိုမဆိုစားကောင်းလာကြည်ရဲ့ဆိုပြီးတော့တပြေစောင်းလို့မကောင်းဘူးအဲ့ဒီခါကျတော့လောဘပါပြီလောဘမိမလွတ်ဖြစ်ပြီပေါ့ဘယ်ကောင်းမလဲဒါကြောင့်ပြောတာပါကဲပါစဖို့မူးလေးမျိုးနေရမယ်ထမင်းစားပြီးရင်တော့တယောက်တစ်လုံးအချိုးတဲဝရရင်တော့တော်ပြီပေါ့ကဲကျုပ်လည်းငါပြောရွက်တော့ရခုတ်ချေအ
ni cuy yulai deh. Tua siapa tua yang ni? Jago, demi orang macam mana dia? Tua kemarau kau lari tu solo, kemarau ni jauh sembunyi ni tepu awak hiji ni. Biar dia luar ni kemarau ni sembunyi ni dalam juga, biar mabian lu cepat malah. Jisut demar dia. Demar siapa luar ya? Cici ngengi, senjen dong dia si cari. Kau kau biar demi aku yang melulu melupu, siapa yang cari? Dong suai cari. Ayah yang kau jenazah ini tidak de, lupa de, jadi pesi, ngaji pesi, tuh bawa tuh, terus orang tua kau dah ni nak kena sesi cara, kalau dia luji mahupu, anak dia memang dia yau jadi yang lama mahupu, jadi ngengeng yau jadi memang ini, siapa, bingung melaya pasai lupa mahpo, tapi lupa solo, lupa mahwe lupa yang lain, dah jauh yang dah yang ke lupa datang lima anak nak kambi yo, luji cara papa. แต่ก็หน้าบ่ยาจะน้องเรามาดีแล้วยิ่งเช่นเนี่ยเอเจนเนี่ยดีแล้วก็ในแบบนี้เลยมาตั้งแต่เราหนุนนี้เช่นเนี่ยเลี้ยงยังไงก็ดีลูกจ๋อรออะไรลูกว่าเป็นสังสรรค์เนี่ยที่มาคำนี้เราตั้งแต่เราเนี่ยบุษรามาพิจารณาเช่นเนี่ยพับเช่นเลยที่อันลูกเรียนปงเดินเนี่ยมาดูเลยเราชามูเรียนมาดูอัตตาชูเจมาดูเราชาเรศวเมที่อันลูกเรียนใส่ทามิวมาชี้เนาะมาดูเลยเราว่าไม่เอาคำนี้เราเลยดีลูกใส่มิวมาชี้ไปไหม เดี๋ยวน้อช้าหน่อยเนี่ยส่วนเมื่อจะเช่นเราอยู่ลุยยามอยู่มามาเข้าใจเดี๋ยวลุยยาหัวหนุนปารีบยาพามันลุเลยเข้าปารีบยาเจ้าเราจะนอนวันขมาร์เลยแต่ตอนนี้เมื่อส่วนเราเลี้ยบเชื่อกูอยู่รับว่าต้องเลี้ยงเราเอเดนี่เนี่ยนานๆเนี่ยยังเลี้ยงตัวบ้าบีเลี้ยงยังไงยาเปลี่ยนไม่เอาเปลี่ยนเลยจะนอนกันเลยมันนี่เสียงเราเปลี่ยนเราไม่เข้าปารีบเช่นไหนไม่มาเช่นเราจุ้ยสามเปลี่ยนเราว่าเกล้าจ้ะจะเนี่ยอะไรลุว่าเชื่อกันเนี
ကျွန်တော်ကလည်းအငွေချက်ပြုတ်နေတဲ့နေရာရောက်တယ်စဖုံးမှုကြီးကိုမတွေ့တော့အငွေတထောင်းနောက်နဲ့ဟင်းအိုးကြီးတလုံးနဲ့ထမင်းအိုးကြီးတလုံးကိုသာတွေ့ရပါတယ်ထမင်းစားချိန်ဆိုပေမဲ့လူဆိုလို့ဘသူမှလည်းမတွေ့ပါလားကျွန်တော်ကပြောရင်းနဲ့ထမင်းဟင်းအိုးတွေကိုကြည့်လိုက်တယ်အငွေတထောင်းနောက်ဆိုပေမဲ့ထမင်းဟင်းအနေငယ်များသာရှိရပါခင်ဗျားအမြင်မယ်လေစားဖို့လာယူသွားကြပြီဒါကြောင့်တော့တောင်းရောက်စားပ
Jizong hen lo pyo wa me tin ne. Thame ya le taung ya saung chat tha le so ro kaun nyin ke tu si pain lo ne. Saung ba ya ya le ywa ma sin we ya la. Ti ya lu re ya bae ma twa ra ma hauk pu. Di ma we sait tan ji we le. Ngayuk khin le shi de, chat ton khin le shi de saung me. Ko wa da ko ko wa ko ko pyo sait pyo sa ja ra bo bya. Ta khu re shi ya bo. Ti ne ya re ma su bi sait da ro bae hauk ma le. Mye ne tha bo mu ti pyo tu khin ne tu sait de. Tiro we ra yi we de, ni ya le ni ya bo.See a drop bacon so you know, a wee zombie. Da down doya la ya kello, then ya boyara cut this or seal them at only, chain be over it only. Don't only limb ya la ya, drop dog and orava. Hold nine bam a la lule, dreary. The good girl, lime boat, lime piano, bob ya. Doy la ya no me no me mabo. Get go go, go tape your sons up be all so be. Do I lay up your drink to many hen you cut a bony. Be your day she out, doare.ကျွန်တော်နယ်လင်းမြန်လိုင်းရသူနီအတိုင်းအဲ့ရင်ငပြောရပေါ်မှာဟင်းနေထမင်းနေကိုခတ်ထည့်ပြီးတော့သူရှိရဲ့တဲပန်ရှောင်းလာခဲ့တာပေါ့ကျွန်တော်တို့တွေကစစ်တီးထမင်းစားတယ်လို့ငပြောရပေါ်မှာထမင်းနေဟိုအားရပါရလွှေးလိုက်တယ်စဖုံးမူးကြီးကိုမတွေ့ပါလားကျွန်တော်ကမေးတော့တရားလူတွေစားလာအောင်မှန်ပြီးတော့ချက်ပြုတ်ပြရနေသူ့လောက်ပြီးပြီလေတရားသူ့ဟာသူသူ့ကိုယ်ကသူယူပြီးတော့သွားပြီပေါ့ဒါဖြင့်ဒီစ
ကိုစိတ်ကြိုက်ထဲသွားကြတော့နောက်လူတွေကြတော့ဘဲကြမှာတော့မလဲတရားလူတွေကအဲ့လိုမျိုးလောဘနဲ့စားတဲ့သူတွေမရှိဘူးကိုရဲ့တဝမ်းအတွက်လုံလောက်တလောက်ပဲယူရလေလောဘတကြီးတကောကောင်းဆန်ယူတတ်ကြတဲ့လူမျိုးတယောက်တောင်မှမရှိဘူးဒါကြောင့်မို့လို့လဲစဖို့မူရတရားလူတွေဘယ်နှယောက်ရှိရေဘယ်လောက်ချက်ရမဲဆိုမှမမိချက်တာတခါမှလည်းမလောက်မငါမရှိဘူးဒါသူ့ရဲ့ကျွမ်းကျင်မှုပေါ့အင်းလေကျွမ်းကျင်မှုဆိုလ
Ajan de kuo bo ma de sai ma ma sai wan de sa lo me so yin. De phat kan khan o zwan zin twa ra bei le. Belo byo am le bya. Alauk kan tan na bo. Da phyin akhu lo chano ro lo lu ri yauk la kae so yin yo. De lo me ro zwan zin ne support mu lo byo bi bi bei le. Ae de yauk do tu ti ya bei. Da chang mo na yauk sa wo chat lo akhu khmyar ro sa ya ra bo. Tu wa byo la le so ro chano wa ကျွန်တော်တို့ နှစ်ယောက် က ဘယ်လောက် စား နိုင် နေ ဆို တာ तू က ဘယ်လို မှန်း ပြီး တော့ သိ နိုင် တာ လဲ အဲ့ လို တက် တက် မေး လိုက် တော့ ခမ्याရ နှစ် ယောက် ကို तू မြင် ပြီ ပဲ လေ तू က လည်း လူ တစ်ယောက် ကို မြင် တာ နဲ့ ဒီ လူ က ဘယ်လောက် စား နိုင် တောက် နိုင် တယ် လဲ ဆို တာ အနည်း ဆုံး ခမန်း လို့ ရတယ် လို ရ မယ် ရ ဆို တလို မှန်း တာ တယ် နည်း နည်း လေး တော့ ပို ချက် တာ ပေါ့ ဟုတ် ပါ မလား လင်း မျက် လိုင် ရ ပြုံး စား စား မျက် နှာ ပေး နဲ့ မေး တော့ တိတ် ဟုတ် တာ ပေါ့ ကျွန်တော် မဝ သေး ဘူး ထက် လို ခြင်း သေး တယ် လင်း မျက် လိုင် ရ သူ့ ရဲ့ ဘိုက် ကို လှစ် ပြ ပြော တော့ ဦးရမှာရှိသေးရဲ့လေနောက်လို့အတွက်ရှိသေးရဲ့လေဘာနောက်လို့မှမရှိတော့ဘူးမယုံရင်ဒီတဲရဲဟင်းတမင်းနေသွားပြီးတော့မှထည့်စားချင်ခင်ဗျားတို့နေရာအတွက်လုံလုံလောက်လောက်အကုန်လုံးအစင်ပြေသွားမှာပါဒီတော့လင်းမြက်လိုင်းကကိုပေါ့လို့သေးလားကျွန်တော်တို့တကယ်စားဝနေပြီဆိုတော့ခေါင်းရမ်းလိုက်တယ်ဒါနဲ့လင်းမြက်လိုင်းကစားဦးရရှိရဲ့နေရာထသွားတော့အတန်ကြာတော့ပြန်ရောက်လာတယ်ခင်ဗျားစားချင်တဲ့လောက်ပဲထည့်လာမှန်
ตัวเราเลยอะไรรู้เป็นอะไรก็มีสภาพมูมันจะรวยไปมั้งล่ะทำไมเห็นในปูนี้รูปย้อนไหลเดตัวเขาอย่างรู้รู้บ้างบุก็ดีเว้ยแต่เราก็มีตัวแบบย้อนไปไหมปูมันสร้างในส่วนรูต้องยาวสั้นเนี่ยเอาสาวเป็นเราก็ดีรูปเช่นไหนมาเลยแต่ในจันทร์เราเจอเราอะไรรู้ว่าจันทร์เนี่ยเลี้ยงเราเปลี่ยนไปเลยหัวมันจีไรเลยตัวยงย้ายเนี่ยก็จีไรต่อสภาพมูว่า โอ้จะทำไมเห็นเนี่ยงับย่อพัดเทมาเทลูแค่นั้นมาชีเออเอาใจเชิญเชิญตั้งเป็นจะไปเอามาแค่เนี่ยอาจารย์จารอเอ็มวิคุยจีต้องกังวันอะไรเนี่ยเอาจีตัวเราละเจ้าดูสิมาคุยต้องเอาชีเลยตัวเราเลยสามจุดเราเชื่อปามลาลุสูบีรอจะนอนในเลี้ยงเราจีรอจะนอนตัวเราอ่อนตัวจาระบะจะในสภาพมุ่งจีอาสามปีรออุณหลงกูแทนโบบีอาเนอะไรเนี่ยเรียทุดตัวเลยโอ้เรศจาวทุดตัวเราเนี่ยดูเร สพมุ่งเจ้าก็อะไรไปเลยแต่ตัวยาเล่าตัวยาในสัตว์ว่าเล่าอย่างเล่าบ่ที่มาสพมุ่งต้องยังสิ่งเจ้าดมหัวโซต้องยังรู้ไปอะไรจะเล่าว่าระหาผู้มาก็ไปที่เราสบอยู่เรื่องยังไงอ่ะเปลี่ยนไปเลยส่วนเราจีนอะไรเดอแต่อาเป็นชาวเน็ตตาแข็งคลีตยาวกะแค่นั้นแหละมาเสียใจจะลองบอกมาเส้นไปอ๋อเพื่อจีนอะไรจะโนรุเน่สิโลเน่โกทูเซนตีสังเลือบอยู่ว่าไหมจีดีเวกว่าระบะ ถ้าจำวันนบีมาเชกูทุสันจิโยผมมาเปลี่ยนคำยันตาละกูทุสันเนี่ยน่าเปียดตัวเลยไปห้องยามารู้ทับเชียนพับเชียนลูกคำยันในชุดสุดจีดูนี่ยาราลงจ้ะคำยันรู้ว่าขับบีที่มาเชลูรีอาลงว่าที่ปงสันในจีเวลีปงสันดูกูป้อนเลยบ่อะไรคือเลียมันพีบีโยสารลูนี่ยคุยต้องเอาหน้าชาวโตจันรู้นบีมาเชเจ้าเคยจะลองเก่าเดคุยต้องเอาผมจะตามมาขัดจีนี่จ้าระ ตัวน้าอยากลาเรื่องเลี้ยงเอวโรอันที่เปียส่งยาเชื่อมีด้านสิบว่าอะไรคือเลียคุยต้องเก่าหน้าเชื่อเป็นแต่เด็กก็ปักปักกูตัวเลยจันรู้เทน่าตลกเลียคุยเอเชียเชื่อเปียบีตัวเจนเลยไม่ใช่มันพีมันสาวนี่คุยต้องเก่าจ้าวเวียนจีระจันรู้กูมีเรื่องน้องกูมีอยู่มูฮกก็ฮกปาลีซะที่เลียคุยต้องเก่าเทียแต่ก็ไม่จบบทลวงกันในคงจะเดอ่ะโอ้ยเอาไปอะไรคุยต้องเก่าว่า คลิปอันนี้ไปว่ามันเป็นเนี่ยแต่ก็ในแต่ก็สารลูมันพีมันสาวนี่เราไม่รู้จักบุอะไรตุ้ยคุยเลยล่ะเขาเดินลุยไปว่ามาบ่แต่ก็ยังจะรออารมณ์ไปในคุยบ่แต่ก็เนี่ยคุยเท่นี่ใช่ที่คุยต้องเอาตาวันอยู่เทมเป็นเนี่ยคลิปลุยอยู่ร่าคุยเท่นคลิปต้องยังสิ่งเดียวที่เนี่ยตุ้ยเลยที่คุยเนี่ยบ้าเท่นจะลุลุรอลุราบ่คุยอารมณ์เขาไปเลยอารมณ์เขาเด็บเนี่ยที่อารมณ์เนี่ยเรามาปูลุมาดูได้บุ ที่เขาเนี่ยซาตาบีบีส่วนที่ต้องเอาเปลี่ยนตัวไปตัวจริงลูกชายลูกวารอเทียมเนี่ยชอบเบียวไก่ตัวมาอาทุกตัวเป็นช่างบ่ได้ใจมาชีเอชงนี่พูดได้มวยเลยงั้นดีที่คุยต้องเอาใจมาเพราะว่ากูรำเนบูอ๋อคุยเทนี่ชีเอส่วนเบียวเบียวป้าป้าในโซจ้ากระซ่าจ้ารับบ่แต่เพียงที่คุยต้องเอาว่าซาลายเอไลกระซ่าไลบ่อ๋อลูกเล่มบ่เบาที่ตัวไก่ตายยังเก่าในชาวลาเลยส่วนจุดเด่นเบียวตัดที่ไปเลย Nyaapa soyan di naa tawai tanya lo shao tuwa ni jara le. Mashi mepse kwe tong gang bo.
ကိုထူးဆန်းပြောသလိုနားထောင်နေရင်ကကောင်းလေးကိုကြည့်ရခွေးတုံးကောင်ကတစ်တကားပေါက်မှာရှိရနေရာဘက်ကိုထွက်ပြေးလာတယ်။တကောင်သောခွေးရဲ့ကြောပေါ်ကိုကောင်းလေးကပါသွားပါပြီ။ကြောင်ရဲ့အပြန်ထွက်ပြီးတော့သွားကစားကြရလား။အဲ့လိုပြောလို့လည်းရပါတယ်။အဓိကကတော့ကင်းလေတာပေါ့။ဘလို့။ဘာကိုကင်းလေတာလဲ။ကင်းလေဘွာလို့လို့လား။လို့တာပေါ့ဗျာ။တရားလူတွေကအေးလူလူနေကြကြတာကြီးပဲ။အပြန်မော်အလေများရယ်ဆိုပေမဲ့န
ตัวเองก็ไม่ได้จ่ายมาละอะไรใช่มาตายก็หนีไปรอลูซี่มาสู้เลยแล้วมาเช้าหน้าจ่ายส่วนทุกข์ขับชิดจามีสู้รอในสัตว์ตัวเกินหลุดทาราบ่ตายก็หนีจ้าทุกข์จงยามาจ้าส่วนยังทุกข์ลักขันไหนมาดีอะคุรอมอสูรลูซี่นี่จ้าทุกข์ยามาสู้เรื่องสู้รอลักขันเอาอย่างมอสัวไม่เป็นอะไรไม่เอาเวลาเช้ามาบ่ลูรูลับจิตตามมาไม่เข้าใจ ก็ทุ่งเสียงเดียวมอสูรีบอกเทียมยันรวยมากเนี่ยจ้าอะไรลูกพี่อะไรจ้าวะอ๋อจะมีตั้งแต่จีโอไปห้องเลยลีมาเรียนไปอยู่เจ้าแค่มุมอยู่พี่รับบ่เป็นลูกพี่ไหนมาลงจ้าเต็มพี่จ้าบ่ขมย่าเรามาเดียวข้าจะรู้ว่าเป็นคนเรื่องมีเอาเทียมอยู่พี่ไม่รู้ดีอะเว้ยโอ้โหป้าเย่จะโน้มมาจะไม่พี่ตัวละเก๋สามีจ้าวิมาละปะล่ะผมรู้เลยสามีจะจุนจะไม่เจอดีตัวพี่อะมาบ่ ทำยังไงไปจะโน้ตบีเมลีไปโน้ตบีอามาโรแต่ในจันโนวังก็พี่พัดอยู่สู้เลยพี่จะเนี่ยเอาตัวยังเป็นเมลูโดอารมณ์เลวยาวกูเนี่ยปัตเตเตส่งเปียบเปียสีกูเรนตัวมีลูกพี่อามาอารมณ์เลยบาเป็นแม่น้ำมันลูกเลี้ยงน้ำมันเข้าใจจันโนเจ้าเรื่องตัวมันจะเปียบเปียบไหมตัวก้าวเชียงไรเต้กูอยากตีสิ่งเต้กูอยากสิกันไหมประตูมาลูกพี่สามลูกเลยที่มาจริงจริงเงี้ยกูชูกูท้าไป เชียงคนไปกันเรียนรวยรู้ป่ะอ่ะตีพวกกิสาเว็บยาจะโดนเล่าเก็บเด็กอยู่ว่าไหมถ้าเราสอบวิจารณ์อเมริกาสอนเด็กอยู่รอลูกเราเลยไปห้องมันเลยยาสิกันสุระอ่ะตีพวกกิสาเรียนสาบีอาจารย์เราเที่ยงอะไรเลยถ้ามาเลยจริงๆมามากิสาเรามาบอบิโอมาสั่งเที่ยงไหนมาบอจะโน้ตเปลี่ยนหน้าทางเลยจ้าเลยเรียนยังเล่าเรียนยังได้ยังได้เก็บยาลูกตัวพี่เดือดร้อนจ้าร่าบอลูกพี่อะไรเด็กเกิดวันศุกร์ถ้าเราสอบวิจารณ์ ดูสามปีตาจุนจันอเมริกาอยู่เต็มปีออกมาชูท่าด้วยกูทุ่งเสียงยันเอากูจันโอเน่เลี้ยงยันไรก้ากูสามปีตาจุนจันเนี่ยกูสิสู้เต็มปีออกมาเปลี่ยนเสียงยันนานในไรเต้จันโอรุนานี่ยันเต้เนี่ยมันเริ่มเกิดมาชีเร่โชจิตะคุเทมาตัวยาวปีสมจะด่าวจันโอนี่ดูจะอุซานอุซานสุดโลอเมริกาจะเดือดรุ่นเลยจุยอะไรสโรอันอมีบาดีเลยไม่มาจีเนียคลิ้นต้องยาวในลูจิตยาว อ๋อเสียก้าวหน้าก็ตัวอ้าลุยขนาดก็ชัวร์สาเสียมันเนี่ยมันเป่าเดียวก็ทุ่งเสียงปงเสียงนี้จีเว่ชาวจามิงมาอาจจะได้ไปกว่าเองก็ไม่ก็ทุ่งเสียงก็ลงในลูกจัวมาบ่อไม่ได้ส่งเปลี่ยนเป็นนาวจ้อนานี่เจ้ากูเปลี่ยนเกจ่าเลยขมย่ารู้ตั้งแต่แต่ละหน่วยเอาโคตรละย่าใจเนาะเจ้าเอเชียสแค่มาไล่เบียวเอจ่าเลยตั้งแต่แต่ไปหน่วยเล็กโคตรเด แต่แม่ขมย้อนเนี่ยเป็นโมไล่ไม่เชื่อมยันที่มาไว้เองไหมจะโน้ตพี่รอกูทุ่งเสียงยันลงมีเสียงพิลุมาพิเศษพูนอขมย้อนจะลงชมว่ามีชีวิตใส่ชั้นเลยจะเอาปอดใจเสียมาตัวสวยเนี่ยแต่เนี่ยพิลุเรศรอชาวบ้านเลยจะโน้ตยาวกาโต้ดาวเนี่ยจงตลบพิเศษตลบเองนี่จ้าไว้เลยที่มาใครงานแข่งกันเจเนี่ยปูรูรามาเส้นพิวันดีเลยจะโน้ตจะกลับมาปูวันเนี่ยเอ้ยลูกพิเศษไปเลยขมย้อนลงชมว่าเจ้ามาจ้างไว้ชีวิตเลย มาดูแต่สัตว์ที่ส่งที่อาเปิดตัวในส่วนเจ้าอย่างจำเป็นเกี่ยมเลยอารามอยู่เพื่อเดินส่วนเจ้าก็จำว่าไม่เจอหรือจะยาวรู้จะนั่งตัวเองมาบ่เชื่อเชื่อพี่ว่าไม่ส่วนขมยารู้อัตตาเนี่ยเถอะเจ้าอย่าจำว่าเจ็บบ่มือเจ้าก็ปวดทิ้งได้จ้ะนะพี่ตัวเองสกาวจ้าเราจะโน่ตัวโตเลี้ยวโตตั้งตัวต่อไปเจ้าตัวเองเลี้ยงยังไงอ่ะอัตตาอย่าเลี้ยงกูโน่จ้าตัวเองเปลี่ยนเลี้ยงบ่แบบยังพ่อมาเสียมสุวรรณีโจงยันสวากับพี่เรศรอ ท้าพี่ยังทิ้งลูกเลยจันโอรู้เส้นไม่ชาวส่วนจันโอรู้ในเส้นไอ้บ่อยสกังสมีเลี้ยบจ้าวรับบ่กำมาเลยท้าพี่เจ้าจะส่งตะคุบเช็ดตัวเอาเนาะสัญญาลูตาเดียวพี่มาบ่ลูกพี่รออันโอยามเจเน่เป้าสู้ลูกรับไปเลยพับเช่นโน่รู้พับเช่นมารู้เจ้าก็ขมยาวในลาไอ้ลูกจะส่งเดียวเพื่อนาพี่เดชส่วนเลยเจ้าก็เอเดอร์อับบ่มาเนี่ยนาคันไปท้องเสงอบเช่ มีเพียงเสียงไอ้ลูกพี่ยาร้านสโรเจ้ากูไว้มีแต่น้ำมาบ่ไว้ไปอยู่ชิ้นจุจามาบ่เลย
ဒီတော့ကြောက်ကလူတွေရဲ့စင်နာတနာမှုအားကြမှုရှာမယ်လို့ဆိုတော့လူသားစံတဲ့လူတယောက်စင်ရင်ဝင်သွားတာပေါ့ဘလို့ဤပါလဲအမှန်တကယ်ကအံ့ဩစရာကောင်းတဲ့လူပါဟုတ်မလို့လို့နဲ့တစ်ခါတစ်ခါကြောက်လေလွဲချော်မှုတွေရှိနေတတ်ပြန်ပါသေးတယ်ဤပေါ်ပြအဲ့လူဟာပိုပြီးစင်ပြေရပေါ့ကျွန်တော်တို့ကခင်ဗျားကိုအထင်ကြီးလေးစားမိရလေလို့သူမြောက်ပင်ပြောလိုက်ပြန်တယ်ဒါဖြင့်လည်းခဏနေပါဦးဒီပေါ်တက်
ตัวเองเนี่ยเป็นยาด้วยลองจานเนี่ยหน่วยจุดเช่าด้วยโคลอ่ะเป็นหมอตัดตัวเลยเนี่ยไรจ้าเลี้ยจะไม่เชื่อมาบ่เนี่ยเลี้ยจอดกางลูรองเทียบมาเลยขณะนั้นตัวเป็นตัวชัวเลยตุ๊กเกตัวหน่วยโคตัดตัวจานเลยตัวเลยจะเป็นน้าจะเป็นกูรูตัวจานอะไรตัวเลยเนี่ยเดี๋ยวรู้บ้างไหมเนี่ยเดี๋ยวเนี่ยเทียบมาไม่ยาละเอาไม่มาเนี่ยก็เลี้ยรีโก้เลยตัวยาเอาอย่างจะมาดีเลยจ้าเว้นเปล่าเลย ลูกว่าไม่ก้าวเส้นตลาดเลยสุราจันโอรสพี่ว่าเล็กขนาดไหนไปเลี้ยงยังไงอ่ะเด็กจังเข้มบ่เลี้ยชาบีอบจูเลยจันโอรสซูซานลีลาลูเรสุรอไอเด็กบ่ว่าท่าทางเก็บยังไงจันโอรสเจเน่ขนาดเล่ามาชีเอ็นนี่ส่งเต้ชิยาโกอุติปิโอท่าทางเกียร์บ่าอะไรเด็กมามีด้านสุชีเอชาวใจจะยาวเนี่ยไม่มาอีเดียชาวเนี่ยคนนี้เอชเวคลีเดีย คลิ้งเงียรอดูทางปังกาเองเนี่ยชาวใจเนี่ยไม่มาอย่าพันยิ่งต้องนี่เลยปัจจุบันเราตัวอายุเนี่ยตัวบ่ตัวเดน่าชาวลู่รอจะน้อยเสียดจ้าลุ่มมาเย่ต้องยาวตาทบยายเนี่ยสุดลุ่มแรงจีเลยคลิ้งเงียเป็นเลยอันนี้ทางการเนี่ยสักเนี่ยมาลายไปรอกงกงกว่าท่าไปรอจีเลยเอาใจเราเก่ามาเลยต้องยาวสั่งลุ่มยันเป็นเบากระดับผมเสียเนี่ยเว้ยเชื่อส่งเปลี่ยนไม่ส่งเนาะจันรู้กูทุ่งเสียงยันหนามอยู่บ่ทุ่งเสียงกะลงเนี่ย จันโอรมยันไล่ตาเนี่ยไม่มาเนี่ยคลีรียาเล็กเนี่ยสุดลุ่มเจ็บว่าบีเซมีขณะนั้นเต็มไปหมดมาจุ้ยลองจานเนี่ยหน่วยจูริโอคู่จุ้ยปิโอเป็นหมดตัวเลยตัวรมยันนะยาวดีลูกบ้าเบยชาวจ้าจีอาตมองเนี่ยยันนาเนี่ยจันโอใส่จีปิโอตัวยันนบีมาชีเอดูเลชิยาเล็กกว่าแรงไล่เตตัวจุ้ยซีนิมหายเนาะชาวจีบจะโดนไม่ปองแต่เนี่ยจันโอเล่นนับพักกูมียาวเบียบเจ้าเนี่ยไม่สวยเพื่อยาวลาลาวาลุสโร ตัวเรียจะโน้กังสับใหญ่เบียร์สูสีว่าไม่มาไทยน้อยเนี่ยมาไทยโบยังยิบยาไล่เดตูเล่บอกเดินให้เลิกกูรอโชคดีจะไม่ชิวกิจกรรมชีบเอาตัวเอ็บจะมุ่งเจียตัวกูตัวกางเกงโบไปเลยจันทวัตตัวเจ้าข้าไปโบเส้นสายตัวมอบุสรอตัวคุ้มจูเรวันจังเข้มบ่ไทยเนี่ยอากูยังไม่สวยละอากูยังเนี่ยปลาละจ้ามาละไอ้โลอันน่าเกิดจริงเลยรอกูทุ่งเสน่ห์ตัวเรศมันไม่กูทุ่งเสน่ห์แต่ตามปูนอยู่เลยเนเน่เล็บปูไปเนี่ย เขาไปมอสโซริบะแล้วมาบีโอขมยาโกเนตุยบีโอเล็บเป็นไรล่ะรับะพอเราจะจานนี้จะมาเลยคือเสสเซมีล่ะรอจโนบอกอเมริกาเจียบอกไหมแต่เนี่ยชีสารุตั้งไปยังสิงสูบิตุยคุ้มจุจักุมเศร้าโนเวเน่อพยพจากคนเงียบตามเลยเดตัวเราจโนอันเผยจะบาลานจีเนียมอสโซเลสโอดีเลยซาดดีตัวดีเลยมีชีวาลาลูบิโอรอจโนว่านักขันลิช่วยยอมยอมจานเลยเดชี้อ่ะบอ ใจแม่ลูกจะโน้บอกมาช่วยตามมือเชียร์ขมยาบอกมารอสกัดตลอดเช่นเช่นมาอู้จะมาเจอกูขมยามาไม่พบผู้ประตูมาสกัดจะมาไม่พบส่วนตีไปได้จากแต่ยังตันนี่นี่รับว่าขมยาเลยเจอกูสิสุเลยไม่เชื่อเลยมีจิตใจเอ็บย่อรอเก่าเนี่ยเก็บว่าเจ้าอยู่มาเลยเก็บพันยี่ตาวเอเดนเราเลยจะกูเอ็กขยันตียาบอกลูกสูบิเล็กกันในท่าตอนนี้ตัวเราขึ้นแล้วแต่ต้องสู้เลยมาพี่วันตัวบีมาจ่ายเฉยโน เจ้าเทียบเพียงเท่าไรตัวเล็กเทียมารอลงช่อตีนั่นเราแกยศสาวเอาจะลงโซบิโออันน่าชอบอะไรนั่นลงเทียนในตะลงทบีเลยตะลงรอสะสวามีไม่ในคลีตัดตัวเต็มเป็นบ่จะเต็มไปเลยเดจโนโซเอโนตัวลุ่นลงในเมมเทมูตัวรอมีมีงูจะตัวเลยกลายจะคู่บ่มาหน่วยจะเช้าในจูเกาหลีมีจ้วยปลาลาเบียนเอาเรียดเดียวสักเนี่ยพันยูบีจะพัดตึกไก่บ่กูจ้วยคู่ลุ่นจะตัวเป็นเนี่ย ทุสันไล่ตากางเกงจอมปากกระสานในใจเป่าเมย์มาเอาวันเนี่ยจะเลี้ยงเนี่ยเลยเก็บวันสาวาจ้าป้าดีเลยตีฉันสามจีบ๊อบจะนอนจะฉันเหล่านั้นชอบอยู่ใกล้เลยเดฮะอายุยังช่วยนี่ยาวละมาละกาดีอเมย์พี่ไปแต่เว้ยตีดีอเมย์ละกาดีอคนลมหอบผู้กับเวลาอัตตาเลยลุบจบยาวนุ่งยันลุอสิ่งเงี้ยเรื่อยเรื่อยมาป้าอายุยังช่วยอยู่อัตตาเรียบจีเว้ย ปันดีเกดูเลยอาตามันนุ่ยยังเป็นเมย์ตัดต่อดีเกลูเลยอาตามันจะเช่นไอ้ยาตาลีโรปายตามมาละกาเช่นนี้เลยใช่
ကမြားတို့စိုက်ထားလားဟုတ်တယ်တခါမှမတွေ့ဘူးဗျာစားလည်းမစားဘူးဘူးဒါကျုပ်တို့ဘိုးဘွားလက်ထက်ထရာမျိုးစိတ်ချထားတာလေအစင်းရှိပဲနဲ့ဘလို့မျိုးပွားလဲကောင်စားပါအောင်အလို့တကြီးမပြောပါနဲ့ကျွန်တော်ဘာမှမပြောတော့ဘူးသူပြောတဲ့ဘလကချင်းတိကိုတမျိုးမျိုးဝါလိုက်တယ်ကျွန်တော်ကစားလက်စားအသေးဖတ်တယ်ကိုကပြားကတိထွေးထုတ်ပြီးတော့လက်နဲ့ခံတော့ပဲကြီးစိတ်လို့အစိတ်လေးတစ်စိတ်ထွက်တယ်အဲ့ဒ
ကမြောက်တီးပဲကြွေရအစိတ်ကျူသွားလို့မရအောင်ကျွန်တော်သဘောပေါက်လိုက်ပြီတစားနေရာမှာမျိုးပွားရာကိုမလိုလားတဲ့ပုံပဲအဲ့ဒီလူကအဲ့ဒီအစိတ်လေးကိုလက်မပေါ်မှာအသားအရလေးတန်လို့လက်ညိုးနဲ့လက်မကိုထိခတ်လို့စက္ကနဲနေအောင်တောက်ထုတ်လိုက်တယ်အမတန်မှထူးဆန်းအံ့ဩပွေရာကောင်းလာပါတယ်အဲ့ဒီအစိတ်ရတော်တော်မြင့်မြင့်လေးကိုမြောက်တက်သွားတာစစွားလိုကလေးငယ်ရနွယ်ခေါ်ပြီးရရှောက်လို့ဖမ်းတော့ပြန်န
ดาม่าซาไลเป็นเปลี่ยนเพชรไหลเพชรมาบ่ดิโลนี้เนี่ยเป็นในปัวราเลยตะเกลุเอตยาอเสบซาไลไม่ซอยอจนว่ากะติกะตะเมยอก้าวยันเนี่ยไต้ค้าเลยเปลี่ยนถั่วมาไปเลยแกว่าจนเปียวว่าเอาเมขะมะหมุซูล่ะตัวก้าวนี่เตหอดเตอ๋อหอดปีจนเอาขอลาเลยลูอ่ะแลหมุซูเว้ซอตุเปียวเลยหมุซูตองยามชื่อเลยซอนอกจอกเลยชื่อออกมาบ่ขะมะเยอะกูละจนเนี่ยจอกกะญิงเงินเพชรมาเตเน ขมย่าบลูตีเลยตีอ่ะบ่ขมย่าโหลอกูอีโลขอเลยโซมาร้อโหเตี่ยวกะไอ้หลูเยอังเงเพชรมาบ่ขมย่าเนี่ยตัวเนี่ยเนนิกะกะชื่อเลยสรว่าจันเนี่ยเตี่ยวกะเลยดีชื่อเต้หน้ามาชื่อมาเถอะเนี่ยหอดมั้ยล่ะตัวอ่ะเมลงปิ้วไปแล้วตะอั่นตอเนี่ยขมย่าสกาอยู่ต้องมั้ยเปียบาทุซ้ําบ่มั้ยเลยเปียอตรึจ่องอติเมียนบ่ชื่ออ่องเปียวบ่าวเปียดิโลเลยอังเงเนี่ยอจี้โหกะระวะท้าตะเตะคุจิเลย ขมย่าပြောเรอโกยสรว่าขมย่าเยอัฐมาเนียอะห่าอาชีพบันเลยอะนี่รอนอกตะเตียวขมย่าเอาออกมาดิรอขมย่าดุริยะหมอสูบ่หอดมั้ยล่ะตัวเปียงไล่เตะติมาบะล้อมจะจาณีมาเลยต้องเล่ยะบ่เปียญิงเงสีตั้วอูมะล่ะนอกมาตั้วราบ่จนเนี่ยไม่สวยเตียวเลยชื่อเตยเลยแกต้อนไล่ป่าวมั้ยดิโลซอบิ่อถ่าโลถั่นลาเกไล่เตะโกบ่ายโหลวินเนี่ยบ่าเลยเลไปผ่องเนียเลย จะลองไม่รอเล่นเมียนเราจะโน้ว่าพิเศษเนี่ยเปลี่ยนไปเลยเดมาลกาฉันดีอะไรจีจีโลลาบยาซ้อนจีเลยกูทุสันเตียวโมบัวจ่าลาเดลูจะโน้นายาเดตุยเลทเทมารอมาลกาฉันดีป่าเลยเล่นเมียนลายาโมบัวไม่เย็นเนี่ยใกล้ไล่ไปรอไอ้ยาตาทูตีตัวเลยสรว่าไม่ใช่มันน่าใกล้วารอละไอ้ลูกสาวเนี่ยเนี่ยจะโน้นมีสิทธิ์จะไปไม่ป่ารอจะโน้นตัวบ้าไล่เดกูทุสันจะโน้นเชิดสกูมีปงโน้นไม่ดูบ้าว อาเซียวสร้างจีบาลาลูกเปียวรอเล่นเมียนลายเจนซิโอตีนี่แหละเทมไม่ไปแต่ในเล่นเมียนลายาภาษาที่อาเซียวทวีทเอาไปรอตัวรู้กันไปไล่เดกูทุสังอาเปียวมิชูเรดูดิอาโมโซเกตัวไปเล่ามาหมดเต็มไปรอเต้าเท่าไล่เจนเนดูดิอาโมโซทัดดาวมาเต้าอาเปียนบ่เมตัวรู้มิมิโอตัดตัวเลยเดซองจูอ่ะลายาอยู่ตัวเลยเจนไม่ใช่เป็นเมเอริอาเซียมีเพียงกูเว็บเปียนจ้ามาลาเต็มเป็นเตยวดีจาวเวตัวเองเปียวตัวมาเร เดินจากนี้จนลาแต่เป็นบ่มาจะส่งเดียวพันนาลาเราไม่เปลี่ยวจะผู้อเมียแต่จีวีคลีเรนโลปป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 
ရှိရမှာရောယူရမသိပါနဲ့အပေါ်ရည်လည်းလုံးမနေကြပါနဲ့တရုတ်တရားချလေမြေမြုပ်တာပဲလေမိရှုပြီးတော့ပြန်ချကြသေးရပဲကျွန်တော်ကလင်းမြလောင်ကြည့်တော့စိတ်ပြစွာနဲ့ကောင်းရမ်းလိုက်တယ်ဟာဟုမှာခွေးတောင်းအောင်ပြန်လာပြီကိုထူးစန်းကတအံတော်ပြောလာတယ်ဆိုတော့ကျွန်တော်နဲ့လင်းမြလိုင်းလမ်းကြည့်လိုက်တယ်ခွေးတောင်းကကစောင်းပေါက်ပြေးလို့ဘာထူးစန်းလို့လဲဘာအဝိဇ္ဇာရှိလို့လဲ ကျွန်တော်ပြောတော့ကိုထူးစံကမကြည့်မနဲ့နဲ့ကျွန်တော်မျက်နှာကြည့်လို့ထူးစံတော့ဒါတိတ်ကိုထူးစံနေကောင်းလေးပြတ်မလာဘူးလေမျက်စိမျက်နှာပြတ်ပြီးပြောတော့ကျွန်တော်ဟာပပတ်ရှိရယ်ကလေးပဲဗျာတနေ့ကကြံပြီးစော့နေမှာပေါ့အဲ့လိုလုံးလို့မရဘူးအဲ့လိုလည်းမဖြစ်သင့်ဘူးခွေးထင်းစွာခွေးနဲ့အတူသွားလာရမှာပဲလေခွေးနဲ့အတူပြန်ရမှာပေါ့ပြီးတော့အခုလိုလဲစောစောပြတ်မလာသင့်ဘူးခွေးထင်းကောင်းလေးဘာဖြ
Dilo bio bio, tanya gani tabi debo asene. Neonates and all lime. Dane, da oone do danza, gassong bao, pinoa lare quidam gawa, go to zanshima biabia with hallo. Go to zanga de gountensio, lego gani jobo da cha susane. Ha? I'm with the ne do ya lawao, kabyangati. Let's in my door, do his hurry. Gong liao any a domi. Did the gawa shiao, dee. Sonone limia lia le dee li double. Did the gar a top by your door, neogoli, the neddy yome. The neds and noa, be mum your tie, the neddy, be me do lighty. Go to Santa Yagaro, ho chong doorway, dee chong door, do be gongly nago lighty. Sonone limia lia lemonade dowly, gongly o shayaro rabo. Temets and oria, me be mumma shiye, shia lia yo sharaba. ခွေးကောင်တွေရဲ့ခြေရာကလွယ်ပြီးတော့ကြက်ပြောင်ငှက်ပြောင်ပြောင်လို့မတွေ့ဘူးဗျသူကင်းလက်မယ်ဆိုရင်လေဒီပတ်ဝန်းကျင်မှာပဲရှိရမှာလေတစုံတစ်ခုဖြစ်တယ်ဆိုရင်လေဒီနားမှာဖြစ်ရမှာပေါ့အလို့ဆိုရင်တော့တဲလွန်စာခြေရာလက်ရာဆိုရင်လေဒီနားတင်ရှိရမှာရှာတွေ့ရမှာကိုထူးစံကအဲ့လိုပြောတယ်သူရဲ့ပုံစံကပြိုင်ပြရာနိုင်လုံးနေစိုးရဲ့မူရရာလွန်ကဲလုံးနေကိုထူးစံရဲ့စိတ်ကိုရင်ရင်ထ
ไอ้หนูเปล่าไล่ต่อจนเราโกมีวอเซ็งเซ็งเนี่ยจีเลยอ่ะลูเล่เปล่าเปล่าไล่ตาเลยมาจุ่ยลงมียาอุ้มชาลูมาพิบผู้อ่ะเช่นเนี้ยมียาเสียติดจีอ่ะบ่ตัวเดียวเดียวอันนี้เนี่ยเช่นสายเนี่ยอะไรบ่เปล่าปีรอบเปลี่ยนเปลี่ยนทันทันแต่ยาท้าบาบีเลยกูยิ้มไม่ตัวมีอันนี้มาเลยพอเราต่างเป็นแบบมาเลยกูจะสั่งจีสมาเมียนจุ่ยลงมียากูไหนนะบ่ตัวเล่มียาวันตาอะไรบ่จานี่เอซงยี่จานี่ยี่ขันซายาเม จะลูกกินสารส่วนนู้นในลมยาบุโอ้ลูดานเสนจอร์นดาริเบไอ้ลูดานตั้มมันไล่จอร์เองจะนอนเล่นตัวเบาตัวบ้าบีตัวเบาจัดตัวลูเบาหลายส่วนไม่จะนอนรู้เนี่ยนั่นนั่นเช่นเช่นตีไล่เดินส่วนรอตัวลูกไปจะนอนรู้เลยน้องนี่จะไม่ใช่ตัวเล่นเด็กที่เล่นในเนี่ยเนี่ยการในเด็กเส้นตัวตัวเบาสิสิไล่ใช่ฮ่าฮู้มาโคตรสังอาทิลูกเบาหน้ารอมีเบามาชี้ยาชาในเรื่องเนี่ยไล่เนี่ยจะนอนว่า ตัวทางานในเด็กเสงี่ยมจีไรเดมอสูจอสุยวานะจงเนี่ยเป็นในใจมาแล้วมีอะไรในที่ที่ยังในทั้งโลกตัวยังน่ามาเด็กส่งตัวยังไล่ปลาลายไปเนี่ยไล่จีไล่จีเล่าในเราจงรู้จุ้ยแต่แม้จงรู้รู้จุ้ยผมดูกูทุ่งเสียงเดียวกับมีอะไรจ้ามอสูจอสุยจงรู้งี้จีในใจยังกูทุ่งเสงามอสูจอสุยน่าอยากตัวไปลูกจะปุ๊กอะไรไปมีเป็นบ่จงเล่ไปอย่างมากของเพื่อนเลยมอสูจอสุยเป็นอะไรเนี่ย เนื้อจุ้ยเนี่ยเจ้าไหนเดียวจ้าสันไม่กังเลี้ยวปลาเลี้ยวไรตาเลยกูทุ่งเสงาตัวที่จะน่ารักกูไม่เนี่ยส่วนไม่มอสูจ้าสุดจะอยากปลามาหน้าเลยผมจูบมอสูจ้าสุดจะอยากร่างสาวในจิมเขาจะเอาตีกูทุ่งเสงาตัวปลามาตีมาไม่บุคุยเที่ยงเลยเนี่ยเลยปัตเต้ปงยามไม่เที่ยวเนาะจะนอนเปล่าหรอมอสูจ้าสุดอยากจะนอนรอตีทามีเลยหาเสียไปตัวละจะกูเก็บบางอย่าง ที่เราเปล่าปั๊มมาน้ำเลยเราเปล่าเราจะนอนปูตีชาวเราก็จะสวยจะเก็บเปล่าละตัวเนี่ยจะนอนรู้เป็นอะไรสักครั้งเปล่าเนี่ยจีเปล่าก็ทุ่งเสียงจะอยากอ้อนอ้อนด้วยขมยาวเนี่ยตียาละตียาวจะไปกำเลยจะนอนเนี่ยจะพูดอะไรไปแล้วมาเกิดตัวจาระคุมาเปลี่ยนจุยาลูกคดีดีเนี่ยเปล่าไรเดทับเส้นเจ้าตัวเปล่าเราชอบมีสบิตัวเจ้าหน้าชาเรามอสูจ้าสวยแล้วก็จูเรียบพี่ไปไรเดกำเลยอยากยิ้มจีเอสบิตัวเอาไว้เอาพี่ตัวเปลี่ยนเนี่ยเน
Gay good joy. May now there like Kelly. Lanza or my jumps on Pyopia may look so be. Go to San Shia, be like day. Tane, Zenoria, go to San Edu. Quit take on you like be your shan zashinger. Mosu joy so you do tot be a now. Zenone lame the nine. Go to San Edwizabo. Dinia le shall labo. ชะคุเกตุคุยเท้งกองลีเปี่ยวชิมบลาเปี่ยวดาริโอไล่ชาจายิงาโกโจซุยเนลาซงนายเปียวไล่เดทําเพ่ขะเมียวจุนโนเสียถั่วตั๋วบิยอพะเพลุติยอกเนียเลจอกกาเสียเลรุเสียวถั่วตั๋วบิยอชวาเปญนาปอแต่แมเปลุเพ่เลไม่ติวชวาเปญเนลันซาชาโลโอเมียวตวายตวายเนตากองเลรุโรซาลอกชုံโนชาบายิเสียเลรุเสียวเปญลาบัวเลไม่เพ่นายนาเนซันตวาวาชอกบิยอมาติยอกลาดาทําเพ่ไม่บ่าวเม ขมย้อบาโลเอียกงคันเนลูเตียวโลดุขขะเพลโลปี้ล้วเนียเลใส่นวนลูบันตะยิแตบาเพลโลเพลเนียเลดาดีโลจုံลงเกเนยะหลอกเตียดูเลมะตะเนกုံน้อมบิบาบลุลบิยอซาวุตางอปิดไนนอมาโรชีจี้ต่องเนียราอาเป็ดบิบอ
ကျွန်တော်ကလည်းကြာနေပြီလေအသားတကြီးဖမ်းယူနိုင်တဲ့တောလိုက်ကလေးငါးကောင်လေးရောင်းမှမတွေ့ဘူးဗျာအခုတော့ကံကောင်းနေလို့ပြောရမှာပေါ့ခင်ဗျားတို့နဲ့တွေ့ပြီလေသူကရှင်းပြပေးမယ်ကျွန်တော်မယုံပါဘူးဒူးလေးများတန်ဆိုတာဝါရှင်လှုပ်လို့ရနေရပဲလေသူ့အတွက်လည်းဒါရှိနေရပဲတဲမဲ့ကိုထူးဆန်းရှိနေရဲဆိုတော့သူ့ပေါ်မှာမယုံတင်တာဖြစ်လို့မဖြစ်ဘူးဘာဖြစ်လို့လဲဆိုတော့မဟုတ်ဆိုးကြော်
ကျွန်တော်တို့ရှာနေရပါသူကျွန်တော်တို့မိတ်ဆွေပါလို့သိတော့ကိုထူးဆန်းကခွေးထိန်လေးပြောက်ဆုံးမှုနဲ့ပတ်သက်လို့ဘာမှတုခါမပေးခြင်းမယ်တနေ့ကျွန်တော်တို့တောတောင်နေထဲမှာဝေးကဝေးကနေအချင်းကုန်နေဆိုပေမဲ့ခွေးထိန်လို့ဘလို့မှရှာမတွေ့ဘူးနောက်နေ့မှာထက်ရှာကြတာပေါ့ကျွန်တော်အဲ့လိုပြောတော့ကိုထူးဆန်းကစိတ်နဲ့ပုံမပေါ်ပေမဲ့မောင်စလည်းပြောလာပြီဆိုတော့ခေါင်းညိတ်လိုက်တယ် မိုးစိုးကြော်စွေကိုမောင်ကုတ်ကုတ်နဲ့ကြည့်ပြီးတော့မှခြာကနေလာလောက်ပြန်လဲတော့တာမိုးစိုးကြော်စွေတို့မတင်ကားတဲ့ပုံပဲဒါပြန်တော့မိုးစိုးကြော်စွေတို့စခန်းလေးခွန်ချင်ပုံမရဘူးဒါကြောင့်အကင်းပါတယ်လင်းမြတ်လိုက်ရသူကကျွန်တော်တို့နဲ့တဖွဲ့ရပါလမ်းပြောင်းနေရပါကျွန်တော်အမခံပါတယ်လို့ပြောလိုက်တယ်ကောင်းပြီလေခင်ဗျားတို့ညကိုရောရှုံပါတယ်အဲ့လိုအမခံပေးရဆိုရင်တော့ရပါတယ်ဒါလို့ဆိုပြီးတော
Genoa. Dee de carpaga won't be a ne, come ya. Genoro, a shake old zibi or neva. Come ya the pony, come ya, bama melopane. Dee my genoria, e de lonia gaume. Twas a night, and all I do is only bama mesoyene, bama lemibione. Dee my tholy a nebbio, be a melu biore. A coepia lumiaula. Most we joy so yam, then up your beo meo. Papa loro, come ya bow so yenyale. Genoa shooty dine meo. Oh, bama pibao. Masoe maubia. Durosima, Edelunia mesor ana luba. Nibao. Telo sobio de gawa ma. Well, I have puny a mosu joswe yen bago sika bio. Go to San Bago le. Due dulio, Julalu yala. Go to San Gao Janu. Homa, go lint the nadim yamioni. Come ya duly let them yola. Diniama tata lena shuban commissio. Diap yama bian pojuama. Huh? Tane. So do lena dia. Go ye at the ne gangabura, Julum yala. Dima ba and dear mum shoe. Hilly. Arasule mosu josuya. Do ye laga. Do leo limian lice you don't like day. Tane genoruria. Suppo mushini ye. The penlays you penle bioma. Shall like it, I. Joe ede dear sabo bio tea romala. Did ya draga bo tea maro say they mabaubia. I lo suppo muya. Go to sell up your like days or all. Janone limian like the rolly and oya the low. Mosu josuile a tea tim yan up that worry. Suppo muzia. Popular mosu josu, mid down machine, said the namashi sagab joara valley. Mosu josu, dubulo low, luso luka, quaita nina valley. Mosu ye, bumitabane. Dima quitting gongly diab downly emela. Do ya quarrel or eat their dwell, thumb like bolo, go to send no up yore. Da, joke the poor am of senna, they boo. Popular lesser or quitting ya joe yet sedoli. Joe yet sedoli, joya mesa. Do joya mes or am of senna. Popular lesser or. Da the milo psenia, kaleo, joya mesa. Do joya mes or the gallo quitting leap down here. Do ne but the near zoin, a sapin she lumps it on my bow. Suppose Muzi Biona is a gout jow, limbian lineage and no diago de yaw, we go him a yap sede. Mosu josu de yawgar missing men up the deb, don't look how tiny dear. Suppose mu ye. Oh, sap young ye up seni wow me. Sina dun dun up ye bazi. Go gambo da, go loba. Do mea gambo a drum low in da neva. Go down to Miaro sing sing it was in it. Gamma viso visapo muya. Do lo pite, tip yo ten lo do, son lo de. Genoruale eriniagani, tala gates arabo. Genoruia she quit them on Dilani or Drio Mosu Josu de ya, and or Tailand Dora. Thru land thru duazava. Genobio yinga, Mosu Josu Madimada gay calide. Quit them gawa. Genro anna, Tedwai niaro, de gondo. She's on up the near quibble balani, quitangly, now tet de yaba. Do ye see her moods out, be lodging a majemana? Tabby mellow, mosu jozu, lay out hound over there. Mosu jozu yam the lonely a pugello. Quibble badware quitangly, miss it the so light dear. Do my villa. She's your light door, mosu jozu, geno yoti lady lady. Come ya do dinner. Or joke, papio milule. Quibble, tie nor a gongly and all over. Gentleman, sort a day, look. I look, lay up your labs, and eh? Dear, do but a mouse on pure laro,
ကျွန်တော်တို့မှာကြားလိုက်ရတဲ့စကားကသူ့ဘာပဲလားဆိုတဲ့စကားနားကြားလွဲချင်လို့တတ်မှတ်လိုက်တယ်လင်းမြက်လိုက်တဲ့ကိုထူးစံကကျွန်တော်တို့နှစ်ယောက်နဲ့အတော်လန့်လန့်ရှိကနေဦးဆောင်သွားနေရဲ့ဆိုတော့လင်းမြက်လောင်မေးဖို့ရမဖြစ်နိုင်တော့ဘူးဒါနဲ့ပဲလာပြခတ်တွတ်ရှောက်ကြကိုလင်းတို့ဟာရှေ့တော်တော်ရောက်နေပြီဒါနဲ့သူရဲ့လက်ကိုဆွဲပြီးတော့မှခတ်တွတ်ဆောက်ခဲ့ပါတယ်သူရဲ့လက်ကို
yao dwe we sen zan bian ne. Zan ro dwe e ye kak ke ma shi ba ne. A le mna wa ne. Di ma we e za ma wa lo lem nyan la ya biol lai de. Pya pa ma la. E shi yang e teo e yin bian ma e khan de lo pya ma po. Say ma chan mi zwa ne biol re. E yin zura e shi yin dwe ba. Ma pe ko we ne shao la e te e dwe ka ro. E yin da ro ya ne na khan siam lo ba o. Go ma ju ten bian se mu ma ma shi ya we le. Goi ma ro. Be be te chen ba ma le. Zan ro arao na le ba re. Di ma e kwen ya rao be jizu te ma vi. Zanawa suro, ibya, kamyaro tbo bao de suan no do ba vi. Do ni cha patwa ku biyo, nyasa to yu cha ra po. Di ma kana ni cha ong lo so biya ne go tu sa nga. Nwe ko biyo tippe mo tatwa liye. Ge ku jo zui. Kamyar ku cha ya sa vi zanaro niya biore sa gao na tao ma. Zanaro a jay geo ji bi ni ba. Kamyaro go tu sa nga amyan tay ji bo mi ya bu. Shishan biyo wa me suan no, zanaro rao ma, te nga ma kem se ni ya. ဖပ်ဖြစ်လို့လေဖပ်ဖြစ်ရမှာလေခွေးထင်းလေးကိစ္စပေါ့ဆောဆောကခွေးပေါ်ကောင်းလေးပြောင်းနေကောင်းလေးပြောရမလားအလိုက်ပါလားသူတိလို့တော့သူကမေးလိုက်တယ်ကိုကျော်ဆိုရခွေးထင်းလေးပြောင်းစုံမှုနဲ့ပတ်သက်မှုမရှိဘူးလို့ပြောနိုင်ပေမဲ့ခွေးထင်းလေးနဲ့လုံးဝမကြုံခဲ့ဘူးခြင်းဆိုတာကိုတော့ကျွန်တော်လက်မခံခြင်းဘူးဖပ်ဖြစ်လို့လေဆိုတော့နောက်ထပ်ခွေးထင်းတရားကိုတွေ့ရတော့မဟုတ်ဆိုးကြော်ဆွေ
ตัวจ้าวไล่เมียนไล่จันโอชิเมสวาติชาวบ้านอยู่ไล่เดพอเพื่อนลมยาตัวลาลันเดชาวประตูเนี่ยมาไม่ด้วยสองมือลุงเนี่ยเนี่ยเลยลูกอยู่เลยตัวเราจันโอไม่ชงเย็บบุคุยเทงเลี้ยบเจ้าเด็กกิสากรอลงลงเดียเนี่ยปัตตานีเนี่ยปัตตานีมาละใช่ไหมตัวไม่อยู่จันโอวะมาหอบผู้อันอาจจะช้าเดียวไปจันโอพยอไล่ดอกมือสู้จ่อสวยไม่ซีเมียนอาเปียตัวไปอยู่จันโอไม่ชงเต็งอันนี้จีเอแต่ในจันโอวะตัวมาเต็งกับพี่มีรอรับบ่ เปล่าส่งนี่ยคุยทิ้งลีเนี่ยลงว่าปัตตมุชีนายเนี่ยท่านเจ้ามูตัวน้าจะคุยทิ้งลีเดียวกูเปล่าส่งนี่ยคุยทิ้งลีโลชนะแกน้าบ่าวตอนนี้จ้ากูทุ่งเส้นเป็นอะไรส่วนทำไมต้องอยู่รับบ่ท่านเจ้าหนูว่าว่าจังแค่บอกเลยไปอยู่มากูเล่นสั่นเลยเดเลี้ยงยังไงยังไม่มาเล่นเลยจ้าฮะมาสู้จ้าสุยาเต็มเป็นเทมาจะเป็นอะไรจะเป็นกูรู้ตัวลูกจีบอยู่อ่ะอ๋อเนี่ยเดี๋ยวหนูอยากเอาไว้ตัวเนี่ยเลยไอ้เจ้าเล็ดเต็มเป็
Duria, Nelly Nigan through Senny Dine Derine. Lou is the dear Hoyella. Benny Biola Dine Josue, eh? Do call her a go to San Lum Holo Bamuloro. The common John Bully. A good John Bully in Hobula. Lemon Lancia at Dantrades or Ramoso Josue Gang of the Sassan Yenne. Get Honadina, Dwabio, detail me. Dane, Tiny Antabio do, Babia the Namaro, Babsinino. Hope be la, the deep baby, you like bandy. Dead an absolute, two tiny two gambo ya. I know, Jolare Soro, lame the lamb, but him and them yes, I'll keep you or my tata dory. Then it's a no other boy, John Swan, as you know, Nello may be on our lady. Megan at the sepsis doro, goodbye, goodbye. I know, can I go look up your no resoro, may send him the low down pointing lady, Uncle Lame Jolly. But let me tag him the lonely pointing your bureau. John Suyaro Babbit and Napsilla Jamila Matubia. Tanek of Yanka de Goyon Tari. Mosu, John Sweet Dia, away at Zalan the Jab, Dina Niabala. Do you know my Lebedumaro, Lina Jim Shivu? Gamu Shuro Dinari, Mosu, John Sweet and Nashau Dani, Lons or Mohai Bio, Taylor Niabo. Belops it, Dani, John Sweet, Biowa. Joko, sorry, ya sorry. Parombia, Basora Le, Belusora Le. Joko, Lolly Guane Pitta. Bedup it, Dani. Do man of duly, to my zinni. Mosso Jos, we are two yen lepjane, Josaunio Piari, Josama Puyano, lepjan Malaysianilo, come ya badua be your palo la lupsenararo, lemon like Cassasali than a meo, Joga, Jempian Shiane, come away to Shadwan later. Pish shall care them ya dairy malle lose or no, a shayang lemaduly. The Benny Bomale, Lurin Nizares or no, land a shank mozini piano, le colo dita with a patina. Luma Bjorn and her tight down, but do ya.
Dana Jokale, Ainsuri ne Kalalania Yaudo, Joko Kore Lulandri, Duya Letema Duli Nevia, Dana Joka, Lankoro Dua, Lazy Baye. The Majoko Matidalo, Dana Jokale, Lepian Gayabo, Ainsule na Shaluro, Joya Josa, Lowly Dia Labi Mamalio, Michael Nepibio Mood Warabia, Jokale Dodan Totrene, Bay Myama Darile, the Dishi Tuna Gaze and Ora. Now that Lao Lady the Long Joe, Lepjensi Yao La Jayo. Lao Lady Apea Lalu Lama Lemetio. Tajong Joga Lemepipu so you piro rapo. Nibao. Come ya do like the loo, come ya bado of your loo. Pama of your wabu. Maha put teneno. Come ya to cuckoo of your go, your amabe. A man like your samya. Tama, dear can with dimabo. Lemon like a loop your raw. Joe Lancora do a medizin yam sound no. Quima die medizin yam sound ne loo of your light away. Dua? ตัวบาเปลี่ยนเปียวเลยเจ้าก็อลุเปียวรอตัวจ้าวมาปออูเจ้ากูตูเป็ดตารอบ่เพ็ดหน้ามึงเตซุนายอมมาเป็ดตาเลยขะมญาตวารอมาบ่มาบ่เพ็ดเป๋นเนี่ยอเปญแลมาเพ็ดเตซุรอขะมญาเซไลโลเพ็ดตานี่มาปอตาลิเปียวราเว้ยเลยขะมญาตั่วก็ตาลิซอมเว้ยเมเตียหลุเรตั่วก็อลอนยอนชาเสียสกาเพ็ดโลนี่มาปอเจ้าละแท้ดูเลชิลัวรอบ่าเลตมาบ่ล่วยอูไอ้โลจ้ายวาเปียวเลยซอรอจโนวา ขมญาดูเลชิเลยญาตมาบ่ရှိอ่ะပြီးတော့လောင်လေးတမဘသူမလဲမသိဘူးလေခမญาဘယ်လိုလုပ်ပြမှာလဲကျွန်တော်ကဒီလိုပြောတော့မုတ်ဆိုးကြော်ဆွေညင်းနေပြီးတော့ဟာဟုမှာဟိုလူပြန်လာပြီကိုထူးစံပြန်လာတာကိုတော့ကိုကြော်ဆွေစပြီးတော့မြင်နေတနေ့ပြောပြပြီးတော့မျက်နှာလွှဲလိုက်တယ်ဆိုတော့သူ့ကိုပြုံးပြလိုက်တယ်ကိုထူးစံတယောက်မျက်နှာပြန်လို့ကိုထူးစံကကျွန်တော်နားရှောက်တော့မုတ်ဆိုးကြော်ဆွေကမတွေ့လို့မမြင်လို့
ขมยารุมเนี่ยนานเนี่ยเปียงเปียงนู้สัตว์ตาเรามาขัดดีๆเล่าเนี่ยเปียวเนี่ยเช่นสามเบียร์เนี่ยทุกตัวเลยจิโร่เบียวหลานเลยส่วนเราจันโอเนี่ยเลี้ยงเนี่ยนายาเดียกูเดียวเปียงเบียวจีเอจิโร่เบียวสู้ๆดูแลชาวตัวเอียโมโซตัวอูจุ่ยไล่เดียวส่วนตัวขมยารุมเนี่ยนู้สัตว์โมโซตัวตัวมันตีอยู่เลี้ยจีเบียวป้ามันเบียวเลยดูแลดูสัตว์ตัวเราตัวขมยารุมเนี่ยเช่นรวยรับบ่คนละไปป่ะอ๋อลูกนะแต่ในตู้เย็นเนี่ยนามาเปียงยังเต็มต
ตัวเราเนี่ยเป็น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 เนี
lo, long like bame. Tabi me, come yon yam yanale, she yo, a poye. Do the yoga, geno cola, am hopao, genin yognaro, geno cola, hopare. Genin yon ne patanilova. Duruaro, mosuris, or me imitama, shinzi, they muvare. Duro, the zain de caro colo bivas, or we a poor take the long papio, down bangayara bo, tarama. A poor say no shepion, lotes, or we quitting lini yoga. Long leguan, lambda. Damme eddy lua, yama da lo piana bianaja, the sette piamolo, so mabame eddy lua, boso bosero, quitting lin nigger. Durogo, yama da lo pioya bamalazo, we notice a tepid ali. Let's a laune, malau da la pibio, jolandaja, bian pilubo. Say be in tesse lua, quitting a long leguan lecene, josu de don lobby. Clemia laya, eddy lo, ne piola biane. Allow dio lem hobau. Digaulia attainsa, a mansa de dora. Dima, through quitting Tonyago, Jodo Moso, Tonyo, your museum at the Matarali. Hotel got down near so, Doyao may, a poor Camaro Guni Downs and a Lubury. Doa Aya went up, Jodo Lodzano Ruale, Tenenny Bow. A poser up the road, the Gabalale. A poser up Lubuam Livia, dear Luzibo, at the Goose and our Shibi. Pia? Tell me a bomb of any abo, Dabo. At that goose, so we met them up telling you, my baby. Quitting lip out the case of poor and like be your sons and illuminate down here. Dane, poor, come your own yago, a goony down low beer so yene, do my life full of yora. 2 years ago, so none it's an only limb and liar, dear good day out, beyond your tea lady. A poor, pure like babya. Jeronia added the yaw, sound jim be by me, lo. Dane, the yaw salon de yaw in the tea, pure like dog, go to send me now, don't be on him, said the worry. Dabian Joe, poor, the beyond me.
ဒီလိုဆိုပြီးတော့လက်ထွက်သွားမယ်အလို့တော့အဖိုးကျင်းတဲ့လို့ပြောလာတဲ့အတန်နဲ့အတူအဖိုးတယောက်ကိုတွေ့ရတော့ကျွန်တော်နဲ့လင်းမြန်လိုက်ကအလွန်အမင်းအံ့အားတဲ့မြင့်တက်ရပြန်နေလောမင်းစွာထွားကြိုင်းလာတယ်ဖြူစွနေရဲ့ရောင်ထုံးနဲ့ရှင်ညွန့်ထင်းတွေ့ပြောင်းကြနေတဲ့မုတ်စိတ်ဖြစ်ဖြစ်ဟာအဖိုးရဲ့မျက်နာတွေ့တွေ့နဲ့လိုက်ဖက်တယ်သူစန်းနာမျက်လုံးနဲ့တောက်ပါနေပေမဲ့မျက်
lì, lưu thu lưu sàn nì A phô rò mong yên lì rô á gù rè. Mong yên lì rô, xem tì yàng lù sàng yà bì nà mè lù lè tè nè. Á gù tà zì bì lù lì, a phô gù rà yà sàn lạ bì o bì o rà. Zì lè nà rè, a phô yà a tà ngà, zà nò nè lìm nà o bì lù bì tà sì mè nà mè tì. Say tà wà a phô, zà nò nè yàng a suan gong zù zà lù sàng bì bà mè, mè dùi mè tìn lè, dà phô mò mò kwa bà o say tà wà a phô. Ê, a phô yò nè. Gay thru tamin duy dạo li. A bullet to carry matame. Thru ye, the nellan and the goon nemo guan guys are quen be liba. Thru ye, a drink say go poor thin baby belly. Tillo so raw. Go to sango, ma ja be ye now. Nuet it out, cool dre be your tippem or bent at the only. An ozi ah. A jwen nem like out to let lone. A poor mea, piaque dwaro. Mosu, joswil, the diara ni lenti ye. Mosu, joswil, diagaro, pay out one melimati. Father the Nari Bola Omele Lemati. Mapuba Nebia. Now Dema a pen ye went down the Yava. Tamin Dwabio Shuzari a caro. When be your cold one zarabo. Zeno ye a drink go dear la go to San Piore. Every day are mosso near Demala. How daily? But a lobbyo. Dua a lune, maybe Dwana Yamaro. Tello so raw mosso Josway down dimmin it and order and all me. Eh, come ya? Every maro mosso Josway being up your. Go to the Adriane and all the way. So I lo dear lo pet the way. Then the water most so joyso ye pissing on TV the boys and ya. Come ya and all the way, Mila. Most so joyso ya. Do not get a day by soup, Jenzing like day. At all, Wabia. Do no nova. Dabian Nibao. Come ya and hold Wablo lobby of Jan Sembiale. Then the water to Nesaga, your gay and most so ne. Deba good lancy be your me like Dava. Most so nega. Do you lo be your dega to the water of Zee like day. Zeno and Nama she go to sound tea like door, dand or penny shari mozo jozo me. Joga, come yaro dea, twadwa bio, hohoa, de na yaw door. Maisu a penny thou bow sorry at the ne, de la one tea like door trivia me. Tilu no joga ten like da, tilu webo. Tilu bio bio, go to sound me or bia with subure. A coot de mu, don't need de mu, de let the nine do lo tenally. Jenny be down Missway Lou Sagari, draw like Dalation Shon Willow. A pen ya like Goma Gomia. Dirojo Gale, the raw nape Yamalan, I said double. Dow shall gong be a gong yenny, but low powder lemon thing, Jogali. A maid was shall me, come up there no so with Jogale do, but low them my yamalem the yo. Tin out of do, drip yon odor and odora. I lua that the tilua the desura, kuma dee. Do the gouts are a general name lemon laya. Go to sound see your bionna. A poor season, eh, Sura, go to San Yasaka, the Boba Nale Dwarily. Get out to Timenta Sayangli. Dane go to Sanga, Uzan Cobio, my Tadwari Suro, Janone Limia Langa. Mosu Josu Cobio, my like it, Zanjani, Zanoa Mosu Josui, Dia Luri a down, Dia, season a deal shamed down like day. Zanobio the Mario, say by one Zanzwan in Nanta Yinga, Dan to Ori Pillow. Genoruaro, now song at Timmy Hin Labio, Shuret Duri, Pseddes or all, but do name Mamma song cable. Genoruria, Timmy Taukozi, you be, Terry Mabjans are at a mau yet than are, Tane. Get out to me, need other lunate gets arrow. Tane, go to Sanga, do need Tanya, the Bembo go, Nuego, Codwissy be or the Dwabari. Gay, good Josie. Genola make it, Timmy Pumana Dure, Tane Genoa, ten out day. The don't tell day go soup don't be an outdoor. Mimu yang day out to la wari. Nyatin yaw be so and all, maybe in Boma Badu Mashima Mahopu, Aloa, the bemo the don't are really. Zenoa tens out dear bony. Who are tens are it while you say only? Mosu Josu, pure Mosu Josuya. Support the benzi now, don't let it till landing at Tadari. Goodbye, Navia. Dane. Limian laya whiskey, Palimia leo topi junaris or all, Janone adu, Timbo naga qualo, Limian la she out one like day. Limian lina, tang yoshi dea, Mosu, Josui de ya. The ane a lend the tang obio ma pila jenny. Papsip de nalibia, papsip dale.
จะลุ้นสอบยังไม่ยากจะลุ้นสอบไปอ่ะเจ้ามาเป่าเลยแล้วมองเหนียวเล่นยังไงไม่ไหลดอกเจ้ากูเลี้ยดีในสอบยังไม่เลยปลุกเสียตาวันเลยจะคู่กับเราหมาในวิธีไหนแต่เพียงที่มาเว้นเนี่ยจ้าจะโน้เวทเนี่ยตัวเบี้ยชูโรไหมจะลุ้นสอบไปอ่ะชนะเกลี่ยเตะจะโน้รู้ยาเราเลี้ยดีเนี่ยมีอับเจ้าแข็งยาอมลาโลจุยมาเลยอามาดูจุยแรงเก็บเบี้ยจีเลยไปยังยาวมาเลยไม่จุยยา จันนวารอสะโพดเป็นเชยมาชีมีใครเยี่ยรีเนมีส่วนเนี่ยเช่นชาวเดียวชูไปออกมาไอเนี่ยเลียเล็บจะไม่เอาตัวอาชีพขั้นแรกๆช่วงเนี่ยเป็นเนี่ยนักก้าลูกช้างตัวนี้อัตเนี่ยอาชีพแต่เดินจะเข้าจุ้ยเลยให้ไปดูเลยแล้วมีอะไรต่ออะไรอาชีพแต่เดินอ่ะนี่ยานวยเดชาวโคตรเด็ดตัวเลยจันนวามีมามาบุคุยทั้งเรื่อยจะเป็นแม่เลยคุยทั้งเดือนละเนี่ยละต้องน่ารำมือติอยู่อาชีพสามปงแต่เดิน คุยทั้งเรื่องเนี่ยตัวสินเนี่ยมอสูจอยสูยเราเลี้ยดีเนี่ยเป็นตาตุรุเวนีมาปอเป็นนายชิโรมียาตาอะไรลุงเอริยาแต่เป็นเตยเวตกายนี่จาริมาเวียนเปียกเวตัวเรศรอจันโนมีสายอยู่ชูบีอะไรเนี่ยกับเจ้าลากเกเรที่เกิดสันเนปตะโลจันโนบดูโกมารามาเปียกเปียบุอะไรเนี่ยมารอจันโนรุริยาเทมีปองโกมีดาวจิจิพียงเล่าไรเตยเตยปองมาทันเปียกมาวิสกี้ตาเตยอันนี้ยามาปาวาวจันเนมอสูจอยสูยา จะเป็นคันตางงเบียนเอาตัวมีปงนับไปมาตัวเองเลยเดจันโอเนเลียมยังไงอ่ะแต่ยังจะเล็บไปเลยอยู่เลยมองเลยเนี่ยเราจะไปสก้าสมีพี่เนี่ยจ่าเรศรอมอสูจอยสวยกว่าเป็นตัวที่มาพิวอาพิจารณ์ท่านเนี่ยจันโรวิสกี้จะพยายามกูโน่ไอจ่าไม่เลวเช่เจ็บออกมามอสูจอยสวยเลี้ยงไอเนี่ยจะมาชี้อาจารย์มีปงน้ำมาเลี้ยงไม่จีโอมอสูจอยสวยเดียวมาชี้เปียมู อ่ะป้ออ่ะป้ามีตัวเดลล่าลุ้นเต็มไปหมดสามเป็นไม่ตัวลี่จ่ายที่เป็นมาบุป้าวันเจอมาดูด้วยซีซีจีบีออนไลน์ใช่กูจะสวยไอ้ลูกเขาเอาลีเล่ออกมาดีเลยป้าจงเปลี่ยนแต่มาเลยไม่จ่ายตัวตาทั้งตัวลี่จะนอนพิจารณาบุจะส่งเจียตัวเจียอย่าไปโยกการจังพิจารณาเลยไปเลยพิจารณาจะนอนรู้เนี่ยป้าลาร์ดูสโรจังวันเสียเลยจะเอาโน้ตไลน์ใช่มาเว็บยาแต่เนี่ยเลี้ยงยังไงก็เอาเช่นไรเด แบบเช่นเดียวเลยจันโอรู้พ่อคดีไปทางเสียคุยทั้งเรื่องเอียนชาเราออกมาบ่อีหลีบยาแต่ยังนั่นเธอลุนยาวลงชาเราออกมาบ่ชาเราเนี่ยเอาสันลงชาออกมาบ่แต่เมื่อยารุ่นเส้นเสียที่ยังทดตัวลุ่มกางเลยโมเลนออกมากูทุ่งเสาโจจังเปียวเปียวทั้งสามเลยเลี้ยงยังไงเปียวเราเล็บเช่นเดียวเลยอีหลีที่เราสั่งจีจ่าเดียบ่แต่เนี่ยจันโอว่าเต้จังเข้มอบยันเลี้ยงเลยเด เลี้ยงยังไงอ่ะที่ไม่อยู่ทั้งปีอ่ะทัวร์เลยจันโอยันนบีมาลายาปีอ่ะเลี้ยงชาเลยเด้จันโอว่าตัวร้อนในเอ็งไม่เปียกบุนับผู้บ่มาเล็ดเต็มปีอ่ะสินซาเลยเลี้ยงยังไงอ่ะลงลงเลียเลียไอเปียกตัวร้อนลามดีเย็นตะลุตัวเลยแต่เนี่ยเอาไว้อ่ะจีฮาวเต้สะอ่อนเต้มียาอุเต้มวยจนแต่เนี่ยเป็นขั้นแรกช่างเบาเดียร์ใจอ่ะงั้นวันนี้ต้องเลี้ยงใจอะไรสโรดีน่าโตจะวันต่างกันปวดร้าวกูตีเลยยาราจาว ตายก่อนนี้ที่จะเลี้ยงนิจารีสุราตีอัจจ์กูทุ่งสันดูรีที่เป็นบ่อตันนี้จึงอุตบ่อเป้าตัวเลยที่ลูกสุรอวอกันนี้สุรีเงียดแต่เป้าเอาออนไลน์เต็มยาออนไลน์เนี่ยอุตบ่อทั่วโปรไลน์อัตตันนี้กับยากระดิ่งเลี้ยงเนี่ยยากันนี่ท่านทำไปอัตตันลายยาวจีไลน์เดียเป็นบ่อกูไม่แม้แต่จะคู่อายุจูบจะเจ้าจ้าลายสุรอเล่นในเต็มในเอเนียวเล่นทั่วจีเลย เมื่อลงเล็กเล็กเลยเนี่ยเหมียวกองเลี้ยงเอาตัวเลี้ยงทั้งลูกเต็มเป็นปอมาเหมียวกองจริงๆไฟจับอยู่เปลี่ยวจ้าเฉยเลี้ยงยังไงสุรีเลี้ยงยังไงอ่ะไอเปียวจะไม่ใช่ตีระบาดละจันโอวาเลยเลี้ยงยังไงเปลี่ยวลายสุรอเหมียวกองเปลี่ยวจ้าอยากเต็มเป็นปอกูมีทั่วจีโร่ฮะจันโอรู้เช่นท่าเดียวเหมียวกองนอนมาหอบผู้คุยทั้งเลยท่าส่วนยังเหมียวกองคุยทั้งเลยอ่ะใจไหลตาละ เชาวชีโซตุลุคุยทั้งเลียหน่วยเดชาวโคตรเปียวมาเนี่ยเป็นมาเชื่อเหมียวกังโอป่วยไปเกาอยู่เป็นเล็กกันในอำเมาเนื้อตัวตัวไปเลยเมียไรตาตัวยาลูกยาโกจิเมโซเอโนเหมียวกังตัวใจขันไรตาเราไม่เชื่อไหนมูพะเลจะเกินจีเซโซกันซาเปียวเชื่อจนเล็กชอบเปียวจานาเทนเนติโลจวนไล่เป็นไม่คุยทั้งเดือนละเนี่ยละต้องละเลยมันตีเปียมูติโลจุ้ยเนียอำเมาทุ่งจุ้ยเวลุตัวคุยทั้งเลียเสีย อาเกเนสุเรจ้าวนันตจ้าโอเรอตันจิทับโบลาบยามารีกุลีเอกองลีอาโรปับเสดาเลมติยูตัวจี้ยาวเลยแต่ในเวจโนอารินียากานิท้าเปียวไล่ตัวเมลูโดจโนโรอิติยาเนเปมามตัวกังโซเมกุบายจิโลเปียวลายเลมยาลาวจโนวา
我一开门呀，就往进来的。过年天咯，过年呀嘛，包路飘咯，里面来呀。今朝地皮也地，路也地呀，没等搞。今朝哪么来哦？这边的这个差不多飘咯，古拜是哪进来的？毛手早睡，对着睡觉多，怎么啦？飘多的？地多多外打工的也等你咋的？飘苗的工业，江南的家也等你住，这边我飘咋来？好，开天哩，谁拿搞飘飘多的？ มาเชื่อมน้ำมาคุยทั้งเรื่องเจ้าหน้าที่จะออกเรื่องต่างๆที่เพียงเดียวเชื่อสนับสนุนเสียดายแต่เส้นทางจะไม่เชื่อพูดละกูเล่นสูรุจนะจันโรดโต้ชาวดาวบ่เข้าละจันโรดชาวเขยโต้เรียอันนั้นเป็นอะไรเลยเป็ดโต้เป็ดดาวมาคุยลูกเพียงเดียวเสียดายเพียงแต่จังบุรุโรดาวจังจันโรดพูดละทีนี้อ่ะโต้ชาวเดียวสุรับเส้นไหนบ้างมั้งล่ะลูกเดียวลงเป็ดโต้อะไรเนี่ยผู้นี้จะคุยทั้งเรื่องจุยอะไรอ่ะเปล่าเปล่าโต้ชาวดาวเส้นไหนมาเลย เดี๋ยวจันโนว่าอันลุสโร่ปลุกเรื่องนี้อารมณ์เปลี่ยนสุรีอัตนาลายาเป็นคนนิยมตาพยันตุจีไลโตสุพมุจีเปียเนปลุกชาวลาลาบาลีตัวอาวบับเชลุเตเป็นบอดจะไม่ได้เลยเลียดเปียเชิงเลมาสุพมุยาจันโนรุน่าชาวเดียวเปล่าปารีพิเศษนี่แหละคุณทีมไอเดียวละขมยาวบารมไอเดียเลลุเปียมีโอเจ้าเอียนูลาลุเชฟพบเปียวเปียวเซนาลีขมยาวรุไม่ได้ดูลุเวนจีอะฮะโมมันเล่นได้บ่าวเชฟเจ้าดอมลุละสุพมุยาจันโนเนี่ยกูจีเปียวแต่น่าขยุนน่าเตเตปงเนี่ย สะพมูยาจันโรเนี่ยกูจีเปียวแต่น่าขยุนน่าเตเตปงเนี่ยโมเล่นออกมาเลยบ้าขมยาวรุปารีจังเนี่ยเลยแต่เนี่ยเป็นวันจันทร์วันวิเวจิโยหกปะชาวเนี่ยลาโรเมถ้าเพื่อนเลยไอเปียวน้อเพื่อนแต่ยี่เราไอไลจาวบ้าจะเลิกตัวเราไหมจันโรรู้อันน่าสะพมูจิชดตัวเราเนี่ยเดี๋ยวกูจะยาวจีเปียวจะไปปะปะเปียวไหนเดียวเปียววางจังเข็มบอกเล่นชาไลจาวบ่อาจารย์จารุมยังลงในลีลาเปียวเนเน่ชายชายไอเปียวตัวเลย เป็นเราจ้างไอ้เบี้ยวตามมันมาดีกูไปกูไปสบีของเงินลงนู่นเลยเดี๋ยวจ้ารอมาโน่ลาโรระมัวรอเส้นเส้นเล่นด้วยถ้าเบี้ยวทั้งหลายเบี้ยวน่ะจะโน่เบี้ยวเส้นเส้นเนี่ยจีเนี่ยเลี้ยงยังไงเนี่ยตัวเราลีทุ่งเส้นเนี่ยเบี้ยวเนาะเลี้ยงยังไงเดี๋ยวเนี่ยเขาเอาไปเป็นเจนไลเบี้ยวน่ะจะแอนต์โอ้หันเนี่ยไปทุ่งเส้นเนี่ยเบี้ยวเบาไม่ละเลยสุดจนโนก้าจะโน่เนี่ยเนี่ยเราว่าด้วยจังเกียร์เรามันไม่อยากกังลาสบีเปลี่
ตัวเราเองมันมาด่าล้าลงไม่รอเลี้ยงยังไงเลี้ยงเอาจีบอยู่ด้วยวิธีอะไรมั่วสุดจอยสุดเลยใช่ไหมเฮ้ยฮู้มาเลยจะลงโซบิโอไม่เป็นนั่นเลยจริงๆเด็กเก็บมั่วสุดจอยสุดมาละดูท่ากางใส่เองนี่สิทับเส้นยาต้าเอาเนี่ยแต่งจ้าละแต่เส้นเนี่ยยาเช่นตามบังคับด่าเราไม่ใช่เหรอพี่อะไรพี่ไม่เอาเงินไปจ้าเราเลยคุยเทนี่ไปไปพี่เราเลยกางเลงเงี้ยแต่งบังโอราเลยพี่รอ สปูมูยาโมเลนลูโรมาลาตัวอะไรอ่ะจันโอเอ็มมาดับบ่ท้าบ่เลี้ยงยังไงอ่ะจันโอเสียใจบีโอแต่จะเลี้ยบอยงเปียงบีโอเปียวเลยอีบีอ่ะเอ็มมาลงมาเที่ยวจะเก็บเสียใจจังตัวมีเวคันซานี่อะไรบีอ่ะฮะไปลูบเสียด่าเลยไปลูบเจ้าอย่างมารู้กูบ้างยังจันโอเนี่ยดูดูตั้งใจอ่ะไปลูบเสียตัวเรื่องมันตีอยู่มูบีอ่ะไอ้ตัวเมย์สวยจังโมเลนชาเลยจ้ะไอ้เปียวตัวเราไปห้าวหน้าห้าวในตีเลย ข้าเรนเนี่ยอยากจะไปเอาดาวไปเลยอยากมาเป็นลูกอลูพี่ตาเลยข้ามเต็งที่ลูกเว็บพี่ตาไปเลยแต่ในจันโอรุริยาโกทูเซนชาวลาเรอข้ามารอมันนั้นสามปีอันเนี่ยคุยเทงเลี้ยวชาวเพื่อบุอะไรเนี่ยทะเลเกเรจันโอเด็ดกันนายเอาลูกเราคุยต้องเอาเป็นลาเรนส่งเนี่ยฮะคุยเทงเนี่ยกับเจ้ามาปาลาบาลาอะไรลูกโกทูเซนก็จะแอนต์โอเน่อนาคตจะจีดัวเรคุยต้องเอาไล่ปังยี่จีบีโอจงยันสอบจูระ รูปเช่นใดมันเนี่ยคุยทิ้งเลยเด็ดที่เนี่ยเนี่ยคลีนี่สุรอเลลอนี่เราไม่เช่นเอาละเลี้ยงยังไงที่รูปจูรูกูทุ่งสังเกตเห็นเนี่ยที่กางเลือดยาคลีสออกมาเป็นลูจิสิตีที่รูปจูจะเข้ามาเป็นลิปส์ทำมือชิวไอ้ลูกตัวเจนลาเจนเนี่ยส่วนเลยคุยทิ้งเนี่ยตัวจางเวนเชงกงเนี่ยส่วนคุยเนี่ยจูเปียนลาบีโอน้องนี่จางเวนจ้าเลยคุยทิ้งจางเวนเลยเป็นบีโอมาตัวเจนเอาตัวละเอาละอะไรส่วนคุยทิ้งเด่นเนี่ยก็ เปล่าเนี่ยส่วนอ้อนอ้อนเสียบ่แกจันโอรู้อาจารย์นายส่วนนั้นตัวอย่างชาบีบ้าไหมในบ้านจันโอรู้แล้วนั่นตีเลยช่วงไม่เลยสกัดเดียวเปล่าเนี่ยชาวลาแกจ้ารอติดกันอับปากกูเช่นชาวลาจ้าเรียกมาเลี้ยงยังไงอ่ะอะไรลูกสูเร่แต่นั่นเดียวเปล่าเลยดูพอจูเร่เปียโนโตเอ็นยาเลียชาวลาแกจ้ารับบ้างับโยโตจะคู่ชาวโตฮักกูไปที่มาเชียร์รีเว่เลี้ยงยังไงน่าตัวเปียโยมีเปียงงงจีโร่ลูกเชียร์เขาป่ามั้งล่ะเชียร์พนันโตเร่
ချေဥပ်သားနေရဆိုတော့အဲ့လိုဆိုတာပါကျွန်တော်ကမေးလိုက်ရင်ဟာချေရရဲ့အနာထိုင်ချပြီးရောစေစေဆက်ဆက်ကြည့်လိုက်တယ်။ဒါမှလူတယောက်ရဲ့ချေရတော့မဖြစ်နိုင်ဘူး။ငါပြောတော့တဲ့ဝင်သွားတဲ့ချေရပဲ။ကျွန်တော်တို့ရဲ့ချေရဦးတည်ရဲ့ငါပြောတော့အတွင်ဝင်လိုက်တယ်။မဟုတ်ဆိုကြောင်းစွာကထိတ်လန့်တောင်းလုံးနေပုံ။ကိုထူးဆန်ကမထူးဆန်တယ်လို့မှန်သိသိနဲ့ဒါပေမဲ့ကိုထူးဆန်ဒီချေရရခွေ
ไม่ใช่หน้ามือไม่ใช่หน้าลูกเทนเลยก็อยากกัดตีเปลี่ยวเลยที่มาลิตรีกว่าเดี๋ยวเลี้ยงยังไงเปลี่ยวลาเปลี่ยนเนื้อส่วนรอตัวเปลี่ยวตัวเลวเงาเปลี่ยวตัวจุ้งเอสมาไม่เปลี่ยนมาอังทอนี่ตัวกว่าจีก็ยังเปลี่ยวเป็นจีอาเลตัวยาส่วนรอที่แต่ยังยาตัวลูกอ่ะเงาเปลี่ยวเป็นไม่เป็นหน้าตัวเดียวจีอาแต่ยังจีเอ๋ปมเองแต่ลูกส่วนรอเลี้ยงยังไงอ่ะอะไรเงาเปลี่ยวเป็นตีตีช้าๆจีเอ๋ก็ลาบยาสั่นเลยจ
ကျွန်တော်တို့ကလည်းအဲ့ဒီလူနောက်ကိုခတ်တွန့်လိုက်တယ်။လင်းမြန်လိုက်တယောက်ကတော့တန်ရရတဲ့သူတွေ့နိုင်လောက်တဲလို့ထင်ပြီးနားနေခြင်းမရှိဘဲနဲ့ချီယာခံလိုက်တယ်။တကယ်ဆိုရင်တော့ကျွန်တော်တို့လာခဲ့တာကခီးရမနည်းဘူး။တစ်ဖြတ်တော့ပြနားတဲ့နေပြီ။ဒါပေမဲ့လင်းမြန်လာရဲ့ယူဆချက်စုံဖြတ်ချက်ကိုကျွန်တော်တို့အကျွမ်းမဲ့ရုံကြီးရဲဆိုတော့နားပို့လည်းမစောအောင်မီဘူး။နားကြရင်ကောင်းမယ်ထင
Nane yeno, Nessi pet on my bo. But don't Nessi pet maro. But don't Nessi amale, tenyayane lubo. Oh, mpsenina. Popular mpsenaya male. Golia, I didn't loo, drain I loved it, Timio. Do dress out halo, coolo, nani, and machine when it is I'm a malignia ali. Jogar Mateo. Mateo commanded my zenny gilly. She a cut the doane by me. The demon beer tanted de limian laya, genone mozo jozui, pioni ai zarezoro, arilu, piola adre, mozo jozui de ya, gong I sight da bene, dane, diago de ya, cigar, biozo gin, machine zaro babu, limian langaro, she got, len sharp bio madwane de lo, general do ya gale, do ya naga, tetsemagua like de. Nabioto drink, quigga, white gamana, then shall la kids up by me, then ya yare do a dribble nini da da. ด้วยสนิทที่ยาเราเปล่าตัวมาบีเลี้ยงยันไหลการอจะโจลิสิบจะตัวเรียบบ่เมย์แต่เนี่ยแต่เปลี่ยนชาบีเอาไว้โอ้แรงเกจีเดี๋ยวเราเปลี่ยนแทนเนี่ยบ่ยาเลยส่วนเมย์คุณเรดี้ยังยังน้องมาด้วยเดียวมาห้องมาเลยโยดีแต่ยานี่รู้จะยาวยาวกันแล้วด้วยขอตัวเราไม่ละเลี้ยงยันไหลสกาวจ้ารอโมโซจอยสุยจะนอนยันนาโกอาเกะขับไปจีเป็นเนี่ยชีสะด้วยเลยนูนูเราจะเอามาล้าลุสุเรสกาอดีเป็ดชวนเราเดียจี จนเราตัวไม่เปลี่ยนเปลี่ยนเลยสองเพื่อนจะมาล้อสมานนี่ไอ้เราเปลี่ยนอะไรเปลี่ยนเอาจ้อขณะนี้ก็จะเอาจ้าที่เราเปลี่ยนตัวนี้ทั้งเปลี่ยนเสียงยังเทมาตัววิจิตรเอาไม่รู้เปลี่ยนเดี๋ยวเธอต้องเชื่อตัวเองโมโซจอยสุยาในใจตัวเราเปลี่ยนนี่เสียงก็ไม่เอาเลยมาเชื่อเปลี่ยนเลยจะทันชาเลยจ้ากูทุกสันนัวร้องเปลี่ยนตัวสักการณ์นี้ไปเลี้ยงยันไหลทั้งตัวเนี่ยงี้มั่วจีเลยจนเราก็ อดีตแม่ชอบพี่เนี่ยงับพี่กันสิเองับพี่จะเป็นเอาตัวอะไรไปอ๋ออเมริกาเดี๋ยวก็สุขพี่คนนั้นซาลาวเนี่ยสุรอยังที่ยังสมัยเมื่อเสียอยู่ทวีทวีสักกูเนี่ยประเสริฐทูเทียบพี่เป็นเราเป็นหลังว่าอะไรเด้จันนวากันเอาเนี่ยพี่ว่าไหมที่ยังที่อ่ะเสียมาชิดเราไปละจันนวามีว่าชิดจะจ่ายเวลีท่าจ้าฮัลโหลเลยที่งับพี่ว่าเสียลดจ้าพี่กันเอาเนาะเสียมาป่านเนี่ยดูไหม สามีสามจ่าลีจันนวาอะไรลูกสาวโมโซจอยสุดเดียวยังวันตาสวรรค์จันนวาทั้งกูท่าลาเปียนาอเมติตลองสุขุไลเป็นเมย์กูทุสังอาเล่ลูกเรามาไม่จีบูเลี้ยงยันไหลทั้งตัวเองไปกงหิจีไลเดตุยเอตเจตุยเอหังอุจิยาระกาจะคู่กูพี่นามาสุยเนียบ่บ่าวมีสุยเนียวาเล่เดียวเทท่อนตัวเรื่องยันลาสุยเนียลาแต่ส่งเดียวตัวสุยเนียลามาดีตุตาเล่ตีส่งพี่มา โอ้กางเลยจ้าสิลูกเบียจะลองสูบยาเนี่ยมูสูจอยสุยังก็พี่ตีอุปโลกเปล่าคูบิโอมาอารมณ์อเมซ่าเราเนี่ยปองน่าจะจะลองเล่นไปอยู่สักคู่เดียวเนี่ยฮะอะไรลูกอเมริกาเต็มพิวบิโอมูสูจอยสุยตัวยันละเทมาปาลายังก็พี่ตีอุปจะทำอะไรเดออะไรเนี่ยก็กำมูชูรูทบีด้วยตัวบ้าพี่จะทำอะไรไม่ได้จะโน้วเลยจะแอนต์ออนเนี่ยมูสูจอยสุยจีนเลยจ้ามูสูจอยสุยยาสกอสกอพี่ด้วย
จ้าตัวเด็กตัวเด็กเอาหน้ากูปีนเลยจ้าป้าเก่ามาเลยเด็กเด็กกูกูไม่ตุยเอาสูรอป้าเก่าเนี่ยจะโน้มตีบูมอสูจ้าสูยังเล่าชามูเรียวไม่เชื่อไม่เป็นจริงเลยมอสูจ้าสูยังเนี่ยเป็นมาปีล้วนตัวหลานเนี่ยไม่ได้เรื่องกังกูตุยเล็ดเทมาชีดูเลยเนี่ยจงเปียวใช่เด้ชีจารอกังดาดูเลยมีแต่ไม่ใช่อาจารย์ดูเลยเนี่ยใช่เนี่ยจีนาร์รอตุยตากังมันเล่าอันที่เนี่ย ตัวยาดูเลยยายเสด็จจ้าอะไรก็ไม่เป็นบ่มาเปียบยังหัวตัวเลยอะไรแต่ตัวก้าวก้าวอยู่ไปรอไอ้เนี่ยเลยอ่ะจันนรุสิวตัวละเด็กชิ้นนี้เนี่ยเปลี่ยนเสาหน้าละจันนัวตัวมันไม่มาตัวเนี่ยจริงเนี่ยเจ้ป้าก้าวเลยลุติลุลุผิวก้าวมาละอ่ะสินตั้งเลยจ้าแต่ในมือสูจ้าสุยาตัวสวยอยู่หลายผิวก้าวจันนรุน่าชอบจอมเนี่ยเป็นมอเป็นชาเลยเจ้เจ็บเล็บเจ็บท้ายชาไปรอมอยอบอ อะไรมาเราเลี้ยงยังไงเสียแต่หน้าตั้งใจแต่ในหลังส่วนจีโอเลี้ยงยังไงเลี้ยงไรจ้าวะเลี้ยงยังไงเลี้ยงไรจ้ากาต่างกันมาเข้าผู้หมอว่าทำเพื่อประโยชน์จันนรุกุไลนาบุอาจจะเป็นจะไม่เพื่อไปจารย์จันนรุเลี้ยงยังไงเช่นเสร็จลงนี่จ้าจิโรโซเย่อันลงที่อาเยจีเอกิสาเพื่อไหนลูกอาจจะเป็นข้อจำเพื่อไหนมาเลยกันแล้วยาหัวมากรุ่นเองใช่ป่ะเนี่ยวิทุจามุรชีเอชเน่แต่ในจันนรุอะไรเนี่ยลีกันนี่ เจ้าก็เลยทันลากันเลยตัวก็เปล่าเลยเดี๋ยวเราโมโซจอยส่วนยาอโมราไม่ปีติยานีไม่นายสูบบุหรี่มาท่าเจนท่าเจนเนี่ยผิวกางเดียวสวยเปล่าไล่ลากันรึเปล่ากูทุกสังกัดจะโน้ตถ้าดาวมาเสียงวันเดียวจะได้จ้างเราไม่ได้จะโน้ยเสียจะเล่นกวางกันในช่องเดนนี่วิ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 จ
young take go shout door and all men than ye. Lemon now lemadry. That's all ye, lemon a lot of zin, meow drink you and thorny dure. The zone to ugo, net him a bit, like be your matty. Tenoro, lanko la yaraga, meow drink tanya and not diane. Bong lenny a ludiago, a loadsin down pipae. Dwabadule. Malconzi, lay it on your general swelling like day. Huh? Low one ten tired do, nyinge. Go to Sanga, and all one is on the elu, lope your corre. Moso do, pipa lime, Moso nickel to no gong on him burily. A qua moso don't it dure. Go to Sane, then I send them to be all my two yen a bema, do lay them yard and shears or all, Moso don't make him marble. Go to Sanga lay, nyinge, nyinge, lo the tatane, loca be your maniao. Tanya the top genera. Tanya ne shall do any at the time hole up. Though Tanya yaw low do I do not go down shall light on it dure. Tanya ya three twin loners or all, the dinner do I upset nine. Tane, Zenoa, Alleluia, one by a dreamer she, three days you see me about Tanya zio. What tie, ain't you to be all my face will be like by me, three days you sing this, eh? Most of the one, the lones only upon low. Zenorogo will we want one darling, me nepon yare, tabby me. Go to Sanga, Ninga, Ninga, Lo, the Jojo, Cornias, or all. Moso dipped it, go to Sango, Mansa Mio, Goi, Quitting, Quitting, Lo, Shay, Lily, the Nebury, Papsene, Papsenule. Zenoa, do pass up your mles or decent low, a lord that Jimmy Lady, Damazi to Cuba. Dauro, now my now not a Jijay Yarore, Papsenules, or all. Moso don't want to know down to me, Lucent the outdance or the all. A goi mozo tickle pure lures a gama pure robin nipper supper dwari. Gown lay shanny. Daria, a goi mozo tickle, my pure seno, lusso luraba. Ning eh? Mozo don't the yaw said to Zanavi, go to Santa yaw, Ning a mozo don't, we buy like day. Arizzi maro pientanesia, a bugwe than with Zaya piano, myang pia down jolly boa, trouble lie at there. Lame ya like pia like da. Like dwali o malo son pia be yaw, go josie. Dima go to send a cananibia, to know go lay now like dome. Dane Eriniaga, meow piapa go be ye. A dana lay out door, meowa, so nibby, dabby me, meow piajin, down jolly bogo, lamb yaw lay, 2 years or all, limb yan langa, ari langa, down jobo, petta dwap on yaris or all, to know a lay, go to it, debby or, now baga, tea than zaya, down lazy like day. Moso, josu, do yaraba. Pelule, go to send a neighbor on your tire ne. Zenoa lang out like door, do a jare, come yale light to answer to Lila Ralo, go joy so yap yora. A loop and a pia, baby. Zenoa down to label set the door, most old joys we come yaka dinner lighter day. Down to bogo shout door, more bandora and a tip and lips at times and light day.
จันโอชาวนาจังจัวเอาปองเช่นเนี่ยเปียวว่าไหมแต่เนี่ยมีเพียงแค่ตัวเช่นเนี่ยเปียนะก็วันนี้เพื่อเดือดเสียค่าจีบเนี่ยช่างบอสุเป็นเนี่ยตาชี้ยาวะจูจ้าจูจ้าสุดลูจงเป็นเนี่ยเอ็นจงเป็นเนี่ยเลยชี้เรื่องสุเป็นไหมเลี้ยงอาเป็นเดือดสุเปียวเนี่ยมีแต่วารีชี้เนี่ยเอาเลยจุยาเปียวเอาไว้อดอลล่างหลังจุยนี่ยาเอ็ดจ้าทายันเนี่ยเลี้ยงยังไงเบบะเล่ามาชิมเลี้ยงส่วนน้าส่วนเนี่ยจันโอเปเปกุไลมาเลย มอสูจอสุยาเปลี่ยวเลยเปลี่ยวเสียจันโอเราชาวดากาจังโจเอเชียนเป็นหลานพี่ชายเป็นหลานเลยมาเปลี่ยวจับผู้แต่เจนี่มีเพียงจีพี่เนี่ยเจ้ามาแต่เนี่ยนานๆเนี่ยสุดลูเนี่ยหลายเชงาเป็นหลานเต็มเลยลูกสินหลานเลยก็จะสุดที่ลูกเปล่าขมยาโกทุสันสิบเปียนตัวตัวจันโอขมยาเอาหน้ากูไปไล่ใครหนาเปล่าจ้ารบยาจันโอรู้จักสวยงามเปียนมาบ่จันโอมาตั้งแต่เด็กไปเลยหัวมาลูเดียร์เราจะคู่เนี่ยโกทุสันไม่ใช่ละ กูทุสันจะพอรู้เรื่องนี้ตายก่อนในอันนี้เลยสิลำลำมาเปลี่ยวจับผู้ลูกป้าเป็นน้องอะไรป่ะจันโอโกเล่นเอาอะไรตัวอะไรไหมจันโอเปลี่ยวรอมอสูจอสุเมียนายชงเมลูจันโอมาเล่นน้ำมันไม่ใช่ยาบ่ะขมยาเปลี่ยวตัวตายก่อนในชาวตัวปลุกลมเลยจันโอเปลี่ยวรออ้อยยาบ่ะเนี่ยเป็นเนี่ยมอสูจะเอาลูกไปตายก่อนจะว่าอะไรลูกเป็นเนี่ยปลุกลมไม่ใช่ยามาเลยไอ้มาฮู้ลูกยังเลี้ยงยาเสียมาละมอสูจะเอาเลี้ยงยาสูรุระบ่ะโอ้ยเขา
Bari, Moso Josuyale, Downjo Sin Lenzao Dai, Dio Dai Suebio Sinwali. Tanola Dwarome, Tanenia Tabio, Bebe Laya Melemedi, Wugane a Tep Bibio at them Bure. She lane in a shall lie, now Nene Bian shall lie Lobio ma, Wugane at them Bibi me, Pant them Mamma Bolao, the Dolonga Dalo. Chitin up Chiso with Tanole, let him ash at the Nego Mountain Bio Mobo Tommy Bide. Dolo Daga, Lemon Light the Yow, Dodo Lena, keep out Dora Jow, see the Dago, don't you like Dava? Hobby. Lemon Lysia, then let Tippy at them. Time is no yawn near down Joe Mahobu, meow yet the puck and down Joe Boabsinia. A lowly. I low a Tippy at them down, the Pemmyon Joe would langage your Lemon Long, do ye? Lemon Lia to no Bion Biari. Meow Joe Sinla will counsel Biari. Done it to noa, meow Joe Biami Sino. Now tell my limb line do. Quit tell you, do you out all dora. Quit tell you, and not soup on low. Do you less on June? Shut down, tea now tarnizor, most so don't this on yazia, lagone, but the name may look tenny. The noah limb and lie on your moo, a dim of jury and nene, gone pew, pion, pion like day. Quit tell ya, Malu lap on pinny years or bezago, shrimp may look. Lua dangira, a swing on the diwala. The noah de loop your quit tell ya, drop he barry. Eh? ทุสันไลล่ะลูดาอสิกก็หุบไปเลยซะตะสวยริโอทุบอย่างเนี่ยจริงจะตีหนองท่าเลยแกกูป่ะยีมอสโซตองอ่ะฉิเนไม่รู้เลยจนเราเลยกูเล่นตะเนตันจาเนใส่ปูไปไล่ล่ะราตองโจอัตตะล้วยตัวเลยป่ะโทดิอ่ะบ่กูเล่นไอ้ช่องโซลูกตะเนจนเราเนี่ยล้วยไปแล้วหูมาတော့กูทุสันเตี่ยวแท้ซะรอมอสโซจ่อสิโอท่าเกเลยแกทาเพิ่นตั้วมั้ยเลยดาเนเล่นเนี่ยล่ะยาคุยทิ้งเลยเปะคงกูซวยกันไปแล้วชื่ออ่ะถัดดิ มอสโซตองยาทายตันยาจาวตุ้ยถั่วลนโลตีตั้วไปဖြစ်ပါတယ်ကိုသူစံတယောက်အလောင်းကိုပြေပြီးတော့ငိုလို့မုံစိုးကြုံစရောသူတယောက်တည်းတွေ့ရဲဆိုတော့ကျွန်တော်မေးတယ်ညောင်ထိတ်ထွက်သွားလေရဲ့ရေသွန်းရှာမေရောပြောတာပဲကဲကိုသူစံကျွန်တော်လည်းစိတ်မကောင်းပါဗျာအတက်နိုင်ဆုံးကတော့လူသက်တရက်ခံဖမ်းလာနိုင်ပါပြီလင်းမြင့်နိုင်ဒီလိုပြောတော့ကိုသူစံကအလောင်းကိုပြေပြီးတော့ခေါင်းကိုငိုနေရလူသက်တရက်ခံမှုန်စီရောဟာအ
Pamela. I lo do show me ro, Lemjana go to some pumpyare. Geno Camaro target bio, Dimyan de Wendwara. Quitting lin nigga, Moso don ye one by go gongai near duty. Dig a little Moso doa, a red gem yabby me papsalo, dig a load out candy a little but tomorrow sensara. Geno yon new will allow the quitting lia tripy dryly. Dime, Moso don a quit later, Dorabe. Geno I saw ye the zidwab with the ye, la la, do ye one by dear. A coolo, how long about deep senior? Do you regard it in a horse, you know? Tane, genole, trippy, though I quit in your cabyagadi, lansing like door, the don't let my shenny be your top shape down here. Tisan. Genole, a twin outsadore, eh? Tane, genole, mounting pian trippy, or go by door, the nep your part, tepby, be your, do not go lighter. Lua dang here, ya, twa de, the rogo like payara. May I, the rolly, my yay lila. Palo muso, don't yet do you so tenally.
ดิลูกพี่เอาไปกูทุ่งเสงาโมโซต้องยังเล่าเนี่ยตามส่วนนี้มีบ่ช้าไปเยอะมาช้าอะไรคุยทิ้งเล็กๆเอาไปมาเลยดิลูกไม่ได้ตัวกลางหัวเชียงเลยเด้จันโอเป็ดตีมาเลยมาพี่นายมูกูทุ่งเสงาดิลูกพี่เอาไปตัวยังปะคงกูสู้กันพี่เอาเล็กขาเลยเด้ตัวไม่ไปเว็บยาเอซีซีไม่แม่ส่วนน้อยยามาวะแล้วล้อเสียรอโมโซต้องยังเล่ามีช้าไปเยอะแต่จะบุกเล็กจ้าสุดเลย ฉันว่าอะไรลูกสาวอะไรเด้ฉันรู้โมโซต้องเล่ากูรอจะพัดจังจอบปวดใจลูกมีตู้สวามยังนั่งเบียดใจโมโซจอดสวยเปลี่ยนมีช่างมันลาบุไปเอาทุกตัวรับไปเลยตัวเลยชีเรตมาอะไรมารู้ช่างมาจีบก้าลูกเดียวยังเจ้านั่นแต่จะอันเดินทุกเด็กคนนี้ขนาดไหนอ่ะแต่เนี่ยก็อยากกระตีมีเอาไปกูพี่ทัดดอลูกเดียวช่างมาจีบเสมาเมาคงจีเนลูไปดูเรื่องมันเดียวแต่เนี่ยอะไรเนี่ยเอาไปเลย เป็นเรื่องนี้ท้าสวยเรื่องไหนดอเลยได้มาเจ้าชายแทนยายบ้านละไอ้แต่ยาทว่าเด็ดตัวเรียมีบ่มาอันทงลูมั่วสู้จอดสวยรอมหอบูแต่เสียงยังจางจะยาวไปว่าเขาติดเขาตมาในดูเรอันนี้ป่าวเวนเจียวิวไว้จีรอเชี่ยยาวเลยมันด้วยจันนวลเลยอันนี้ยาเลียเลี้ยงยังไรเชี่ยยาวจ้วยเจียมบีเอาตัวบูท่าไรเด็กขามาฟุยกันเนยจันนวลยันนัดเชนเนยจันแล้วก็ลูกก็อายาจะกูพี่ตัวเร นับไปแต่เป็นตัวเปียวมันเนี่ยแต่เป็นกูตัวเอ็ดตัวนี้มวยเก่ามวยปอกูเปียวจ้าเปียวลุลุนิชาระเราเลยเชียร์จันโรเราจะลุจิมหาวมวยเก่าเป็นไรเดเราเลยดีลายาเป็นกูเสียใจอ่ะจังโจมาเชียร์แต่เป็นชงบูเดียวโจเวเปียวจีลวนตัวเนี่ยลุจิอากูตัวยาเรศรอติชาจีไอ้ลุยเชียร์เนี่ยจีลวนเนี่ยลุจิอากูชินีบ้าละแต่ไม่เชียร์จีลวนเนี่ยลุว่าลุหกจิมหาวมา ต่างเอาแต่กางเล็บเส้นไหนหนาไปอะไรต่างเอาหนาลัวใจไหลตัวเล็บเส้นไหนเนี่ยจันว่าอะไรมีเงินเงินลุยเพลย์ไปยันน้ำยาวเที่ยวเปียงเวเมลูจอเล็บเส้นไหนหนูทั่วลาบีแต่เนี่ยยาวเที่ยวมาเช่นสาวไหลจอกูไปปาทุเลยเล็บเส้นไหนอ่ะน้ายาวจานเลยไม่เนี่ยขามาจันว่าลุยเที่ยวเล็บจานเนี่ยเบาเนี่ยต่างจอบออกมาลูกชามูเรียวเปียวเลยคุยเที่ยวเล่นเนี่ยก็ไม่ซีเมียนนับจะตัวเดียวน้ากับจีตัวไหลลัวมั่วสู้จอดสวยงามเส้นนี้มั้งล่ะ
Neguu. Tane, Dilua, Piale, Paduro, Padua Talaitale, come out Dilu Dila. Lemela, Lude Launa Duabio, go to San Nequitain Nico Miro, Mati Wulu Pian Dubiore. Ke, Padu Pipia, Mimio Lazazo, Dinama, Canal Outdoor, Sacanta Nazarabo. Lemela is a gout Zaro General Bawe Alo Odore. Papsaloro, go lay it. Dima Luda dear can drain it, we really. Pull a yo mobula. Maho de ule go by it. Quitain le dig up young le dea really. General diga udi shani ya. Quitain le dip young le yaw shabu way. A kuam am your limb in a dwizong marry. Dea can loot them really. Tabsen le do a pull a bureau not a cop and larabo. General Luda dear can go. Then ya ail it, then ya down on bores or any low season hour. Dima sakanta, then ya ail le. Yaws only a quitain le dig go drain, dream abo. Most old jaws when they are lipjans on them at 10 hour. Lame the liar, I look your resort, Genoga, Jay is a candidate, how will near D like day. Lame the line, Twelu Lare, Meow take down jaw, a sway, a samaro, out bound name, and Yasho Daga Luelo, me BMC near Zoro, second tire near Gango, the malade. D near Gangme, so be your Genoga, a soap you like door, Lame the Langa, the Dugly Boy of Bione. Tane, Genone Lame the Langa, dear camp said to go. Go to sound sounds and easy be your show twin like chumbong a bendine. Am I the ideal shell like day? Lonswama needs and see a gown like near lips and lavare. Ari near maro, a lunda yama zima lare. The benzi a tima. A set nani buyan, the ma be your meebo a drill it, the lone chow did the kind chow deal so sound like day. Nata yambia. The loss of your limb and line it's a noah, the bob being your outima time be your domi like day. Lazali. Any low go to Sunday. Quitain nito, lank horror. Through is an old nama latine. Quitain nicoro, june. Let us go down now, Taraba. To no lady and nanny, we pee beva. Babes him lay, meant to be dry. Maro low tash of marble. Lem the lamp bureau. Quitain nick and shrib only bione. To no yaw java, lena luba. Losama ya, chopizama. To no trumpet beva, could it be? Alma. May I do meow, yes, sir, down a tore, goes out lalina around my tita nivala. The loss of your limb and lab, your all. Pillow you valley. Come yarrots and all lago, then in the jetty now tires around.
น่าจะมูพิเศษเลยดีน่าจะมูยาพลาวจ้าจ้าขยามเลยสวมติวเลยแต่สิ่งเหล่านั้นน่าจะมูมีอยู่สระมาเด็กเห็นแต่มาทักเห็นเช่นใดน่าเลยทุกเวคันซาระเฮ้ลิมจะน่าจะรู้เรื่องอ่อนตัวเลยปลุกตัวยาเลยกูไปสู่เรื่องปงสันในจีเลยจะน่าจะเบียวกูทุ่งสังอาอะไรจีโอไล่ไปจีเลยเพียวไปเลยบ้าบ้าตัวกระดิบไปน่าเลยสู่เรื่องว่าระเบ้อที่คลีเรียจะเอาจะน่าดีสมะ กูทุ่งสังอาเปล่าเนี่ยเลี้ยงยังไงอ่ะคุยเที่ยงเลิกกูน้าเปลี่ยนเจ้าน้องชายเราก็จูบใช่ไหมเด็กแต่เนี่ยว่าพาลูกมุ่งสู้ต่อตั้งหลายตาเลยจะนัวไม่รอแต่ยอมจูบเนี่ยจูบไม่เลยอ่ะไปอยู่จะคุยเรื่องอะไรไม่รู้ไปอยู่เลยไม่ยอมจูบเลยตัวไปก็ไปรอสั่งสั่งจะเนี่ยจะลงสู้เรื่องเลี้ยงยังไงจีรอไม่รู้ว่าสิ่งไหนสั่งจะต้องจะมาบุล่ะอ่ะตอนนี้ไปอยู่เที่ยงไปอยู่เห็นอะไรไม่รู้สั่งจะเนี่ย อากูไม่เอาไปลูกสร้างชั้นจุยามาโรตากับตาจีตัดแต่ไปสร้างจุยลูยามาบ่จำมันไม่ได้เลยตัดไปในวันสายยังไม่ใช่มาเลยเดี๋ยวฉันต้องบอกว่าจำไม่เป็นไรมาบ่เลี้ยงยังไงเดี๋ยวสุรจะรู้ต้องยังก็รู้จะรู้เปล่าเดี๋ยวสร้างจะมาบ่กูว่าตากูช้าสายเพื่อเดี๋ยวอาตาจีสร้างลูเล็บเพื่อเดี๋ยวจะรู้สุรตุ้มยูรักเขาแต่ละลูกทุ่งสังเอาเสียใจจีนเลยจ้ากูทุ่งสังอาจะน้อยอาจีอุตบ่เปล่าเดี๋ยวปงเนี่ยเขาเดี๋ยว ตัวต้องยังกูรอพี่แม่ตัวช้าละพับเสื้อเลยเจ้าหน้าจ่ารอตัวต้องยังจังเปียบยาวไหมกูทุ่งสังอาเปียวเลยตัวต้องยังสุราคุยเทงกางเลยต้องยังกูเปียวละกูทุ่งสังอาเขาเนี่ยเปียบเบียนเอาจันนวลเลยคุยเทงเนี่ยกูจีบยันเนี่ยเป็นเนี่ยสีสันสุรีตัวเนี่ยเปียวหนูแกกูเนี่ยจันนวลจ้าเลยมีเอ็ดจ้าทุ่งสังเจียวยาจันนวลตั้งแต่กูเข้าไปยอมมาจะพัดดาวจ้าเลยทุกเขย พยายามเลยพูดเลยอุเลยดูสุดโลต่างกันเลยช่างยิ่งสู้ว่าเราช้ามูจุยยาเร่ต่างจอบปกูจะเหม็นจะลากเร่จันโอจะทายอะไรจีเต้ก้าวเทมิเปียนลานี่มูสู้จอสุยอะไรต่างจอเลยมาจุยเร่จันโอรู้ว่ามียาวที่มาสักแค่ไม่ช้าเว้ยเนี่ยเปียนตัวใจเนาะขมียาเจ้าเด็ดที่มาเจ้ามาจันโอจะรู้เปล่ารอมูสู้จอสุยาต่างกันมีบทจะช้าไปรอเจ้าก็เลยขมียาเราชิมเราไม่เทมาบุแต่ตะก้าเป้กูเปียนแค่ว่าเส้นสามปีตาวะ ไอ้เนี่ยเราขมยากังงตีอ่ะบ่จ้าบ่แกมาเลยขมยาเพียบเจ้าตัวเลยที่รู้เปล่าขมยาเพียบตัวเราเจ้าก็เลยกูทุ่งสังสีเปล่าหน้าเว้ยกูทุ่งสังลองพับไปงูรู้มียาวเจ้าก็ทุกข์เลยสาเลสาไปเลยเปล่าเจ้ามาปลาลายผิวกังว่าเลยเปลี่ยนลอยเนี่ยเพื่อทางแกมีแมงคนมันตีอยู่จานนี้เว้ยเอเมเปียเอาสบอยเช้าเย็นทับไปกูสั่นได้เลยจ้าจะโดนเล่นเล่นเนี่ยยาวโตดาวโจมัวจะเสียเสียแต่จ้าเนี่ยไอ้เนี่ยเลวเช้ามียาวจะตัวอะไรเด้ เจ้าเทน่าเช่าเนื้อเป็นเนื้อแบบน่าจะมารอโตจะทำมั่งห่อยเสกเอาอาซาเสกชาเนื้อไม่รู้เทน่าแต่ในอริเช่าเนื้อเป็นเอาตาลิกกับปีโอจะพักกูช่างจีไรเดไอ้รบยาจุยยาเหมียนกวนจังรู้ทุบปูตัวละพับเป็นโลโรพับด้วยโลเลยจะน้องไม่แน่สุรมุสุจอสุยาเปียงซีซีเน่เจ้าพี่กายชี้เสียงเก่าเนี่ยบยาโตจะโตจะยาจีเย่สุบิตัวเช่าน่ะโตเสียงพี่เนี่ยบยาชี้เสียงเก่าละ ดูเลยเนี่ยสิ่งพิพิธภัณฑ์ตลบเช่นนี้บ่ตัวตุ่มเปียวตัวตุ่มเรตบ่จ้าแต่ในเจ้าก็เลยลีตาลีน้องเปียงเปียงมีอภิเกียร์เลยกลางงั้นจะน้องเจ้าก็ลีเอาก็เช่นนี้รู้บ่จำเลยจะมาดูกูจงนี้เว้ยจงเส้นจีมีตีตัวลัวรอจีรุ่นลูกมากูมาเข้าผู้แต่ในเจ้าก็เลยลีจะพัดดังจอมมันมาปูเต้เต้ลีก็เกิดด้วยเจ้าเปียวลากีละไอ้ลูกเนี่ยจงเส้นยังอ่ะลุดเอซูมันเว้ยกูทุ่งสนุชีเอ็มยังเทตุโตเนี่ยเปียงมาลานายโนบยา จีจ้าเองเส้นกางทัดตัวเราทายไปอ๋อจีนี่รอเช่นนี้จ้าตัวเราบ่เส้นจิ้วเลยกุ้ยไปไปอ๋อมียาวเนี่ยเปลี่ยนลามิลูกจ้าหูโตตีดูเนี่ยแลนซ่าเปลี่ยวอยู่แต่ในเวสเซงกันโตโตสุดลูกเจ้าก็เลยเลยชาวลุยยาวสุดไปอ๋อโตโตยันเนี่ยชาวยันสังเกตันในใจแต่ในตอนจังหวะนี้แรงเกจิอ๋อแล้วน่าจะโนโตมาขยันตลบเสียด้าจะโนแรงเจนเนี่ยช่างมาอีบ่ะไอ้ชาวเนี่ยมาลุยยาวลงทุ่ยแต่เนี่ย ว่าเขาทำไมจริงๆสักคำเนี่ยแชมป์เปียวลงแต่เด็ดเท่านั้นเว้ยแต่ในแชมป์พี่เมย์สุวิตาวจุลีบอกว่าเสียนะอาสุเรจ้าเนี่ยแต่จ้าแต่จ้าเลยแต่ยอดตัวจะโน้เส้นอะไรแล้วจะอะไรเช่าเนี่ยนี่พี่จะลายแต่จ้ารอเนี่ยเช่าเป็นนักกู้เงินปงไรจ้าไอ้หลัวจะโน้สิจะเล่นแล้วก็พี่ตัวดูอ๋อตัวเองขมยาไปดูรถเท่เลยจุลพี่เอาไปอ๋อเมย์กงเวนอะไรสุรอขมยาไปสับเบี้ยวเสียมาขมยารูพี่เอาไปอ๋อเนี่ยคุยเท่เลยเลย ตัวเล็กเท่ามาเลยตัวส่วนเนี่ยทั้งแต่ละสิ่งเดียวไอ้เราเจ้ากรรมเต็งเอาเลยตัวไล่พันนะ
ဟုတ်လို့သူတက်တာဖြစ်ဖြစ်မတက်တာဖြစ်ဖြစ်ခင်ဗျားတို့ကလည်းခွေးထိန်လို့လိုအပ်နေရမလားလိုက်လို့မမေ့ဘူးပေါ့အေးဗျာလူဝတာတော်တော်ငယ်ရနော်အင်မတန်အပြင်းမြန်တာဒီလိုဆိုတော့ကျွန်တော်သဘောပေါက်သွားပြီကျွန်တော်လမ်းတွေးလိုက်တဲ့လူနှစ်ယောက်ကမဟုတ်ဆိုးကြော်ဆိုနေခွေးထိန်ပေါ့ဒါနဲ့ကျွန်တော်ကလင်းမြန်လိုက်ခွေးထိန်နှစ်ကိုဖမ်းလာပုံကအစကျွန်တော်အခုလိုအမဲရှာထွက်လာတဲ့အစုံ
Timmy Bonzinama allowed the show no, ten sound day Tamma Susan near. Go to Sunday, quitting net to what the Pope Benzio told me ailo. Tonora Limian line a do. Jiguro, a die pello, Mosu Josui, Bianbiobia, Jangyario, Bianle Pote, Charlo, Biobia like day. Dabs and no quitting the addition the yabo. Mosu Josui, Biobo Yazo in this harabo. Doesn't general below lonely. Josie Legole. I quit him by Shabio to carry cold ones in it. Allowed to lay bamla. Donny's our door down in my jarny row, quitting it by tripping to a ludoka. A little rumps in our tenny. Ely, Nazaro quitting it, your miss gone out on your miss and tigarabo. Janone limb and laya, Gigang a damp beer now, the so to meekin like day. Meekin that dinatio, Dane, Mosu Josio down with baby or ye churi. Dane, tell ye out, but songs ain't gaitari. ชาวเนมายีเซ็งนี่จ้ะเรอำมองซปิ้วลาไปဖြစ်တယ်စခန်းနေအောင်ရောက်တယ်ကိုနေဟိုတောင်ကျော်ပေါ်မှာကြည့်လိုက်စမ်းကျွန်တော်ကအမြဲကိုနေမကွာဆောင်ထားတဲ့တနက်နေလမ်းချိန်တော့ဘာလို့ဘာတွေ့လို့လဲတနက်ကျွန်တော်နောက်လင်းမြလိုင်းရောက်တယ်ဟိုတက်ပင်အောင်ချုံနေနောက်မှာလေဖောက်ကောင်းလေမောင်စာပြိုးနေရဲ့ဆိုတော့တဲတဲကိုကမတွေ့အောင်တနက်တေးချောင်းလို့လင်းမြလောင်ပြောပြပြီးရောဆုံးဖြတ်ခံလိုက်တယ်ဟာပြေးပ
ตัวเองคุยทั้งนี้ทั้งนั้นถ้าเพียงคุยทั้งนี้จะก็ไม่ได้มาเปล่าชินเลยที่จะสอดตีชาวีเขาเด้ที่เพียงที่น่าจะไว้มาชินเลยสุราเลยตีชาวีตัวจุ๊บผมไม่บอกตีชาวีแต่ในจันทร์รุ่นนี้เอาสักครั้งก็เปลี่ยนเอาตัวที่เกิดสันเนปตะไปประตูกูมาไม่เปล่าหรอกบ้าบุจีตามีเกี่ยงเลยสาวอดีมเสนีวีจันทร์นี้เลี้ยงยาลาท้องสันได้วิสกี้ต้าเบียร์สกังสมีเปล่าเลยคุยทั้งนี้สาวต้าเบียร์เนี่ย แกไม่เปล่าไหมสุราไม่ยังสกังอะไรไม่ช่วยไม่เสียเปล่ากว่าไม่เปล่าเลยสกังน้าทำไปเนาะแม้จะอาปาเก้าสองพี่เอาเล่ามาเลยสว่าเส้นลามะอาพ่อยังอยู่อาเลวเปล่ามาละสักครั้งเปล่ามาละที่เราเนี่ยดูเรื่องอาเลวอาพ่อยังใช่มาเนี่ยสุรอาพ่อยังสิมีสิกันเลวน่าขยันเลยถ้าจำโมใส่เลยฉันได้ที่เราจะเล่นจะมาแต่เล่นสิอาพ่อเราจีนน่ะเด็กปีที่พี่เด็กลูกด้าสมัยเมื่อ แต่ตีแต่ตันนี่จ้าลุงยูสุรีลุเลี้ยงลุยอะไรเลยอาเลวาตัวเองตัวตาเลยแทนดูสิดูเลยใส่ดูโกดูสุสีนี่จ้าเลยสรุปจ้าวันกูสิมาคุมมาเกะสุบังนี่จ้าแต่ลุสุบังเลยสายลุตาใส่แต่เจี๊ยสีจ้าเลยดูเลยดูรู้สุสีเอาจู่จ่อชาวไล่ลุตาเลยเต็มสิวตายก็เอาหนีไปสิเด็ดเดียวสุบังจงเลยใจใครจ้ามาลุจ้าวปั๊บสิลุเลยสรุปตีเจี๊ยสีจ้ามาสู้ลุบะจ้าวพ่อมาลุลาบุ เช่นสายที่จะมาด้วยบุสินาเร่ที่เราอันนี้มันเดี๋ยวจะรู้เลยเด็กเป็นบ่มาในแต่ไอ้เจ้าผู้เลี้ยงเนี่ยในเจ้าเลนี่จะรู้เลยจริงอะไรไหมในแต่ไอ้เจ้าเลยอันนั้นส่วนสายต่อยาเลยแต่ไหนส่วนอาตามาบ่าวเจ้าเลยเราว่าเราลอยลอยมาเพื่อผู้เลยฮาระตัวลูกอาเดอตายอาตายอาตาจะคู่กับเราเชี่ยมันมาละถ้าเจ้ามุลุตะตะวันเลี้ยงบ่มาสานาเจนเลี้ยงเอาโมโซต้องอยากเลี้ยงจ้าโมโซ จู่เราสิเลยอเมริกาทัวร์เดินส่งยังเตือนเรื่องสนามบ้านเสียยังเนี่ยแต่ตัวมันเปลี่ยนแปลงกูตาส่งเลยชายอยู่หลังคนสิเลยโมโซเรียตั้งมาทารีขี้กวาวีมีดีบัมสุตัวคนสิเลยชูสังตัวเลยยังจะเอาฉันเต็มจะคนสิเลยยังจะที่ยังกังกูแต่อยู่หลังคนสิเลยจันนี่ลงบ้านก็มาไม่ใช่เลยสิ่งที่ดีดีนั่นนี่เป็นสาเลยที่เราจะเปลี่ยนผู้สุพมุตต้องยังทารีอะไรจ้ะ จวนเจนเนสพมุพีพวันลิจันเบบิดาลูกเย่เป็นยังอัตรากูปูโลมาชิคมาชัดเจนคุยสาวจันบ่หลังจากนี้จะคุยต้องกังวิทารีทำมาบ้านสิบวัวจะอธิการนี้จีเวจีบจันโนใส่เข็มเหลวเลยสู้บังเบียวเลวยามาดีเลยจารียาสานเนียขาดจวนเซมจีบุจีโรอพูสเข็มเลียงยิงชันเลยลูกว่ากูต้องตามแต่ตามพิจารณาเลยเราบ้านมาชิโทตามมาชิอพูสเข็มมาเชลูเรีย ตัวเราเส้นเรามาเข้าผู้สมัยเมย์ลูกยาวมามาเข้าเจ้าลูกเราเปลี่ยนอะไรบ่
Loba doda mohari mashi tabu, sani eten a drum milo de lule pioluyare. Loba mire, masabu, doda mire masa, loba neme, doda neme, gong like da. I lo denendabu masa, sa gong gong ne sa yen gong noire zoro, amlu amia pitsin mashi. I lo babe, loba mi melo sa dantin mashi. Sama gong like da, amlu amia mapit, pasantin like da, nya santin like da, demetin mashi. Dariaro, doda mi melo, santin le mashi. A gong like dance will be nipping tore a team at eight. A dance will be your ayama, lay down be your ania mule mashi. A little loba mi melo, eight aram mule mashibu. A tainter eight tainter ta, go sit down when you tie love deal looked at. A little way a dishi tie dure. A little tainter tare soro, do yo ma say, missy ya say de mashi taubo, a port the third, a dashes say she ro ma. Son sante. 这次要说的路片的，那时候呢，俺这次也破内隆隆亮亮，不得那边呢，破也迷人。俺一住在山住的，大吃你那时候是干了实验么啦？不落的地带那么那么的，阿婆，俺这样打呀，你有baby啥吧？这路表的什么没？这路哪有啥baby吧？不他妈的迷人，说了啥不是不？俺那的现在的，是破木易，就做阿大拍波比尔瑞比吧。 ดิโลอตางจีนี่นี่จุยปิ้วเทศาตะเตะบะตวาบาเปียวมาเลอโพยะมีรีเวเลโกโกไนกะเลมะมะม้อจาโลวาอะไรกานี่มาจะพังกั้นตะลาเปนนะม้อซอยโฮกองเปลลาซะมาดีกองเปลลาวาซอตะโลเลมาจับปาเตะม้อซอรีอาอะราอเลมะคันมูอโพมีผิดปะเลซีอโพฉะมะทายซีกองมะเพ็ดไนตะโลโกเจนตะยาวเลมะทีปาไนมูดิรอตรุกั้นตะลาราวรอโพมะติยู อโพติโอเลยบดุมาไม่เปียวจ้าอสาจูบลูซอตะโลผิดต่อราบออโพมีโรลูลาเหมี่ยวลาบิจาวันตะคุเปเมนูอะบาลุตัดมาเลยกว่าบาลุเฉินเลยติโลซอรอโพอะอั้นออยาเรวันเลวันตาราบอตะเกเรนจารออโพอะมีรุเอชวยเอจาวลาบิซวาติเยจาวันตะคุเปโบยาเลติเยมีบาเมคลีรุโตตันยอนเซนโปเรซอรอไคเลมะไคยะไคเลมะไคฉินเตยาปาเรบดุมาเลยไม่เปียวลาบาบูไม่เปียวเยลูบา ถ้าตุกิสาเวลีโลตบอท้าเปียวหนีจ่ายในตุเรดาวตชัวติเยชะชะเนไม่หนีล่ะมีเรียอชวยยอกลาบะเมคลิงเอบิบิคลีโลเวเทนารอมะไคลูราเลปามาบออโพมีโรบามะมะลุฉินจาวอะไรโลญิ้นเปนลายตะตะเมอโพผิดตูมีเรนิวซูเมมงเมอะคูอะรอคันเตเมบอเกมีโรบาลุฉินนาเลมีโรมุซูลุฉินเนหิพะลุลุผิดมาโรดีตาวินก็รอมะปี้นายอูเล มาพิบูทเนี่ยพาลูรองพูเย่มีโรเลยมาพิจารณาเจ้าเนี่ยมีอะไรสิเอ๋พาเลยตัวเนี่ยมากว่าสิเนี่ยตัวเนี่ยมีอยู่เก๊กขัดเดอตาเรียวจำมาสอนสาเรอเอ็มมาเดมาจ้ามาจ้าเลยแต่ที่ปีนี้อะไรตัวตาเปียกเวทตัวเมื่อส่วนยังปูวิสูรมาโมสูรียามีเบียมาตาอันนี้มีอะไรใจเมื่อตัวว่าอยู่ที่เซนดูเรสันนันเนี่ยเอ็มเอเป็นเรื่องไม่ใช่บุตาแต่โมสูรสมัยเมื่อตาสาจูเรตุเรมหอบบุ จะขาดแต่ยังสุดโลอพอกูจะขึ้นผิวทางจินตาศิยาบะอพอเย่ภาพเช่นโลเล่โมโซปิญญาบะมาเมจเป็นเน่โมโซโลโลเป็นเช่นเล่จิโลว่าจะจังปิญญาบะถ้าเช่นเล่อพอเย่โมโซริสิมาปิญญาเต็มเล่เมนูงามเยี่ยมโมโซอัดเต็มไม่จ้าบะจะคุรัชิยาบะสิแกนศิศิโรเช่นปานสิลูซิซันไลเต่มีตรงยาวการอัดอินเทอร์ลองเปียวรับบะตัวตัวทาราโมโซริอาพอกูชิดจ้าวโชติเย่จิโร อภูมีเรียวลุไลเมเจ้าจ้าเมบ่ตะแกรงเล็ดด้วยเจ้าอารมณ์เข้าบุโมโซยพี่พี่หัวบกบี้มาพี่ผู้มาเล่าหน่ายมูแต่พี่พูดในใจมาใช่เลยไอ้ลูกสาวตัวอ้อโกน่ะอภูเลยมาเจ้าจ้าบานาบ่อภูที่โมโซยนิ่งเท่าไรดอกบี้พับเส้นลุเลมีเอมีรู้สึกเอาหน้ามาถามมูมีรู้ว่าพับเส้นลุเลจีกองจุเรียบี้พี่ใครหน้ามาพี่ผู้อภูว่ามีลมพิวตัวร่า อะไรอ่ะพูดขอบิโรพี่บีบีมีโรพี่ใครเนี่ยกังสุดที่ยามเองมีเรื่องสกัดจะพูดยังต้องลดตัวร้าโซ่ช่วยยังเปลี่ยนเลยปลุกขอบิโรมาโรตุ้ยชาทายสิกันอุบัติเหตุตุ้ยบาดายตุ้ยบาดาเพี้ยนลบไปเพี้ยนมาเลยมาพี่ผู้มีโรเย่ถ้าเพี้ยนเลยมีโรอาจารย์เต้นจะเต้นตลอดเลยจะเนี่ยบีบีเลยมีโรมุสลิมคนไปอารมณ์เลยมาพี่ผู้เลยมุสลิมต้องยังชินในตัวเว่ถ้าเจ้ามูมีโรมุสลิมเป็นยามเต้นเอาโซ่ยังเพี้ยนอ่ะพอมาเปลี่ยนแต่ในใ
จะลบเยอะตัวเราเข้าหน้าเป็นสีดวงเลยอารมณ์เราไม่เพี้ยนได้บุโมโซเรสีมาเป็นยามาเต็นเซนอเป็นเมอปอมาเต็นเนจันเลยไม่ใช่อยู่เมียบจะมาเวนเนจันเลยเมียบจะมาเนกวนยาตัวเราสร้างลูรายจันพันชาพุยเปียวสร้างไหนเนี่ยเลยอพูเย่เมียรู้ติดเป็นปอมามันเนจันได้อยู่เมียบจะมาเวนเนจันเลยไม่เพี้ยบุเมียบจะมาเนกวนสิยาสะพูมูรีเย่โมโซเรเวสิยาจันได้ตัวประตูมิโซเชคขาเซนอยู่เย็นเลยไซเปียวเลวจ่ายเชมเอชิเมลี มีรู้อะไรเราเลี้ยวจีนจะมาบ่มาจีนนั่นไหนมูอะไรเชิงเลียตัวรู้อัตราลุ่มละมุมชิวเลยทับเส้นที่รู้เล่าเลยพอพี่จีบ่าวคุยต้องเอาชีวิตมาละพาลมรู้เลยเมนูคุยเรื่องยาเป็นยาเต้นเซนาบ่เลยไปหอบบ้ามเลยพอเย่คุยอยู่ที่เมลูรู้รับบ่อีหอบตาเว่มีรู้เลยคุยที่ในโลกเมียจ้ามาเมียจะมาเนียมาบ่เมียจะมาในโลกเรศนาเปลี่ยนใจในส่วนอภูเลมาด้านเจนอบุอภูโก อ่ะมองมาเพื่อจ้างเสียจริงโลแต่ในคุยทิ้งตัวอย่างมีเพียงประมาณสิ่งเดียวแต่มาไล่เดอะไรก็สารลูกคุยทิ้งตัวอย่างมีเพียงประมาณสิ่งนั้นเลยแล้วจะไม่จ้างวันชูไปรอคุยทิ้งในอดูแต่ตลอดมาตลอดมุ่งสูบปัญญาเลยไม่ใช่เลยใช่ไหมมาจักรลิงก์ก็เลยพูดได้เลยเดียวเนี่ยตัวตัวแต่ตัววารีบอที่เมริโอชอบอยู่ข้างลูเลยไม่เพียงผู้สะพมัวลูกปีมาไม่บุเลยเดียวตัวอ่ะเส้นสายเดียวตากับยาเรศวยตัวพ่อทบิตาเต อะไรอ่ะพ่อมันตีลมเขาบุตรเองแต่แม่ตัวน้องมันตีอ่ะเช่นทุ่มน้ำเชียร์ร่างกันเลยลูกจ้าสีคนน้ำมันยาไหลผู้อ่ะพ่อมีว่าที่อันลุยในกวยบ้านจันเนี่ยตามันลุยในใจมันพิเศษอ่ะไอ้ลูกยิ้มสุนารีสุรบุรุษเลี้ยงมาเลยจ้าสีเลยยาโรมาไม่เข้าผู้และขันจับยาโนเลมเข้าเป็ดแต่ไหนมาเลยอาจารย์ยังเลยยาโรมันมาละแต่แม่อ่ะพ่อปีที่พิเศษร่างกันอ่ะพ่อยังสังเกตเลยมา มีต้องยาวกันเรื่อยๆอารมณ์นักกูได้ไหมมีเรื่องอะไรเชื่อหรือไม่เจ้าเจ้าเราตัวจริงนั่นเองแต่เนี่ยมีต้องยาวกันลุ้นชนะลุ้นในไรจ้าเปล่าเว็บเพียบๆพบชนิดยาสโรเลยแต่ย้อนเส้นเราชีวารีมีเรื่องอะไรตัวลุ้นชนะตัวพิชชนะพิชในยาเรศวยมีเบี้ยมาตัวจุลงาจะไม่พิชในเชื่อรับบ่โมโซต้องยาวกูรอน่าเชื่อลุ้มยาวบ่เลี้ยงการขวัญของโมโซต้องยาวมาไว้สิยา เมียจ้าเล่าได้จะไม่เชื่อสุดหรอตัวอัตราใจมันนั่งเขยมายาเขยับจะเนี่ยโมโซเจ้าดูเมียจะเต็มไหมบ้าอ่ะพบพี่มาทานเต็มบุ๋มไม่เชื่อปุ๊บอ่ะรู้ไหมโมโซเรียนเนี่ยเนี่ยดีรอตัวเสียยังในเวลาละปุ๊บโมโซรู้ไม่เชื่อเนาะโมโซรู้เล่นเนี่ยดูเลยเนี่ยเมียตัวรู้ช่างไหนกันเนี่ยตัวรู้ยาแต่ถ้าเกิดพี่มาทานลูกคุยเนี่ยเราจะไม่จ้างวันจูบอ่ะเปลี่ยนชุดเองอ่ะเปลี่ยนมาในกวนสีจ้าเองอ่ะเปลี่ยนมาบดูมันไม่
ตอนนี้เป็นมาเนจ่ายามาเพื่อมาไอ้เราคุยถึงตึกกันตัวจีสองตอนนี้คุยเนี่ยจูเป็นบ้ามาลงจากอินเตอร์เวนชูบิโอมาเป็นแม่เนี่ยป้องคุบสองพันไล่เดอะไรเนี่ยตัวตึกตึกลูซินตียังกูจุยไล่เดอะไรลูยังเล่าเทมาดูเลยเข้าไปตัวเทมอุจเซงกับบิโอเป็นยังเดมเองมอสูเป็นยังยังไอ้ไอ้ลูตัวเล็กจังเองตัวยังดูเลี้ยวช่างจูเองที่เราจะเนี่ยตัวลูซินมอสูสิยาวลาเรอะไรมอสูว่าตัวมีนานเนี่ยจะอันโต ตัวยาคุยเรื่องอะไรฉันดูเทมิฮาวเน่ด่าตัวยาอามาคุยเรื่องทางเก็บยาได้แต่สิ่งก็ตัวยามาตัวไอ้ลมเล็บเชลัยผู้ใส่ซอบยาตัวอะไรสูรอะไรลูกว่าตัวกูเป็นลูกที่น้องมันดีตัวยาเล่าเทมาเชื่อจุลินเล่าเจ้าแล้วมาอย่างมามีอาจารย์ใส่ตัวเลยมาเพียบผู้คุยเรื่องเช็บไปยาเปลี่ยนเลขให้เนี่ยมีอาจารย์เนี่ยสูรตัวมีเปลี่ยนบ่มาเปลี่ยนจ้าตัวละคุยต้องการว่าตัวน้ามาแต่เวลเล่นเนี่ยต้องสารสิ่งตา ตัวน้าจะเอาลูกเด็กตัวท้อตาเหยียนทัดเดมโนตัวเบียวก็เลยสาธิตจ้าสูบยาเนี่ยคุยเรื่องกูใครเนี่ยถ้าจะมูตัวเลยงาเราดูเดียวกูมาวิจัยไรไปไอ้เราเที่ยงจงลงเนี่ยปีรอคุยต้องการกูมูสูรบีนาร์เรโกลูชงเนี่ยไอ้เราโมสูจอยสุยโมสูจอยสุยอยากเปลี่ยนรอยเนี่ยตัวกูรู้แต่ตมาเย่เราเทนตัวมาเลยสูเร่ดูเลือดตาสูบยาเนี่ยแต่เนี่ยจันรุ่นเนี่ยสูนะ ย่าจะมาบ้านเราสูรคุยเทนี่เปล่าสูนี่จริงตีรอโมสูจอสุยจงเล่าเช้าเช้าเนี่ยบ่อะกูว่าคุยเทนี่เปล่าเปล่าลูกพี่มันอยู่ตีอะคุยเทนี่อะตัวมีอะไรเปล่าลูกเลยเด็ดตัวลูกไปเลยยาเราไม่จีมันน่ะดีพี่เนี่ยบ่ตัวพี่เกเรจะยาเรียกคู่จงลูกตัวอันยันเท่าไหร่แม่สูรเราตีเราเว้นตาตัวเลยดีลูกพี่เรดีนี่จะไหวมาตัวรู้สึกขันสิเอตัวรู้สึกขันเลยเนาะดีลูกจะเช้าทบีจะจำไม่สิว
ตัวเล็กเทมาดูเล็บไปตัวเล็บจังดีไม่สวยน้อยลูกเป็นลูกเป็นมาเลยเบียดตัวมอสโกก็ขึ้นขันเต็นโลแต่เช้าในเนสโซย์ตัวเย่ลูกเทมามาเข้าผู้ลูกเซนเอาไว้เทมามาป้ายอุลาแต่จังตัวขนาดกูมาย่าทายแต่ย่าทวดตัวเรียกกูคุยมาเล่นไปเลยเด็กตัวเซนเอาจ้าแม่น้องนี่รอตัวนี้แหละคุยเทนเลยชาวลาบารีอากูยิบเจ้าเด็กเกี่ยวสาวผู้ว่าสิบปุ่นนี่ละ มอสูยาลูเซนต์เนตมามอสูเนียกว่าโคลาเลยอีนี่อะไรว่างาชิยาเวงาตีเลยโอ้เข้าไปทีนี้ยารอลูเซนต์มอสูเดียวปาลาเจเน่ทุลิกายเนลูเลยตัวรอพูดเดมอบุโนตั้งแต่การมอสูเนียเป็นเจนโรมอสูริบมันเต็งเก่าคุยเทนี่เลยสกาวจาวตัววันตาตัวราเข้าไปตัวลูตัดยาขมิบเชมาแกนี่เนี่ยเมียงานเวนนี่รอเมียนี่เลวอ่ะปามาเกเลยอากูอีซีเซเน่ตามเจนโรเปียนบีรอ ชาวมลาเร่นเอาแต่ในไล่เขลุบโยเร่เก้ามีแต่มาโดนยิงกูเร่ที่สุดที่จะชาวพุทธสารุยามาพลับโยเสียเก้าเน่แต่ในนั้นเดนิโรตุโรยิงกูในยาวกาโตดาวในเทมาพิจารณาเนี่ยมันนั้นสาชาจันสาตามใจปีรอไปเทศสาราโรมาเทมเป็นเนมุสโตงจุยะฮันนี่แหละโฮมาโมโซโตปาเล่ตู้จูเล่เน่เมเจคามลุนาไปเข้ามาเล่ตั้มเมลีพะมาเล่าเนลีตู้ตั้มา โอ้กว่าต้องยาวลงแต่ไรมาเลยอารมณ์ยิ่งกูเรื่อยๆดูแล้วอะไรมาอย่ามาบ่ปีรออภูรุสีมาโมโซเปียนลงไปเลยตัวต้องยาวลงแต่ปีมาดูริเปียนตัวลงเพียมาฉันเนี่ยตัวนี้ยาวกว่าโมโซอยู่อภูรุสีอันนี้จีเลยรู้เลยงาตุนเอาตัวอะไรไปเลยเมียนที่อันนี้สั่งรวยบ้างไหมล่ะรวยรับบ่กว่าตัวงารู้ไล่ชาติชาในจามาส่วนตีชาเลยอภูว่างารู้เปียกใจส่วนไม่เพียมันในชาใครมาเว้ยจะเกลือง้าวดูเรื่อยๆตัววันตามาบ่ ที่เราง้าชุดตั้งไปนักกันลึกจะไม่เลยง้ามาทำยังชี้ยาวไปเขาไปเลยอากูอีตัวอะไรส่วนจะนอนที่ห้องเมย์แต่ในเบ้คุยเทนี่ยาโมโซยิ่งทั้งกูเสียงเบี้ยโมโซยิ่งโมโซยิ่งเจ้าจะมาที่เราตั้งไปไหนจะโมโซยิ่งอายาวันตาพี่เด้ไม่เปล่าเนื้อไม่อยากพูดเสียงเนี่ยไม่อยากชาบุสบิโอโมโซอากูอีเนี่ยเอเดโมโซยิ่งที่ห้องนี้ไล่ชาในใจเขาเดโมโซยิ่ง เจ้าตัวไอ้ไหนเนี่ยเล่นเจ้าตัวอะไรอากูโมโซอยู่ตัวจอเว็บยาเจ้าเปลี่ยนไลน์ไม่เลยพูดเลยรู้ไหมไอ้เราชงตัวไหนเจ้าน้าอยากจอเลี้ยดเปลี่ยนสูตรตัวเล็กเทมาเชียร์ไทยเนี่ยโมโซอยากวางไปกูทุ่งใส่เลยจ้ะฮะไม่โมโซอยากเอเชียงกูอันอ๋อเบียวไทยแลนด์ตัวเลยตัวยาเลยจะละหัวชั่วโลเข้าไปตัวสานี่ยาตัวสาวลุยยาวีแต่เนี่ยโมโซอยากวางไปกูทุ่งเด็ดตัวเดียวก็ไม่สุดเลย ตัวเองส่งนี่เสียมยาวจริงจีนล้อหลายแต่จ้ารอเล่จีรอแต่หน้าไก่เนี่ยมั่วสุดเจียมาเพียบผู้แต่เนี่ยตัวกับยังกันดีเล็กกันเองจีระนี่แหละสิเนี่ยตาวโจ้จีแต่นายแกเป็นแม่นี่แหละก็เปียกตัววันเลยนี่แหละตัวแต่นั้นจีเนี่ยคอเลยนี่แหละก็ไม่เชื่อดีใจเลยแต่หน้าไก่มั่วสุดว่าตัวน่าชอบอยู่มาไล่เดตัวนี่แหละกูไม่ใช่อารมณ์เวเนเชื่อใจอย่างจีระเปลี่ยนทันหลายเช้าปากเวแต่จังตัวเองกูเที่ยงตัวเลย มันน่าเบื่อไม่ส่วนตัวตัวเองก็ทิ้งนั่นตัวเราไม่ปีนไหนเนาะที่เราคุยทิ้งเลยสักการ์สองเนาะทับเช่นเมียคุยทิ้งเลยเจ้ากูจีบอ่ะงั้นว่าเมียหนึ่งโลเท่านะทับเช่นเด็กเก่าเจ้าไม่มีเลยตัวเจ้าเลยจะจับไปพี่ตัวเมียมันตีอ่ะสว่าที่ลุงเบื่อรู้จักกูแต่ไม่พี่อ่ะส่วนมอสูเจ้าสูเล่นอยู่ทุกอย่างเลยเก็บเข้าป่าวีทับเช่นเมียเอากูนี่บ้าละป้ากูนี่ยามาเลยเมียนี่แหละกูไม่ขอวีจะนัวเบื่อรู้คุยทิ้งเจ้ากูอ่ะอ๋อตัว
ပြောလို့ပြောဖြစ်နိုင်မှာတော့ကိုမန်တာကိုရှာကြလေ။သူကဒီနားတဝိုင်မှာရှိရယ်မင်းခေါ်ရင်သူလာမှာပဲ။သူကမင်းလောက်တတိမရှိလောက်ထင်တယ်။ကောင်းပြီလေ။အဲ့အတွက်ခင်ဗျားတို့သူ့ကိုတွေးစီရမယ်။သူနဲ့ဟိုမှာရှိနေရင်ငယ်ရောဒုက္ခမပေးပါနဲ့အဲ့ဒါကိုကတိပေး။ဒီလူသက်မှုတွေအားလုံးအတွက်ကကျွန်တော်တယောက်တည်းခံမှာပါရလား။ဒီလိုပေးယူလို့တော့ကျွန်တော်ကအတေကလူသက်တည်းခံမိဖို့အတေကဆိုတော့ခောင်းကြီ
ဟိုးရှိနာတောင်ကျော်လို့သွားမယ်လေအဲ့ဒီမှာညီလက်ရှိနိုင်တယ်ဘလို့လို့သိရလဲအဲ့ဒီနာမှာတစ်ပင်စီတစ်ပင်ပေါ်မှာကျွန်တော်တို့ဝဝန်တိုက်ကိုတွေ့ခဲ့တယ်ဝင်းကအတိုက်ဟောင်းလားဟုတ်တယ်အဲ့ဒီမှာသူ့အတွက်ညာရင်ညတာလောင်ကျုံမှုရှိနိုင်တယ်ဆိုတော့သူအဲ့ဒီနာမှာပဲရှိဖို့များတယ်ကျွန်တော်တို့သဘောပေါက်သွားပြီဝင်းတိုက်ကတစ်ပင်ပေါ်မှာရှိရယ်ဝင်းတိုက်ကလူတယောက်ဝင်းအိတ
ก็ทุ่งสังกามุสูจ้าสิวสักแค่มันดีแค่สิเลยแต่ในจันโอรุอาตั้งเสียแต่เป็นสิอากูยาวโตแต่เป็นเอามาคุยเทนี่แล้วก็จุ่ยคุยเทนี่แล้วเดี๋ยวกันตีนี่บีตัวก็ลองสอบเปรียบเปรียบตายอย่าพลันเจ้าลูกจะเป็นเสียจริงเหวี่ยงเอาเงินเล่นเนี่ยตีสองเนี่ยเนี่ยดูเลยจันโอเนี่ยเลี้ยงยังไงอะไรเอาจัดตีเลยเพื่อมาพี่อะไรนี่เลยยาปลุกพี่ตาเลยเจ้าเนี่ยแล้วก็ไปดูตาตาเลยที่ลูกตาจะมาเจ้าเปลี่ยนตาไหมอารมณ์มาเปรียบเปรีย
ကောင်းပြီလေမင်းကြီးလက်ကိုတက်တက်တရခံကိုခုဖမ်းပေးမယ်ငါတို့တွေကဘယ်တရခံဖြစ်ဖြစ်အလွတ်ပြုတ်ထုံးစံမရှိဘူးမင်းလက်ကတိတိုင်ငါတို့နဲ့အသာတစီလိုက်ရမယ်နော်ကြောင့်ညီလက်ကိုတက်တက်တရခံမြဲဆိုရင်ကြောက်ကြရစ်တီမယ်တန်းနဲ့လင်းမြလာရပြောလာရဲဆိုတော့ ကောင်းပြီလေကိုလင်းကျွန်တော်ကူညီမယ်တနေ့ကျွန်တော်ကလက်ထဲမှာရှိတဲ့တနက်ကိုဆက်လွယ်တမ်းပြီးနောက်ချောက်တောင်ထိုတမီရောစုပ်ကံပြီးအနားမှာရှိတဲ့ပင်ပေါ်လှမ်းထိုးလိုက်တယ်တွေ့ပြီတဲ့ပင်ပေါ်မှာဝင်ကောင်အတိုက်ကျွန်တော်ကတော့တမီရောက်အောက်ကနေထင်းထင်းရှားရှားတွေ့တယ်တတော်လုံးကတော့တနက်တန်နေစူညံသွားပါလေဝင်ကောင်ကတော့မြေပြင်ပေါ်ကိုအယုတ်ကျိုးပြပြုတ်ကျလာတယ်ခွေးထင်းလေးကလုံးဝအံ
ဒီမှာကြည့်လေဒါနဲ့လင်းမြတ်လာရဝင်ကောင်းရဲ့လက်သေးအစုံနဲ့ဆွဲရိုးဖြဲပြတယ်ဝင်ကောင်းရဲ့လက်သေးအစုံနဲ့သွားရမှာခွေးထိန်ကြီးလေးအသားစားတွေတွေ့ရစွန်းထန်လို့သူတိရအလုံးကကျွန်တော်ကဓမီနဲ့ထိုးပြီးတော့မှကြားလိုက်ပါတော့ရေပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တဲ့ဇလန်လျာရောပြီးဆုံးပါပြီရှင်ကျမတို့ channel ကနေပြီးတော့ပရိသတ်များအတွက်တင်ဆက်ပေးနေရဲ့ဇလန်ကောင်းများကိုအားပေးနေရဲ့ပရိသ